ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށްވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ. އަޅުގަނޑަކީ ފާތިމަތު ހަމްދާ މުޙައްމަދު. މިވަގުތު ހައުސް އޮފް ޑިމޮކްރެޓްސްގަ މި ކުރިއަށްދާ ބައްދަލުވުމަކީ ސިއްހީ ހިދުމަތް ތަރައްގީކުރުމަށް ހުށަހަޅާ ސިޔާސަތު މަސައްކަތު ބައްދަލުވުން. އަޅުގަނޑުމެންނަކީ ތިރިން މައްޗަށް ސިޔާސަތު އެކުލަވާލާ ޕާޓީއެއް. އަޅުގަނޑުމެންގެ ސިޔާސަތުތަކާ ގުޅޭ ހުރިހާ މަސައްކަތެއް ވެސް މިކުރަނީ ވީހާވެސް ގިނަ މެމްބަރުންނާ ވާހަކަ ދައްކާ، ގިނަ ބޭފުޅުންގެ ޚިޔާލާ މަޝްވަރާގެ ދަށުން. އެގޮތުން މިރޭގެ މަސައްކަތު ބައްދަލުވުން ކުރިއަށް ގެންދާނީ އިބްރާހިމް ރިޔާޒް އަދި ޑޮކްޓަރ އިސްހާޤް ޙަބީބް. މި ދެބޭފުޅުންނަކީ ވެސް ޑިމޮކްރެޓްސްގެ އިންޓަރިމް ކައުންސިލުގަ ޚާއްޞަކޮށް ސިއްހީ ދާއިރާގެ ސިޔާސަތު ކަނޑައެޅުމުގެ މަސައްކަތް ކުރައްވާ ދެބޭފުޅުން. މިހާރު މި ބައްދަލުވުން ކުރިއަށް ގެންދިއުމަށް އިބްރާހިމް ރިޔާޒް އަދި ޑޮކްޓަރ އިސްހާޤް ޝަފީޤާ ހަވާލުކޮށްލާނަން. އައްސަލާމު ޢަލައިކުމް. އާދެ، ހުރިހާ ބޭފުޅުން ވެސް ވަޑައިގެން ކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި އިންޓްރޮޑަކްޝަންގަ ތި އިނގިވަޑައިގެންނެވި ފަދައިން މި ބައްދަލުވުމަކީ ޑިމޮކްރެޓްސްގެ ސިޔާސަތުތައް އެކުލަވާލުމުގަ ހުރިހާ ބޭފުޅުންގެ ޚިޔާލުފުޅު ހޯދުމުގެ ގޮތުން އަޅުގަނޑުމެން ބާއްވާ ބައްދަލުވުންތަކެއް. އެގޮތުން އަޅުގަނޑުމެން ރޭގަ ބޭއްވި މުވާޞަލާތީ ކަންތައްތަކާ ބެހޭ ގޮތުން ޚިޔާލު ހޯދުން. އެގޮތުން މިރޭ ސިއްހީ ކަންތައްތަކާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން ޚިޔާލު ހޯދަމުންދާއިރު، އަޅުގަނޑުމެން ވެސް ދުރާލާ ޓެކްނިކަލް ދިރާސާތަކެއް ކުރެވިފަ އެބަހުރި. އަދި އަޅުގަނޑުމެން ޑިމޮކްރެޓްސްގެ ވިސްނުންތަކެއް އެބަހުރި. ކިހިނެއްތޯ މި މެނިފެސްޓޯ އެކުލަވާލާނީ، ކޮން ގޮތަކަށްތޯ ސަރުކާރެއްގެ ސިޔާސަތުތައް ބައްޓަންކުރާނީ. މިގޮތުން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ގޮތުގަ، ޑިމޮކްރެޓްސްއަށް ފާހަގަކުރެވޭ ގޮތުގަ، ދިވެހިރާއްޖޭގެ ސިއްހީ ނިޒާމް މިހާރު އޮތް ވަރަށްވުރެން ހަރުދަނާ ކުރާކަމަށް ވަންޏާ، މި ޖެހެނީ ޕްރައިމަރީ ހެލްތް ކެއާގެ ނިޒާމަށް ބޮޑަށް މިކަން އެދިމާލަށް ބޮޑަށް ގެންދަން. މިހާރު އެކުލަވާލެވިފަ މިއޮތީ ބަލި ވީމަ ބޭސް ފަރުވާއަށް ދާ ނިޒާމެއްގެ ތެރޭގަ. އެހެން އެކަން އޮތުމުން ހަގީގަތުގަ އާސަންދަ އެންސްޕާ ތަންތަނުން މިކުރެވޭ ހޭދަތައް ގިނަ ފަހަރަށް ވެގެންދަނީ ބޭކާރު ހޭދައެއް. ޕްރައިމަރީ ހެލްތް ކެއާގެ ބަދަލުގަ ޕްރައިމަރީ ހެލްތް ކެއާގެ ނިޒާމަކީ ބަލިވުމުގެ ކުރިން އެކަމާ ތައްޔާރުވެ ތިބުން. އޭގެ ތެރޭގަ ސްކޫލްތަކާ، އެންޖީއޯތަކާ އަދި އެޗްޕީއޭ ކަހަލަ ތަންތަން މެދުވެރިކޮށް، އާއްމުންގެ ތެރޭގަ ކާބޯތަކެތީގެ ރައްކާތެރިކަމާ، ދުޅަހެޔޮކަމުގެ އެހެން ހުރިހާ މައުލޫމާތުތަކެއް އަށަގަނެވޭ ގޮތަށް މުޅި ސިއްހީ ނިޒާމް ރޭވިފަ އޮންނަން އެބަޖެހޭ. އެހެންވީމަ ޑިމޮކްރެޓްސުން އާއްމުކޮށް ގެންގުޅޭނީ އެކަހަލަ ސިޔާސަތެއް. ޕްރައިމަރީ ހެލްތް ކެއާގެ ނިޒާމާ، ކިއުރޭޓިވް ހެލްތް ކެއާ އަދި ބަލިވީމަ ބޭސްކުރާ ހޮސްޕިޓަލްތަކުގެ ނިޒާމާ ބޮޑަށް ގުޅުވާލަން. ދެން މިއާ ބެހޭ ގޮތުން ކުރިއަށްދާއިރު ޑޮކްޓަރ ޝަފީގަކީ މި އަމިއްލަފުޅަށް ވެސް މި ދާއިރާގަ ވަރަށް ގިނަ ހިދުމަތްތަކެއް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ކުރައްވަމުން ގެންދަވާ ބޭފުޅެއް. އެހެންކަމުން އެ ޓެކްނިކަލް މައުލޫމާތު ހުންނާނެ. އަދި އޭގެ އިތުރުން މި ހެލްތުގެ ދިރާސާތަކުގަ ވަރަށް ބޮޑަށް ވަރަށް ގިނަ ދުވަހު މަސައްކަތް ކުރައްވާ ވަރަށް ބައިވަރު މައުލޫމާތު ހުރި ބޭފުޅެއް. އެހެންވީމަ އަޅުގަނޑު ހިތުން މިރޭގެ ބައްދަލުވުމުގަ ތިބޭފުޅުންގެ ޚިޔާލުފުޅުތަކާ އެއްކޮށް ވަރަށް ކާމިޔާބު ބައްދަލުވުމަކަށް ވެގެން ދާނެ. މައިގަނޑު ގޮތެއްގަ މިހާތަނަށް އެކުލެވިފަ ހުރި ސިޔާސަތު ތެރޭގަ އަޅުގަނޑު ދަންނަވާލާނަން ބައެއް ޕޮއިންޓްތައް. މިހާރު މިސާލަކަށް އާސަންދާގެ ހިދުމަތް ރޭވިފަ މިއޮތީ އޭގެ ތެރޭގަ ބައެއް ކަންތައްތައް ހިމެނޭ ގޮތަށް ވަށާ ޖެހޭ ނިޒާމެއްގެ ގޮތަކަށެއް ނޫން. އެންސްޕާގެ ވެސް މި ހިދުމަތް ލިބެނީ އެ އެންމެ ބާރުގަދަ މީހާޔަށް ސަރުކާރުގެ ނުފޫޒާއެކު އެ ހިދުމަތް ލިބޭ ގޮތުން. އެހެންވީމަ އާސަންދަ، ޖުމްލަކޮށް އާސަންދަ އެންސްޕާގެ ހިދުމަތް ލިބުމުގަ ވަރަށް ގިނަ ފަރާތްތަކެއް މީގެ ތެރެއިން ބޭރު ކުރެވިފައި. މިސާލަކަށް ރާއްޖޭގަ އޯޓިޒަމްގެ މައްސަލަތައް ވަރަށް ބޮޑެތި. އަދި އެހެނިހެން އެކަހަލަ ހާއްސަ އެހީއަށް ބޭނުންފުޅުވާ ފަރާތްތައް ބައިވަރު އެބަތިބި. އެހެންނަމަވެސް، އާސަންދަ ނުވަތަ އެންސްޕާގެ ނިޒާމުގެ ތެރެއިން އެހެން ބައެއް ކަންތައްތަކަށް އެބަ ސަރުކާރުން އެހީވޭ، އަނެއްބައި ކަންތައްތަކަށް އެހީ އަޅައެއް ނުލާ. އެގޮތުން މިހާރު ވަރަށް ގިނަ ކުދިން އެބަތިބި ހަމަ ވަރަށް ޅަ އުމުރުގެ ކުދިން ވެސް، އޭގެ 13، 14 އަހަރު ވެފަ ތިބި އެކި ފަރާތްތައް ވެސް ބަލި އެނދުގަ ތިބެން އެބަ ޖެހޭ. އާއިލާއިން ބޮޑެތި ހަރަދުތަކެއް ކޮށްކޮށް، އެއަށް ސަލާން ޖަހަން ނުކުންނަން ޖެހި. އެހެންވީމަ މި ޑިމޮކްރެޓްސް ގެންގުޅެނީ އެ ވިސްނުމަކީ މިހާރު އޮތް އާސަންދަ އެންސްޕާގެ ނިޒާމް ކޮމާޝަލް ނިޒާމަކަށް ބަދަލުކޮށް، މިހާރުވެސް ތިބޭފުޅުން ވަޑައިގެން އައިޑީ ކާޑެއް ޑިސްޕެންސަރީގެ ބޭހަށް ބޭސް ލިބޭ ބީދައިން އެމީހަކަށް ވަށާ ޖެހޭ ގޮތަކަށް އެ ޚިދުމަތް ލިބިގެން ދިޔުން. އެހެންވީމަ އެ ކަންތައްތަކަކީ އަޅުގަނޑު އަދި މިހެން ދެންނެވި ވެސް ވަރަށް ޓެކްނިކަލް މަސައްކަތްތަކެއް، ވަރަށް ދިރާސާތަކެއް ހިމެނޭ ކަމެއް. އެހެންވެސް މައިގަނޑު ވިސްނުން އޭގެ ތެރޭގަ އެބަވޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ދެންނެވިދާނެ މި ބޭސް ފަރުވާއަށް ހަގީގީ ގޮތުގަ ސަލާން ޖެހުން ނައްތާލުމަށް ކުރެވޭ މަސައްކަތެކޭ މީ. އާސަންދައަކީ ވަކި ބައެއްގެ އަތްދަށުގަ އޮންނަ އެއްޗެއް ނައްތާލުމަށް ކުރެވޭ މަސައްކަތެކޭ މީ. މިގޮތަށް ބައެއް ބަދަލުތައް ގާނޫނުތަކަށް ގެންނަން ޖެހިދާނެ. ހަމަ އެއާއެކު މިގޮތުން އަޅުގަނޑުމެން ބަލަމުންދާއިރު، މި ކުރެވިފައި އެކި ކަހަލަ ދިރާސާތަކުގެ އަލީގަ ފެނޭ ރާއްޖޭގެ ނަފްސާނީ ދުޅަހެޔޮކަން ވަރަށް ދަށު ދަރަޖައަކަށް ވެއްޓެމުން ދާތަން. ހަމަ ޖިސްމާނީ ގޮތުން ވެސް ކުޑަކުދިން ވެސް ހަމަ ޑޭޓާ ދައްކާ ގޮތުން، އާއްމު ގޮތެއްގަ ޓީނޭޖާސް ފިރިހެން ކުދިންގެ ބަރުދަން މިހާރު އޮތީ 50% ރާއްޖޭގެ ކުދިންގެ ބަރުދަން ހުންނަން ވާވަރަށް ވުރެން ބޮޑެތި ބަރު. އެހެންވީމަ މި ޑޭޓާތަކުން ވަރަށް އެލާމިން ކަންތައްތަކެއް ފެނޭ އަޅުގަނޑުމެންނަށް. ހެލްތް ސިސްޓަމްގެ އެހެން ކަންތައްތައް އަޅުގަނޑުމެން ވިސްނާލާއިރު، ހެލްތް މިނިސްޓްރީ މި އޮންނަނީ ހޮސްޕިޓަލްތައް ހިންގާ ނިޒާމެއް ގޮތަކުން. އެހެން ގޮތުން މިވާގޮތަކީ، ރާއްޖޭގެ މިއޮތް ހުރިހާ ރަށެއް ހުރި ހެލްތް ސެންޓަރތަކާ، ހޮސްޕިޓަލްތަކާ، ޓާޝަރީ ހޮސްޕިޓަލްތައް އެންމެ އެކަށީގެންވާ ގޮތުގަ ހިންގުމަކަށް ހެލްތް މިނިސްޓްރީއަކަށް ނުކުޅެދޭ. އެމަ ސިވިލް ސަރވިސްގެ އެތާ ތިބޭ މަދު މީސްކޮޅާ ނުވަތަ ޓެކްނިކަލް ތިއްބަވާ ބޭފުޅުންގެ މަދުކަމުންނާ އަދި އެހެން ކަންތައްތަކުގެ ސަބަބުން ހޮސްޕިޓަލްތައް ހިންގުމުގެ ކޮލިޓީތައް އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެން އެއްވެސް މީހަކަށް އޭގެ ސުވާލު ކިހިނެއްތޯ އޮތީ ބުނާކަށް ނުޖެހޭ ކަންނޭ ވަރަށް ސާފުކޮށް ފެންނަން އެބައޮތް. އެމަ އަޅުގަނޑުމެން ހުށަހަޅަނީ ހެލްތް މިނިސްޓްރީ ރެގިއުލޭޓަރީ ނިޒާމަކަށް ބަދަލުވުން. ފަހަތަށް ފައިބަންވީ ރާއްޖޭގެ އެމީހުންނަކީ ދިވެހި ރައްޔިތުންނަށް ސިއްހީ ރައްކާތެރިކަން ފޯރު ކޮށްދޭނެކަން ޔަގީން ކުރާ ނިޒާމެއް ކަމުގަ. އެމީހުން ފައިބަންވީ ރެގިއުލޭޓަރީ ބޮޑީއެއް ގޮތުގަ. އެމީހުން ހެލްތް މިނިސްޓްރީގެ ތެރޭގަ ސިއްހީ މަރުކަޒުތަކާ ހޮސްޕިޓަލްތައް ހިންގަން އެކުރާ މަސައްކަތް ދޫކޮށްލަންވީ އެކަމާ ސްޕެޝަލައިޒް ޓެކްނިކަލް މީހުން ހިމެނޭ އެހެން ވުޒާރާއަކަށް. ދެން މި ބަދަލުތައް ހަމަ ގެނެވޭނީ ގާނޫނުގެ ތެރެއިން. އެހެންވީމަ އެގޮތަށް އަޅުގަނޑުމެން އެބަޖެހޭ ބައްޓަން ކުރަން. ރައްޔިތުންނާ ބެހޭ ގޮތުން، ރައްޔިތުންގެ ޝަކުވާތަކާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާނަމަ މިހާރު މި ވާގޮތަކީ އެންމެންގެ ޝަކުވާ އަޅުގަނޑުމެން މިދިޔަ ގާތްގަނޑަކަށް 55 ރަށަށް އިއްޔެއާ ކުރީ ދުވަހު ފެށިގެން ދަތުރުކޮށްފަ މިއައީ. އަޅުގަނޑުމެން އަތުގަ ކުރިން ވެސް ހުރި މައުލޫމާތުތައް ހަމަ ހަބަރު ލިބެނީ. ރަށްރަށުގެ ޝަކުވާއަކީ ހެލްތް ސެންޓަރަށް ދިޔައިމަ ބޭނުންވާ ފަރުވާއެއް ނުލިބޭ. ފަރުވާ ލިބުނަސް ލިބެނީ ދެބައިކުޅަ އެއްބައި. ދެން އެހެން ފަރުވާއަކަށް ދަންޏާ އާސަންދާގެ ވާހަކަ އެބައާދޭ. މިހެން ގޮސް އެ ރައްޔިތު މީހާޔަކަށް ހިތްހަމަޖެހޭ ހިދުމަތެއް ނުލިބޭ. އެބަ އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވެނީ އެ ޑިމޮކްރެޓްސްގެ ސިޔާސަތު ތެރޭގަ ރާއްޖޭގެ ކޮންމެ ކަންކޮޅެއްގެ މީހަކު ހުއްޓަސް ހެލްތް ސެންޓަރަކަށް ހޮސްޕިޓަލަކަށް ވަނުމަށްފަހު އޭނަޔާ ދައުލަތް ހަވާލުވާން ޖެހޭނެ. ލޮލުގެ ކަމެއް ދިމާވިޔަސް އޭނަ ވަނީމަ މިސާލަކަށް އެރަށުން ނުވާކަމަށް ވަންޏާ އެތަނުގެ އިންނަ ޑޮކްޓަރު ބުނަން ޖެހޭނެ އެންމެ ކާރީގަ ޓާޝަރީ ހޮސްޕިޓަލުން ތިމަންނަ މި ހަމަޖައްސާދިނީއޭ އެޕޮއިންޓްމަންޓެއް. ނުވާކަމަށް ވަންޏާ މާލޭ މި ހަމަޖައްސާދިނީއޭ. އަޅުގަނޑު މިހެން މިދަންނަވަނީ ރޭވުމުގަ އަޅުގަނޑުމެންނަށް ޓާޝަރީ ހޮސްޕިޓަލްތައް ސްޕެޝަލައިޒް ކުރަން އެބަ ޖެހޭ. މިސާލަކަށް އެއް ރީޖަނެއްގެ އިންނަ ހޮސްޕިޓަލަކީ ކެންސަރަށް ހާއްސަ ކުރެވިފަ ތަނެކޭ. އަނެއް ރީޖަނަކީ އަނެއް ތަނެކޭ. އެހެން ދިމާވެއްޖެ ހާލަތެއްގަ އެ ހެލްތް ސެންޓަރަކުން އޭނަ ނުކުމެގެން ދާއިރު އޭނައަށް އެޕޮއިންޓްމަންޓެއް ލިބެން ޖެހޭނެ މިވެނި ހަފްތާގަ މިވެނި ދުވަހަކު މީނަ ދެވޭނެ. ފުރާން ދާއިރު އޭނައަށް އެ ފުރާން ދާ އެ އަގު އޭނައަށް ލިބެން ޖެހޭ އާސަންދާގެ ތެރެއިން. އެހެންވީމަ ހެލްތް ސެންޓަރަށް ވަދެފަ ނުކުމެގެން ދާ މީހަކަށް އެރަށުން ސީދާ ސީދާ އެވަގުތަކަށް ޚިދުމަތް ނުލިބުނަސް ދައުލަތުން އޭނަޔާ ހަވާލުވާން އެބަޖެހޭ. އެހެންވީމަ އެ ނިޒާމު ގާއިމުކުރުމަށްޓަކާ އާސަންދާ އެންސްޕާ ގެންނަން ޖެހޭ ބަދަލު އަޅުގަނޑުމެން ގެންނަން ހަމަ އަޅުގަނޑުމެން ހުށަހަޅާނެ. މީގެ އިތުރުން އެންމެ ފުރިހަމަކޮށް ސިއްހީ ޚިދުމަތް ދެންޏާ އަޅުގަނޑު ކުރިން ދެންނެވިހެން ޕްރައިމަރީ ހެލްތް ކެއާގެ ނިޒާމް ތެރެއަށް ވަންނަން ޖެހޭ. ޕްރައިމަރީ ހެލްތް ކެއާއަކީ ކޮބާކަން ޑޮކްޓަރ އިޝާގް ފަހުން ވިދާޅުދެއްވާނެ. އެހެންނަމަވެސް އަޅުގަނޑު މި އާއްމުކޮށް ދިވެހި ރައްޔިތުން އިހުސާސް ކުރާ އިހުސާސް ތިބޭފުޅުންނަށް ދަންނަވާލުމުގެ ގޮތުން ދަންނަވާނަން. އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ، ޑިމޮކްރެޓްސުން ދެކޭ ގޮތުގަ، މީހަކު ކައިވެންޏެއް ކޮށްފި ނަމަ އެހިސާބުން ދައުލަތުން އެ ބަޔަކާ ހަވާލުވާން އެބަޖެހޭ. އެ ދެމަފިރިންނަށް ލިބޭ ދަރިޔަކަށް ބަލިވެ އިނދެއްޖެ ކަމަށް ވަންޏާ އެއީ ދައުލަތުގެ އެސެޓެއް ކަމަށް ދައުލަތުން ދެކެން ޖެހޭ. އެހިސާބުން އަޅުގަނޑުމެން ކުރީގަ ވެކްސިން ކާޑު ގެންގުޅުނުހެން އެ ދެމަފިރިޔަކު މި ކައުންސެލިންއަށް ދާން ޖެހޭ ވަކި ވަގުތުތަކެއް ކަނޑައަޅާ އެއަށް ދާން ޖެހޭނެ މީހުން. މިކަންތައް މިގޮތަށް ކުރުމުން ހަގީގަތުގަ އެ ދެމަފިރިންގެ އެ ދުޅަހެޔޮކަން، އެ ނަފްސާނީ ދުޅަހެޔޮކަން މިއެއްޗިތައް ބެލެމުން ސަރުކާރަށް ދާނެ. މިގޮތުން ދުރާލާ އެމީހުންނަށް ދިމާވެދާނެ ކަމެއް އޮތިއްޔާ ފެންނަން ހުންނާނެ. ހަމަ އެގޮތުން އެ ދަރިފުޅު ބޮޑުވަމުން އަންނައިރު ދަރިފުޅުގެ ބަރުދަން ބެލުމާ، އެ ދަރިފުޅު ވިހެއުމުން އެމީހުން ބަރުދަން ބެލުމާ، އެހެން ބައްޔެއް ހުރިތޯ ބެލުމާ، މިކަހަލަ ކަންތައްތަކީ އާއްމުކޮށް އަޅުގަނޑުމެންނަށް ދިރާސާތަކުން ދައްކާ ގޮތުގަ ޕްރައިމަރީ ހެލްތް ކެއާގެ ނިޒާމުގެ ތެރެއިން ކުރެވެން އޮންނަ ކަންތައް. އެހެންވީމަ އުސޫލެއް ގޮތުން އަޅުގަނޑުމެން އެންމެސް މި އުޅެނީ އާސަންދަ މިތާ އަޅުގަނޑުމެން ގިނަ ފަހަރަށް ރޭގަވެސް ވަރަށް ގިނަ ބޭފުޅުން ވިދާޅުވީ ދައުލަތެއް ހިންގުމުގަ އިޚްލާޞްތެރިވެގެންނޭ މިކަން ވަނީ. ހަމަ ކޮންމެ ބަޔަކުވެސް އައިސް މި އިލެކްޝަނެއް ކާރީމަ މެނިފެސްޓޯއެއް ހުށަހަޅާފަ ވަރަށް ބައިވަރު ވައުދުތަކެއް އެބަވޭ. އެކަމަކު ހަގީގަތުގަ ނިމޭއިރު 5 އަހަރު ނިމޭއިރު އެއްވެސް ކަމެއް ނުވޭ ދެން. އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެން އެ ވާހަކަ ދެއްކުމުގަ ތަންކޮޅެއް ތަފާތު ދަރަޖައެއް ކަންނޭނގެ މިތި. މިސާލަކަށް ރައީސް ނަޝީދު ސަރުކާރުގަ 2008ގަ ސަރުކާރު އައުމަށްފަހު އާސަންދަ ހިދުމަތް ގެނައީ. މިއަދު އައިޑީ ކާޑު ދައްކާފަ ބޭސް އެބަ ލިބޭ. ގާނޫނަކުން އެކަން ލާޒިމް ކުރީމަ. އެހެންވީމަ ޑިމޮކްރެޓްސްގެ މިތިބި ޓީމުގަ މި ކަންތައްތައް ކުރުމުގެ ނިޔަތް އެބައޮތް. އެހެންކަމާއެކު އަޅުގަނޑުމެން ބޭނުންވީ ތިބޭފުޅުންގެ އަރިހަށް ހިޔާލު ފާޅުކުރުން އައުމަށްވެސް. އެހެންވީމަ މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑުމެން ހެލްތް ސިސްޓަމުގަ ގެންގުޅޭނެ މިކަހަލަ ކަންތައްތަކެއް މިހުރީ މިވަގުތު ބެލިފަ. ޓެކްނިކަލް އެހީގަ މިއަށްވުރެން ވަރަށް ގިނަ ކަންތައް އެބަހުރި. އެހެންނަމަވެސް އަޅުގަނޑު މާ ގިނަ ވާހަކަ ނުދައްކާ ތިބޭފުޅުންގެ ހިޔާލުފުޅަށް ހުޅުވާލުމުގެ ކުރިން ޑޮކްޓަރ ޝަފީޤަށް އެއްޗެއް ދެންނެވުމަށް ފުރުސަތު އަރުވާނެ. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ ރިޔާޒް. ވަރަށް އުފާކޮށްފި އަޅުގަނޑަށް މި ޗާންސް ތިބޭފުޅުން ދެއްވެވީތީ. ބަޓް ޕްރައިމަރީ ހެލްތް ކެއާގަ އަޅުގަނޑު ފުރަތަމަ ކުޑަ ޚުލާސާއެއް ދަންނަވާނަން ތިބޭފުޅުންނަށް ފަސޭހަފުޅަށް ވިސްނެވޭ ގޮތަށް. ޕްރައިމަރީ ހެލްތް ކެއާ ރާއްޖެއަކު އަސްލު ނެތް. އެހެންވީމަ ތިބޭފުޅުން ވަރަށް ހިތްހަމަނުޖެހޭ އަދި ވިސްނާގަންނަންވެސް ނޭނގޭނެ ކޮބާބާއޭ މި ޕްރައިމަރީ ހެލްތް ކެއާ. ޕްރައިމަރީ ހެލްތް ކެއާ ތިބޭފުޅުން ފުރަތަމަ ކޮންޓެކްޓް ވާ ޑޮކްޓަރާ ޓީމު. އޭގެ މާނަޔަކީ ކުދިން މާބަނޑުއިރު ކުއްޖާ ބަނޑުތެރެއިން ފަށައިގެން ގޮސް އެންމެ މުސްކުޅި ވަންދެން ރަނގަޅު ސިއްހަތެއްގަ ބަހައްޓަން ބަލަހައްޓާ ސްޕެޝަލިސްޓް ޓީމެއް. މިހެން ދެންނެވީމަ އޭޝިއާ ރީޖަންގަ މިއެއް ނޯވޭ އިނގޭތޯ. ސިންގަޕޫރުގަ އެކަނި އަންފޯޗުނެޓްލީ އޮންނަނީ. އެކަމް ވެސްޓުގަ އޮންނަ ސިސްޓަމެއް މީ. އެހެންމަ ތިބޭފުޅުން އެއްވެސް ކަމެއް ދިމާވެ ފުރަތަމަ ކޮންޓެކްޓް ކުރާނީ އެ ކަމުގެ ސްޕެޝަލިސްޓުންނަކީ ޕްރައިމަރީ ހެލްތް ކެއާ ސްޕެޝަލިސްޓް ޓީމް. ދެން އެވެރިން ބަލާން ތިބޭފުޅުން ދުޅަހެޔޮ ސިއްހަތެއްގަ ބަހައްޓާ. އެއީ އެންމެ ޒަމާނީ އެޑްވާންސް ސިސްޓަމް ތެރޭ. މީގެ ތެރޭގަ ހިމެނޭ ޕްރައިމަރީ ކެއާ ނެޓްވޯކް ސިސްޓަމެއް. އޭގެ މާނަޔަކީ މި ހެންވޭރު ދާއިރާގަ އުޅޭނެ އެ ޕްރައިމަރީ ހެލްތް ކެއާ ހަމަ ކްލިނިކާ އެއްކޮށް ހުންނަ ތަނެއް. ދެން އަނެއް ރަށްރަށުގަ ހުންނާނެ. އެކަމް އިންޓަގްރޭޓް ވާނީ މުޅި ކަންޓްރީ ވައިސް އިންޓަގްރޭޓް ވެގެން. އެހެންމަ އަނެއް މި ޕްރެކްޓިސް ކުރާއިރު ތިބޭފުޅުންނާ މެދު ވިސްނާނެ ބަޔަކު އެބަ ތިބޭ. ޕްރައިމަރީ ހެލްތް ކެއާ އަދި ވަރަށް އިމްޕޯޓަންޓް ދެ ކޮމްޕޯނެންޓް. އެމީހުން ހަމަ އެކަނި ބަލާނީ ތިބޭފުޅުންގެ ސިއްހަތު އެކަންޏެއް ނޫން، ސޯޝަލް ކެއާ ވެސް. ތިބޭފުޅުންގެ ހުންނާނެ އިހުސާސްތަކެއް މާމަ ބަލިވީމަ، ދަރިފުޅު ބަލިވީމަ، ހޮސްޕިޓަލަށް ދާންވީތޯ ނޫންތޯ، މީ ވަރަށް ޓެކްނިކަލް އެއްޗިހި. އެހެންމަ އެ ހުރިހާ ކަމެއް ބަލާދެނީ ޕްރައިމަރީ ހެލްތް ކެއާ ސްޕެޝަލިސްޓު. އެހެންމަ ތިބޭފުޅުން އެކްސެސް ވާނެ ޕްރައިމަރީ ހެލްތް ކެއާ ސްޕެޝަލިސްޓް ޓީމާ ފޯނު، ޑިޖިޓަލް ސިސްޓަމު އަދި ކްލިނިކަށް ވަޑައިގެންވެސް. އެހެންމަ ދުރާލާ މިގޮތަށް ބެލެންޏާ ތިބޭފުޅުންގެ އާއްމު ސިއްހަތު ހުންނާނީ މި ރީޖަންގެ އާއްމު ސިއްހަތު މީހުންނަށް ވުރެ ރަނގަޅަށް. އެއީ ފުރަތަމަ. އެހެންމަ އަޅުމެންނަކީ ޕްރައިމަރީ ހެލްތް ކެއާ ވާނީ ގޭޓްވޭ ސިސްޓަމަކަށް. އެއީ ފުރަތަމަ ކޮންޓެކްޓް. ދެން އަސްލު ވާނީ ދެން ހޮސްޕިޓަލެއް ކީއްކުރާ ތަނެއް؟ އެއީ އަސްލު ސެކަންޑަރީ ކެއާ. އެ ބަލި ވީމަ ދާތަން. އޭގެ މާނަޔަކީ ކޮމިއުނިޓީގަ ބޭސް ނުކުރެވޭ ބަލި ހޮސްޕިޓަލަށް ރިފާ ކުރުން. އެހެންމަ ސްޕެޝަލިސްޓުން، ޕްރައިމަރީ ހެލްތް ކެއާ ސްޕެޝަލިސްޓުން އެބޭފުޅުން ޓްރީޓް ކުރާން ފުރަތަމަ ކޮށްފަ ދެން ރިފާ ކުރަންވީތޯ ނޫންތޯ ކަޓް ޕޮއިންޓަކީ ވަރަށް ޓެކްނިކަލް ކަންތައްތަކެއް. އެހެންމަ ތިބޭފުޅުން ވިސްނަވާކަށް ނުޖެހޭނެ ކޮންތާކަށްތޯ ދާންޖެހޭނީ، ކޮން ހޮސްޕިޓަލަކަށްތޯ، ކާކަށްތޯ، އިންޑިއާ ފުރަންވީތޯ، އެހެންނޫނީ އަނެއް ސިންގަޕޫރަށް ދާންވީތޯ. އޭގެ މާނަޔަކީ ޕްރައިމަރީ ހެލްތް ކެއާ ޓީމް ހުރިހާ ރިސޯސްތައް ހުންނާނެ ފްރޭމްވޯކަށް އަޅާފަ، އެއަށް ކިޔާނީ ޕްރޮޓޮކޯލް އެންޑް ގައިޑްލައިންސް. އަޅުގަނޑު ހީކުރަން މިވަރުން ތިބޭފުޅުންނަށް ވިސްނިފަ އޮންނާނެ. ދެން މިހާރު ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ މުސްކުޅިއަކު ލާހިކެއް ނޫން އެމަޖެންސީއަށް ގޮސް ބޭހެއް ކުރަން އުޅޭ. އެ ފަޤީރަށް ވާނީ ބޮޑު ހިތްނުތަނަވަސް ކަމަކަށް. އެހެން ދާހިތެއް ނުވާނެ ހޮސްޕިޓަލަކަށް. އިނގޭތޯ؟ އެހެންމަ ހޮސްޕިޓަލް އުފެދުމުގެ ހިސްޓްރީއަކީ ވެސް އަސްލު އެއީ ދުނިޔޭގަ ސެކަންޑް ވޯލްޑް ވޯ ފަހު އެމީހުނަށް ބޭސް ކުރަން އުފެދުނު ތަނެއް. އެހެންމަ އަސްލު މަޤްޞަދު ވެސް ތަފާތު. އެކަމު ދެން މި ވީ ގޮތަކީ މިހާރު ހަނގުރާމަ ނުކުރާތީ އެތަންތަން ބޭނުން ކުރަނީ ހެލްތް ކެއާ. އެހެންމަ އަސްލު މަޤްޞަދަކީ އެއެއް ނޫން. މަޤްޞަދަކީ ތިބޭފުޅުން ކޮމިއުނިޓީ ތެރޭގަ ތިބޭފުޅުންގެ ހެލްތް ކެއާއާ ސޯޝަލް ސަރވިސަސް އެންމެ ފުރިހަމަކޮށް ބަލަހައްޓާނެ ޓީމެއް. އެއީ ޕްރައިމަރީ ހެލްތް ކެއާ ޓީމެއް. ދެން އެބޭފުޅުން ބައްލަވާނެ ތިބޭފުޅުންގެ ވެލްބީން. އޭގެ މާނަޔަކީ ވަރަށް ބޭސިކް ކަންތައްތައް ބަލާން. މިސާލަކަށް ކުޑަކުދިން ވިހައިގެން ފުރަތަމަ 6 އަހަރު ސަވޭލަންސްގައި ކުދިން ބަލާން. އޭގެ މާނަޔަކީ ފުރިހަމަ ސިއްހަތެއްގަ ބަހައްޓަން އެ ގްރޭޑް 1އަށް ވަންނަން ވާއިރަށް އެކުދިންގެ ފުލް ބްރޭން ޑިވެލޮޕްމަންޓް ވުން. އޭގެ މާނަޔަކީ ސްކްރީން ކުރާނެ، އޮޓިޒަމް ސްކްރީން ކުރާނެ. އެކުދިންގެ ހަތަރެސްފައި މޫވްމަންޓް، ވިޝަން ސްކްރީން ކުރާނެ، ހިޔަރިން ބަލާނެ. އެހެން އެކުދިން ވާނީ ގްރޭޑް 1އަށް ދާން ވާއިރަށް ސިކުނޑީގެ އެކުދިންގެ ބެސްޓް ކެޕޭސިޓީގަ ތިބުން. އެހެންނޫނީ އެކުދިންގެ ތިބަލާ އެނގިވަޑައިގަންނަވާނެ އެޑިއުކޭޝަނަށް އެކުދިންނަށް ނޭދެވޭ އަސަރު އައިސްދާނެ. އަދި ޗައިލްޑްހުޑް ޓްރާމާއަކީ އުމުރަށްވެސް ބޮޑުވާއިރުވެސް އޭގެން އެފެކްޓް ވާނެ ސިކުނޑިއަށް. އެހެންމަ ވަރަށް ކްރިޓިކަލް ޓައިމެއް. ވަރަށް ކުރުކޮށް ދަންނަވަންޏާ ސިކުނޑީގެ ކުޑަކުދިންގެ އުފެދޭ ބޮޑުބައި 90% މާބަނޑު ތެރޭގަ. އެހެން މަންމަ ދިމާވާ ކަމަކުވެސް އެފެކްޓް ވެދާނެ. ދެން އޮތް 5%އަކީ ދެން އިންނަ 6 އަހަރު 8 އަހަރުގަ ނިމޭ. އެހެން އެ ޓައިމްގަވެސް ވަރަށް ކްރިޓިކަލް އެކުދިން ވަރަށް ރަނގަޅަށް ބެލެހެއްޓުން ޓެކްނިކަލީ. މައިންބަފައިންނަކަށް ނޭނގޭނެތާ. އެ މީހުން ހަމަ ވަރަށް ލޯބިން ބަލާނެ. އެކަމް އެ ބަލާ އެކްސްޕަރޓް ބައެއް ތިބެން އެއީ ޕްރައިމަރީ ހެލްތް ކެއާ ޓީމް. ދެން އެތަނުން ބަލާނެ ލޯ ވެސް، އެތަނުން ހުންނާނެ ފާމަސީ ވެސް، އެތާ ހުންނާނެ ޑެންޓިސްޓް ވެސް. އެހެންމަ ތިބޭފުޅުންގެ ޖެނެރަލް ކެއާ ހުންނާނީ މި ރީޖަންގަ ހެލްތް ކެއާގަ އެންމެ ބެސްޓް. މިސާލަކަށް ސިންގަޕޫރް ލެވަލް. ދެން އަޅުމެން ބަލާނެ ކޮންއިރަކުތޯ މީނި ބޭފުޅަކު ރިފަރ ކުރަންވީ. މިސާލަކަށް އަންހެނުންގެ ހުންނާނެ ޕެނަލް އެ ސްކްރީން ކުރާނެ އަޅުމެން. އެ ސްކްރީން ކޮށްފަ އަނެއް ރިސްކް ފެކްޓަރ ހުންނަ ފެމިލީތަކަށް އެމީހުންނަށް ދުރާލާ އެއްކަލަ ގައިޑްލައިން ތެރެއިން ރިފަރ ކުރަންވީ ޑޮކްޓަރާ، ދާންވީ ތަނާ، އެ ދާ ކޮސްޓާ، އެ ހުރިހާ އެއްޗެއް ބަލާ ޓީމަކީ ޕްރައިމަރީ ހެލްތް ކެއާ ޓީމް. ތިބޭފުޅުންނަށް އަޅުގަނޑު އަހާކަސް ނުޖެހޭނެ މި ސުވާލެއް ކަމަށް ވަރަށް ކުއްލިއަކަށް ހަމަ ޖަވާބު ދެވޭނެ. ހޮސްޕިޓަލުން ކޮށްދޭތޯ އެ ކަންތައް؟ ނުކޮށްދޭ. Because they are not trained. އެ ބޭފުޅުން ކަމެއް ނޫން އެއީކީ. އެއީ އެތަނަކީ ވަކި ސްޕެޝަލިސްޓް ޓްރޭން، ސްޕެޝަލިސްޓް ކަމަކަށް މިސާލަކަށް ހާޓް. އެ ބޭފުޅާ ވަރަށް ބަރާބަރަށް ހާޓް ބައްލަވާނެ. އެކަމް ތިބޭފުޅާގެ އެހެން ގުނަވަން، އެހެން ސިސްޓަމްތަކާ އެއްޗިހި އަދި ތިބޭފުޅާ ދިމާވާ ސޯޝަލް ސަރވިސްއަކާ އެ ބޭފުޅުން އެހާ ބޮޑަކަށް ނުވާ، ބިކޮޒް ދޭ އާ ނޮޓް، އެ ބޭފުޅުން ޓްރޭން ކޮށްފަ ހުންނަ ދާއިރާ ނޫން އެއީ. އެ ބޭފުޅުންގެ ކުރެއް ނޫން އެއީ. އެހެން އަސްލު ޕްރައިމަރީ ހެލްތް ކެއާ ނެތީމަ ވަރަށް ބޮޑު ގޮންޖެހުމެއް އަދި ވަރަށް ހިތްނުތަނަވަސް ކަންތަކެއް އާއްމު ރައްޔިތުންނަށް ދިމާވާނެ. އެހެން ދަންނަވާއިރު ހަމަ މުއްސަނދިންވެސް ދިމާވާނެ. އެމީހުން ވެސް ވިސްނާގަންނަން ޖެހޭ. އެކަމް ތިބޭފުޅުންގެ ޑޮކްޓަރަކާ ޓީމެއް ހުންނަ ނަމަ އެވެރިން ޑައިރެކްޓް ކޮށްދޭ. އަޅުގަނޑު ހީކުރަން މިހާ ހިސާބުން ތިބޭފުޅުންނަށް ޖެނެރަލް އަންޑަސްޓޭންޑިން އެއްވީކަން އިނގޭތޯ؟ އަދި އަޅުގަނޑު ތިބޭފުޅުންނަށް ހުޅުވާލުމުގެ ކުރިން ދަންނަވާލާނަން، ރޭގަ އަޅުގަނޑުމެން ދެއްކި މަސްތުވާތަކެތީގެ ވާހަކަ. އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުގަ މަސްތުވާތަކެތީގެ ހައްލާ ސިއްހީ ނިޒާމާ ފުރިހަމަޔަށް ގުޅުވާލެވިގެން މެނުވީ އެކަށް ހައްލެއް ނާދޭ. އެހެންވީމަ އަޅުގަނޑުމެން މި ދެ ކަންތައް ހަގީގަތުގަ އެއްކޮށް ގެންދަން ޖެހެނީ. އެހެންނަމަވެސް އެ ވަކިވަކިން ދެ ބޮޑު މައްސަލައެއް ވަކިން އަޅުގަނޑު މި ބާއްވަނީ. މިހާ ހިސާބުން އަޅުގަނޑަށް ހީވަނީ ހުޅުވާލަން ދެއްތޯ. ތިބޭފުޅުންގެ ޚިޔާލުފުޅެއް އޮތީ އަޅުގަނޑުމެންނަށް ފޮނުއްވާ ދެއްވާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު ނަމަކީ ޝާހީން އަލީ. މިރޭ އަޅުގަނޑު ވާހަކަ ދައްކާލަނީ ސިއްހީ ހިދުމަތްތަކާ ބެހޭ ކަންތައްތަކަށް. ދެން މިރޭ އަޅުގަނޑު ވާހަކަ ދައްކާލާނެ ފަސް ޕޮއިންޓަކަށް. ފުރަތަމަ ކަމަކީ، ދަ ޑިމޮކްރެޓް ސަރުކާރެއްގަ ސިއްހީ ހިދުމަތްތައް ސިޔާސީ ނުކުރުން. ދެން ދެވަނަ ކަމަކީ، އާސަންދައަށް ވާހަކަ ދައްކާލަން. އާސަންދަ ހިދުމަތްދޭ ހޮސްޕިޓަލްތަކުން މިހާރު ހިލޭ ބޭސް ސިޓީ ބޭސް ދޭ ގޮތަށް ހޮސްޕިޓަލަށް މެމޯ ހަދަން ދިޔައިމަ ވަގުތުން މެމޯ ހެއްދޭ ގޮތް ހެދުން. އެއީ ވެއިޓިން އޭރިއާގަ މަޑު ނުކޮށް. އެއީ އާސަންދައަށް އަޅުގަނޑު ވާހަކަ ދައްކާލަން ބޭނުން. ދެން ތިންވަނަ ކަމަކީ، އެހީ ސަރުކާރުން، ދަ ޑިމޮކްރެޓް ސަރުކާރަކުން އެހީ ހޯދެވުމުގަ ހުރިހާ ރަށްރަށަށް ހަމަހަމަޔަށް އެހީ ހޯއްދެވުން. ދެން ހަތަރުވަނަ ކަމަކީ، މިހާރު ދަ ޑިމޮކްރެޓް ސަރުކާރެއްގަ ރަށްރަށުގަ ސިއްހީ ހިދުމަތްދޭ މަރުކަޒް، ސިއްހީ މަރުކަޒްތަކާ، ހެލްތް ސެންޓަރުތަކާ، ހޮސްޕިޓަލްތައް މިހާރު ދަ ޑިމޮކްރެޓް ސަރުކާރެއްގަ އެ އަޕްގްރޭޑް ކުރަންވީ ކޮން ރަށްރަށެއްގަތޯ ހޮސްޕިޓަލް ގާއިމް ކުރަން ޖެހޭނީ، ނޫނީ ސިއްހީ މަރުކަޒުތައް ގާއިމް ކުރަން ޖެހޭނީ، ނޫނީ ހެލްތް ސެންޓަރުތައް ގާއިމް ކުރަން ޖެހޭނީ. މިހާރު މި ދެންނެވި ތިން ކަންތައް، ތިން ކަމެއް ހޮސްޕިޓަލްތަކުގަ ރަށްރަށުގަ އެބަ ތިބި. މިހާރު އެ އަޕްގްރޭޑް ކުރަންވީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ފުރަތަމަ ތި ވިދާޅުވި ތަންކޮޅެއް މި ޕޮލިޓިސައިޒް ނުކުރުން، އެހެނީ ސިޔާސީ ނުކުރުން ދެއްތޯ؟ ދަންނަންތޯ، އަޅުމެންނަށް އެކަން އެންމެ ފަސޭހައިން ކުރެވޭނީ އަޅުމެންގެ ޕްރައިމަރީ ހެލްތް ކެއާ އެހެން ސިއްހީ ނިޒާމަކީ އަޅުމެންގެ ފަންޑަމެންޓަލް ރައިޓެއް ގޮތަށް ގާނޫނު ހެދުން. އެ އަޅުމެންގެ ސިއްހަތާ ބެހިގެން ނުވާނެ އެއްވެސް މީހަކު. އެ އޮންނަން ޖެހޭނެ އޮންނަ ސިސްޓަމެއްގެ ތެރޭ. ދެން ޕޮލިޓިކަލް ކޮމިޓްމަންޓް އެ ވަރަށް މުހިއްމު އެއްޗެއް އިނގޭތޯ. އޭގެ މާނަޔަކީ ސަރުކާރު ބަދަލުވިޔަސް އެ ސިސްޓަމް އިންނަން ޖެހޭނެ. އެ ސިސްޓަމުންތާ ބަލަހައްޓާނެ ވަކި މީހެއް ނޫން. އެއާ އެއްވެސް ބަޔަކު ކުޅެގެން ނުވާނެ. އެހާ ނާޒުކު އެއްޗެއް އަދި ވަރަށް މުހިއްމު އެއްޗެއް. އެހެންނޫނިއްޔާމު ޕޮލިޓިސައިޒް ކުރާން ކުޅޭނެ. އެހެން ބޭފުޅުން. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް އައްސަލާމް. އަޅުގަނޑަކީ 1994ން ފެށިގެން މި 2023 ވަނަ އަހަރުގެ މިދިޔަ މޭ މަހުގެ 28 ވަނަ ދުވަހާ ހަމަޔަށް ސިއްހީ ދާއިރާގަ މަސައްކަތް ކުރި މީހެއް. ރާއްޖޭގެ އެންމެ ފުރަތަމަ ޕްރައިމަރީ ހެލްތް ކެއާގެ ފްރޭމްވޯކް އަޅުގަނޑުމެން މަސައްކަތް ކުރީ ހެލްތް ވޯކަރެއް ގޮތުން. ޖަމާޢަތް ސިއްހީ އެހީތެރިއެއް ގޮތުން މަސައްކަތް ކުރިން 1994ން ފެށިގެން ގާތްގަނޑަކަށް 12 އަހަރު ދުވަސް ސިއްހީ މަރުކަޒުތައް ހިންގުމުގަ. އޭރުގެ ރާއްޖޭގެ ޕްރައިމަރީ ހެލްތް ކެއާގެ ކަންތައްތައް އޮތީ ވަރަށް ރަނގަޅަށް. ވަރަށް މޮނިޓަރ ކުރެވެމުން ދިޔައީ އަޅުގަނޑުމެން ކުޑަކުދިންގެ ސިއްހަތު، މާބަނޑު މީހުންގެ ސިއްހަތު، މި ހުރިހާ ކަމެއް އަޅުގަނޑުމެންގެ ފެސިލިޓީސް އޭރުގަ ހުރި މިންވަރު ވަރަށް ބޮޑަށް އޮތީ އިމްޕްރޫވް ވެފަ. އޭގެ ނަތީޖާއެއް ކަންނޭނގެ ރާއްޖެއަކީ ވިހާ އުމުރުގަ ނުވަތަ ކުޑަކުދިން މަރުވުމުގެ މި ނިއޯނޭޓަލް ޑެތް ރޭޓް މި ރީޖަންގެ ވެސް އެންމެ ރަނގަޅު އެއް ގައުމު އޭރުގަ. ވެކްސިނޭޝަން ކަވަރޭޖް އޮންނާނީ ވަރަށް ބޮޑުތަން ރަނގަޅު ކޮށްފަ. އަޅުގަނޑުމެން ކުރި މަސައްކަތް އެއީ. ކޮންމެ ތިން މަހުން އެއް މަހު އެ ރަށް އަތޮޅެއްގަ ހުންނަ ހުރިހާ ރަށަކަށް އެންމެ ކުއްޖަކު ހުއްޓަސް އަޅުގަނޑުމެން ދަތުރުކޮށްފަ ވެކްސިން ދީފަ ހުންނާނެ. އެމަ އެހާ ރަނގަޅަށް އޮތް ނިޒާމެއްގަ މިހާރަކަށް އައިސް އެއޮތީ ވަރަށް ބޮޑަށް ބޮއްސުންލާފަ. ޚާއްޞަ ގޮތެއްގަ ފަންނީ މީހުން ބޭރުކޮށްލުން އެއީ މީގަ އެންމެ ބޮޑު ދިމާވި ގޮންޖެހުން. އަޅުގަނޑުމެން ކިޔެވި، ކިޔަވަން ފަންނުން ނުކުމެ އަޅުގަނޑު މަސައްކަތް ހުންނާނީ ޑޮކްޓަރުންނާ ވެސް ނުލާ. ޑޮކްޓަރުން ތިބީ އައީ މާ ފަހުން. އެހެންވީމަ އަޅުގަނޑުމެން އޭރު މަސައްކަތް ކުރި އިރުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ކަންތައް އެނގޭ. އެ ރީޖަންގަ ހުންނަ މައްސަލަތައް އަޅުގަނޑުމެން ހިއްސާ ކުރަން އެނގޭ. ރިޔަލު ދޯނީގަ ކިތަންމެ ގަދަވިޔަސް، ވިއްސާރަވިޔަސް، އެއްރަށުން އަނެއް ރަށަށް މާބަނޑު މީހުން ގޮވައިގެން ދަތުރުކޮށްފަ ހުންނާނެ. ކަނޑުމަތީ ކިތަންމެ ހާދިސާއެއް ދިމާވެފަ ހުންނާނެ. އެހެން ވަރަށް ގިނަ ތަޖުރިބާތަކެއް އަޅުގަނޑަށް ކުރެވިފަ ތިބީ. އަޅުގަނޑު އުމުރުން 54 އަހަރު ތެރޭގަ ގާތްގަނޑަކަށް ބުނަންޏާ ސިއްހީ ދާއިރާގެ މަސައްކަތް ކުރެވުނީ ގިނަ ދުވަހު ސިއްހީ ދާއިރާގެ މަސައްކަތް ކުރެވި. އެހެން ސިއްހީ ދާއިރާ އޭރުގަ އޮތް ގޮތާ މިހާރު މި ސިއްހީ ދާއިރާ ސިޔާސީ މީހުން ލައިގެން، ސިޔާސީ ތަނެއް ދޮރެއް ނުދަންނަ މީހުން ލައިގެން ސަރުކާރަށް މި ޖަހާ ސަކަރާތަކީ އަޅުގަނޑު ވަރަށް ބޮޑަށް ކުށްވެރި ކުރާ ކަމެއް. މި ދާއިރާގަ ތިބި ފަންނީ ބޭފުޅުން، އަޅުގަނޑު ބައެއް ބޭފުޅުންގެ ނަންތައް ދަންނަވާލަން، ތިބޭފުޅުން އެނގިލައްވާނެ. މުޙައްމަދު އިސްމާޢީލް ފުޅު، ޚާއްޞަކޮށް ފުޅު އެކީ އަޅުގަނޑުމެންގެ ވަރަށް އުސްތާޒެއް، އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ދުވަހު އަޅުގަނޑާއެކު މަސައްކަތް ކުރި ބޭފުޅެއް. އެހެން ގޮސް އެބަތިބި ވަރަށް ގިނަ ބޭފުޅުން. އެބޭފުޅުންގެ ބޭނުމެއް ނުހިފޭ. އެބޭފުޅުންނަކީ އެއްވެސް އެއްޗަކަށް ނުވޭ. އެކަމަކު އަޅުގަނޑުމެން ދަންނަ ޑިމޮކްރެޓިކް ސަރުކާރެއްގަ އެ ތަޖުރިބާކާރު ބޭފުޅުންނަކީ ވެސް އެއްޗަކަށް ހަދާގެން އެބޭފުޅުންގެ ހުރި ތައުލީމާ، އެބޭފުޅުންގެ ތަޖުރިބާއަކީ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެން މި ޕްރައިމަރީ ހެލްތް ކެއާ ކުރިއަށް ގެންދިޔުމުގަ އެންމެ މުހިއްމު ބައެއް ކޮށްދޭނެ އެއްޗެއް. އެ ތަޖުރިބާއަކީ އެއްދުވަހަކުން ދެދުވަހަކުން ލިބޭނެ އެއްޗެއް ނޫން. އެހެންވީމަ އަޅުގަނޑު ދަންނަން ޑިމޮކްރެޓިކް ސަރުކާރު، އަޅުގަނޑުމެންގެ މި ސަރުކާރުގަ އަޅުގަނޑު އެދޭ ޚާއްޞަ ގޮތެއްގަ ކުރީ ޒަމާނުގަ އޮތް ގޮތަށް ނޫން، އެއަށްވުރެ މިހާރު ތަޖުރިބާއާ މިހާރުގެ ފެސިލިޓީސް މާ ބޮޑު، މާ ކުރިއަރާ މިއޮތީ. އެހެންވީމަ މުޅި ރާއްޖޭގަ މި ޕްރައިމަރީ ހެލްތް ކެއާ މިއަށްވުރެ ރަނގަޅު ނިޒާމެއްގެ ތެރެއިން އަޅުގަނޑުމެންގެ ތަޖުރިބާކާރު ބޭފުޅުންގެ ލަފަޔާ އިރުޝާދުގެ ތެރެއިން މި ފްރޭމްވޯކް ވަރަށް ރަނގަޅަށް ތިބޭފުޅުން ބައްޓަންކޮށްދެއްވާ، ރައްޔިތުންނަށް އެންމެ ގާތުން ލިބޭ އެއްޗެއް ގޮތުގަ ޕްރައިމަރީ ހެލްތް ކެއާ ހެދުން. ކާކުތޯ ބަލިވާން ބޭނުންވާނީ؟ ބަލިވާން ބޭނުންވާނެ އެކަކުވެސް ނުހުންނާނެ. އަޅުގަނޑުމެން ބަލިވުމުގެ ކުރިން އަޅުގަނޑުމެން ލިބެންޖެހޭ، އަޅުގަނޑުމެން ސަރުކާރުން އަޅުގަނޑުމެން ކޮށްދޭންޖެހޭ ކަންތަކެއް އެބަހުރި. މައުލޫމާތާ އަޅުގަނޑުމެންނަށް ކޮށްދޭންޖެހޭ ހުރިހާ ކަންތަކެއް. މައުލޫމާތެއް ނެތް. އަޅުގަނޑުމެން ކުރީގެ ހެލްތް ސެންޓަރތަކުން ދެމުނާ ފެނިފަ ހުންނާނެ. ފުރަތަމަ އޯޕީޑީ އަންނައިރު ހުންނާނެ ލީފްލެޓްތައް ފެންނަ. އެބޭފުޅުންނަށް އޭއެޗްސީ ޓީމަށް އިނގޭނެ ގިނަ ކަންތައްތައް. ގިނަ މީހުން ނާންނާނެ، މަރުކަޒުތަކަށް ނާންނާނެ، ވަރަށް ބޮޑު ކަމެއް ދިމާވެގެން ނޫނިއްޔާ. މިހާރު ކިހިނެއްތޯ ވަނީ؟ މިހާރު އެންމެ ކުޑަކުޑަ ހުމެއް އަޔަސް ރޯގާ ޖެހުނަސް މަރުކަޒަށް ދުވެފަ ދަނީ. ގޮސް ޑޮކްޓަރު ކައިރި ބުނީމަ އެއަށްވުރެ މާ ބޮޑު ކަމެއް ޖެހެނީ. އިނގިއްޔެއްގަ ރިއްސައިގެން ދިޔާމާ ޖެހިގެން 35 މޭލު ދުރުގަ އޮންނަ ހޮސްޕިޓަލަށް މި ފޮނުވާލަނީ. އިނގިއްޔެއް ސީ އެމްބިއުލެންސް ހަޔާކޮށްފަ 20,000 ރުފިޔާ އެންމެ ކޮޅަކަށް ހަރަދުކޮށްފަ ދެކޮޅަށް ސީ އެމްބިއުލެންސް ފޮނުވާ އިނގިއްޔެއް ރިއްސައިގެން ދިޔާމަ. ކޮޅުނބަށިގަ ރިއްސައިގެން ދިޔާމަ ފޮނުވާނީ. އެއީ ވަރަށް ބޮޑު ވޭސްޓެއް އަޅުގަނޑުމެން ކުރަނީ. އާސަންދަ ވިޔަސް ކޮންމެ އެއްޗެއް ވިޔަސް އެ ވޭސްޓް ކުޑަކުރަން ޖެހޭ. އަޅުގަނޑުމެންގެ ސަރުކާރެއްގަ، ޑިމޮކްރެޓިކް ސަރުކާރެއްގަ މި ހުރިހާ ވޭސްޓްތައް ކުޑަކުރަން އެބަ ޖެހޭ. މާބަނޑު މީހުން މިހާރު ހޮސްޕިޓަލްތަކަށް ގެންދާ މީހުން އަޅުގަނޑުމެން ކުރިން ވިއްސަނީ މަރުކަޒުތަކުގަ. އަޅުގަނޑަކީ 200 ވަރަކަށް މާބަނޑު މީހުންގެ އަނެއްހެން ބުނަންޏާ ވިއްސާ ހުރި މީހެއް އިނގޭތޯ. ކިތަންމެ މީހެއް ވިއްސާ އަޅުގަނޑު މިހިރީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އޭރުގަ އެކަންތައް ކުރެވުނީ އަޅުގަނޑުމެންނަށް ލިބިފަ ހުރި ތަޖުރިބާއާ އަޅުގަނޑުމެން ސަރުކާރު ދީފަ ހުރި އެއްބާރުލުން. އަޅުގަނޑުމެން ސަރުކާރެއްގަ އެކަން ކުރަން ޖެހޭ. އެއީ ވާގޮތެއް ކޮންމެހެން އަޅުގަނޑުމެން ފިރިހެނުންނަށް ވީމަކާ ނޫން. އަޅުގަނޑުމެން ކިޔާފަ އެއްޗެއްގެ ބޭނުން ހިފައިގެން އޭރު ކަންތައް ކޮށްފަ ހުރީ. އެކަމަކު މިހާރުގެ މި އަޅުގަނޑުމެންގެ ސަރުކާރަކަށް އަޅުގަނޑު އެދޭ ކޮން ރަށެއްގެ، ކޮން އަތޮޅެއްގެ، ކޮން ހެލްތް ސެންޓަރެއްގަ މިހާރު މާބަނޑު މީހަކު ވިހެއީ؟ ތިބޭފުޅުން ބައްލަވާ ރެކޯޑަށް. އަޅުގަނޑީ ގައްދޫ އުފަން މީހެއް. ގައްދޫ ހެލްތް ސެންޓަރުގަ 2006ން ފެށިގެން 2019، 2023 ވަނަ ހަމައަށް އެންމެ ބަލި މީހެއް، އެންމެ މާބަނޑު މީހަކު ވިހާފަ ހުރީ. އެހެރީ ކަންތައް ހުރީ. ކިތައް ކިހާ ބޮޑު ހަރަދުތައް ކިހާ ބޮޑު ވޭސްޓްތޯ. ގައިނެކޮލޮޖިސްޓަކު ހުރެމެވެސް ނުކެރޭ އެކަން ކުރާކަށް. އެހެންވީމަ އަޅުގަނޑުމެން މި ސަރުކާރެއްގަ، ޑިމޮކްރެޓް ސަރުކާރެއްގަ އަޅުގަނޑު ދެނީ މި ހުރިހާ ރަށެއްގަ ސިއްހީ ނިޒާމު ކުޑަރަށެއް ބޮޑުރަށެއް ނެތި، މި ނިޒާމު މިއަށްވުރެ ބޮޑަށް ތަރައްގީ ކުރައްވާ، ތިބޭފުޅުންގެ ފަންނީ ލަފަޔާ އެކްސްޕާޓް ލަފާގެ މަތިން މިކަން ކުރިއަށް ގެންދަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ރަނގަޅު ވާހަކައެއް. އަޅުގަނޑު އަޑުއެހިން ތިބޭފުޅުން ގެންގުޅިކަން when there was no doctor for އެއްވެސް. ރަނގަޅެއްނު؟ ދެން ވިސްނަވާ އެހިސާބުން ފަށައިގެން މިހާރު މިޒަމާނުގަ ސްޕެޝަލައިޒް ވެފަ. ތިވިދާޅުވި ހުއްޓާލީމަ މި މައްސަލަ މި ޖެހުނީ. ދެން މިތަނުގަ މި ވީ ގޮތަކީ ހުސް ސެކަންޑަރީ ކެއާ ޑޮކްޓަރުން މި އައީ، ހޮސްޕިޓަލް ބޭސްޑް ޑޮކްޓަރސް. އެބޭފުޅުން އޮންނާނީ ބަލި ޑައިގްނޯސް ކޮށް ޓްރީޓް ކުރަން ރަނގަޅު. އެކަމް ތިވިދާޅުވާހެން އެންމެންގެ ސޯޝަލް ކެއާއެއް ނޯވޭ، ތިވިދާޅުވާ އެންމެން ގާތަށް ދިޔުމެއް ނޯވޭ، މުސްކުޅިން ގާތަށް ދިޔުމެއް ނޯވޭ. އެވެރިން ތިބޭނީ ހަމަ ހޮސްޕިޓަލް އެބޭފުޅުން ޓްރޭން ކޮށްފަ ހުރި ގޮތް އެ. ޓްރޭން ކޮށްފަ ހުރި ގޮތުގައި އެބޭފުޅުން ޕްރެކްޓިސް ކުރާނެ. އެހެންވީމަ، ވިސްނާލައްވާ ތިބޭފުޅުންގެ އެ ސަރވިސް މިހާރު ސްޕެޝަލައިޒް ވެގެން، އެޑްވާންސް ވެގެން ސިސްޓަމެއް އޮވޭ. From when there's no doctor to specialize. އޮންލައިންކޮށް ބޭފުޅަކު ޚިޔާލު ފާޅުކޮށްލަން ބޭނުންވޭ. އެކޮޅަށް ފުރުސަތު ދީފަ ދެން ކުރިއަށް ގެންދާނެ. ބޮބް ޒިމާންގެ ނަމުގައި ބޭފުޅާއަށް މިހާރު ފުރުސަތު އަރުވާނަން. ބޮބް ޒިމާން ކުރިއަށް. ތިބޭފުޅާ ފުރިހަމަ ނަން އަނެއް މިކޮޅަށް ދީ ގެންދަންވީ. އަޅުގަނޑުގެ އަޑު ސާފުކޮށް ލިބޭތޯ؟ ފުރިހަމަ ނަން ވިދާޅުވެ ދެއްވާފަ ކުރިއަށް. އާދެ، އަޅުގަނޑު ކިޔަނީ މަރިޔަމް. ދެން އަޅުގަނޑު ފަށާނަން ފުރަތަމައިނުން އިސްލާހީ މަސައްކަތަށް ޝައުގުވެރިވާ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ދެން އަޅުގަނޑުގެ އަޑު ހަމަ ދުރާ ގާތުން އައްސަވާ އެންމެހާ ބޭފުޅުން ވަރަށް ރަނގަޅަށް އައްސެވުން އެދެން. އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑަކީ ވަކި ޕޮލިޓިކަލް ޕާޓީއަކަށް ނިސްބަތްވާ ބޭފުޅެއް ނޫން، މީހެއް ނޫން. އެހެން ނަމަވެސް ދަ ޑިމޮކްރެޓްސް އަޅުގަނޑު ބޭނުން ކުރަނީ ޕްލެޓްފޯމެއް ގޮތުގަ ވަރަށް ބައިވަރު އެއްޗިހި ވަރަށް ގިނަ ރައްޔިތުންނަށް އެވެއާ ކޮށްދިނުމުގެ ބޭނުމުގަ. އަދި ޑޮކްޓަރ މިތާ އިންނެވުމުގެ ސަބަބުން އަޅުގަނޑަށް އިތުރު ހިތްވަރެއް ލިބިގެންދޭ. އަޅުގަނޑު ޕާސަނަލީ ދަންނަ ޑޮކްޓަރަކަށް ވާތީވެ، މި ހުރިހާ އެއްޗަކީ އަޅުގަނޑު ކުރިންވެސް ހިއްސާކޮށްފަ ހުރި އެއްޗިއްސަށް ވާތީވެ، މިކަމުގެ ކޮންސާން އެކި ޕްލެޓްފޯމްތަކުގަ އަޅުގަނޑު ކުރަމުން ދިޔައިރުވެސް އެންމެ ގާތްކޮށް އަޅާލެއްވި އެއްބޭފުޅާ ވާތީ. މިހާރު އަޅުގަނޑު އަސްލު އަޅުގަނޑަކީ ހާއްސަ އެހީއަށް ބޭނުންވާ ކުއްޖެއްގެ މަންމަ. އަޅުގަނޑު ވަރަށް ގިނަ ފަހަރަށް މި ވާހަކަ ދެއްކިވެއްޖެ ރާއްޖޭގަ މި އިންނަ އެންސްޕާ އާސަންދަގެ ކަންތައްތަކާ ބެހޭ ގޮތުން އަޅުގަނޑަށް ވަރަށް ގިނައިން މި ވާހަކަ ދެކެވެމުން ދަނީ. ދެން އަޅުގަނޑު ހަމަ ކޮންމެ ޕްލެޓްފޯމެއް ވެސް ޔޫސް ކުރާނީ ބަޔަކު ހޭލުންތެރި ކުރުވުމަށް މަސައްކަތްކުރާ ޓޫލެއް ގޮތުގަ. ސިއްހީ ދާއިރާތައް އިސްލާހު ކުރުން މި ކަންތަކުގަ ތިބޭފުޅުންނަށް އެންމެ ފުރަތަމައިނުން އަޅުގަނޑު އަހާލަން ބޭނުން ކިތައް ބޭފުޅުންނަށްތޯ އެނގިވަޑައިގަންނަވަނީ މިކަމުގަ އެތައް ބެލެނިވެރިންނެއް މާޔޫސް ވެފައިވާއިރު، އަދި ރާއްޖޭގަ މި ފެށުން ގޯސްވި ހިސާބު. ވަރަށް ގިނަ ބޭފުޅުން ހަމަ މައުލޫމާތާއެއްކޮށް އެ ދާއިރާތަކުގަ މަސައްކަތް ކުރައްވާފަ ވާތީވެ އެބަ ވިދާޅުވޭ ކުރިން ރަނގަޅޭ. އަޅުގަނޑަކަށް ނޭނގެ ކުރިން ކަމެއް ރަނގަޅީ މިހާރު ކަމެއް ނޫން، ކުރިން ކަމެއް ގޯހީ ނުވަތަ މިހާރު ކަމެއް ގޯހީ. އެހެން ނަމަވެސް، އަޅުގަނޑު މި ވާހަކަ މި ކޮންމެހެން ވެސް އެބަ އެންމެނަށް އަންގާލަން. ރާއްޖޭގަ އެންމެ ފުރަތަމަ އެޅުނު އޯޓިޒަމް އެސޯސިއޭޝަން އޭރުގަ މި އޭރުގަ ވެރިކަމުގަ ހުންނެވި ރައީސް ނަޝީދު ހަމަޖެއްސެވި 2000 ރުފިޔާ ނެގުމަށް ބަޔަކު ހުޅުވި ތަނެއް އެއީ. އެއީ އެތަނަށް ދާ ކޮންމެ ކުއްޖަކަށް ލިބޭ ޑިސެބިލިޓީ އެލަވެންސް ގޮތުގަ ރައީސް ނަޝީދު ހަމަޖެއްސެވި 2000 ރުފިޔާ ވަންނަނީ އެތަނަށް. އެއްވެސް ބަޔަކު އެކަމަކާ ކޮންސާންއެއް ނުވި. އެއީ ފެށުން ގޯސްވި ހިސާބު، ނިޔަތް ގޯސްވި ހިސާބު. އޯޓިޒަމް އެސޯސިއޭޝަންއެއް އެވަގުތު އެތާ މި ރާއްޖެއަކު ނެތް. އެހެން ނަމަވެސް އޭގެ ބައިވަރު ކުދިންތަކެއް ޑައިގްނޯސް ވެގެން އައިރުގަ އެއްވެސް އޮތޯރިޓީއަކުން ނޫނީ އެއްވެސް ސިއްހީ ދާއިރާތަކުން މިކަން މިވަނީ ކިހިނެއްތޯއެއްވެސް ބަލާ ނުލި. އެތައް ޕޭރެންޓުންނެއް އެމްއެމްއާރް ވެކްސިންގެ ވާހަކަ ދެއްކި، ބޭހުން ވީ ކަމެއްގެ ވާހަކަ ދައްކަމުން ދިޔައިރުގަ މިކަން ތަހުގީގު ކުރި އެއްވެސް ފަރާތެއް ނެތް. އެއްބަޔަކު ވަކާލާތު ކުރަމުން ދަނީ ވެކްސިންއަކީ ބަލިތަކުން ސަލާމަތްކޮށްދޭ، އެމީހުން ގަބޫލެއް ނުކުރޭ ބޭހުގެ ސައިޑް އިފެކްޓްސް ހުންނަ ގޮތަށް ހަމަ ވެކްސިންގެ ބައިވަރު ސައިޑް އިފެކްޓްސް ހުންނާނެ ކަމަށް. އަދި އެންމެ ނިއު ޕޭރެންޓުންނަށް އެކަންކަމުން ކަމެއް ކުރިމަތިވީމަ، އެމީހުންނަށް އޭގެ ސަލާމަތްވެވޭނެ ގޮތަށް ނުވަތަ ޑިޓޮކްސް ކުރާނެ ގޮތަށް މިކަހަލަ އެއްވެސް އެއްޗެއް ވެސް ހަމަ އެވެއާނެސް ޕްރޮގްރާމް އެއްވެސް އެއްޗެއް ނެތި. އެގޮތަށް މިކަންތައް ކުރަމުން ގެންދިޔައީ. މިހެން މިކަންތައް ދަމުން ގޮސް އެންމެ ފަހުން މިހާރުގަ މިހުންނެވި އިބްރާހިމް މުހައްމަދު ސޯލިހު ވެރިޔަކަށް ނުކުންނަވާ، ހުރިހާ ކުދިންނަށް ހިލޭ ތެރަޕީ، ހިލޭ ތެރަޕީ މިގޮތަށް ސުރުހީއެއް އަޅާފަ ހިލޭ ތެރަޕީ އާސަންދަ އެންސްޕާ ދަށުން ކަވަރ ކުރާ ކަމަށް ބުނި. ހަމަ އެއްކަލަ އޯޓިޒަމް އެސޯސިއޭޝަންގެ ކޮން ހިދުމަތެއްތޯ އިތުރު ކުރީ، ކޯޗެއްތޯ އެޑްވާންސް ވީ، އެކަމު އެތަނުގެ އަގު އުފުލިއްޖެ 5000ށް. މީ އެއްކަންތައް. ދެން އޭގެ ފަހުން އަނެއްކާ ވަކި ވަކި ފަރުދުން ކްލިނިކްތަކެއް ހުޅުވައިގެން ތެރަޕީގެ އަގު 700، 500 ހަމަ އެންސްޕާ މެދުވެރިކޮށް ނަގަމުން ގޮސް މަހެއްގެ މައްޗަށް ކުއްޖަކަށް ތިން ތެރަޕީއަށް 21,000 ރުފިޔާ ނަގާ ތަންތައް. އަޅުގަނޑުމެންގެ ދަރިންނޭ ޓޫލްއަކީ، އަޅުގަނޑުމެންގެ ދަރިންގެ ނަމުގައި މި ނަގަނީ، އަޅުގަނޑުމެންގެ ދަރިންގެ އައިޑީ ކާޑަށް ހަމަޖެހިފައިވާ ސިއްހީ ފަރުވާގެ ވާހަކައެއް މި ދައްކަނީ. އެކަމް މީޗިސް ވަކި ބަޔަކަށް ފައިދާވަނީ. މިކަމުގެ ވާހަކަ ދައްކަ ތިއްބާ އެލަވަންސް ބޮޑުކުރި. ބޮޑުކުރުމުން ދެން އުފެދޭ ސުވާލަކީ، ރަށްރަށުގަ ތިބި މިފަދަ އާއިލާތަކަށް ތެރަޕީގެ ހިދުމަތް އެ ލިބުނީތޯއޭ؟ އެ ލިބުނީތޯއޭ؟ އަޅުގަނޑު ހަމަ ރައްޔިތެއްގެ ހައިސިއްޔަތުން ސުވާލު ކޮށްލަން ބޭނުން، އެ ލިބުނީތޯއޭ؟ ކޮބާތޯއޭ ކައުންސިލްތައް؟ ކޮބާތޯއޭ ހޮސްޕިޓަލްތަކުން އެސެސްމަންޓެއް އެކަނި ހަދާލެވެން އެބަ ހުރިތޯއޭ؟ އަދި އެ ހެދުމަށްފަހު ތެރަޕީ ދޭން ޖެހޭ ކަމަށް، ނުވަތަ ތެރަޕީ މިކުއްޖާ ލިބެން ޖެހޭ ކަމަށް ޑޮކްޓަރ ބައްލަވާފަ ބުނުއްވުމުން، އެގޮތަށް ތެރަޕީ ދެވެން އެ ތަނެއްގަ އެބަ ހުރިތޯ؟ އެ ހަމަ ފުރައިގެން މާލެއަށް އައިސް، މި ކްލިނިކްތަކުން އެއްކަލަ އާސަންދަ މެދުވެރިކޮށް، އެންސްޕާ މެދުވެރިކޮށް ތެރަޕީތައް ނަގާ އެ ކްލިނިކްތަކަށް ހަމަ ހުރިހާ އެއްޗެއް ވަންނަ ގޮތަށް. މިކަހަލަ ވާހަކަ. ދެން މި އެންސްޕާއިން މި އަގުތަކަށް ބިލް ހަދާ، އެންސްޕާއިން މިހާ ލާރި ނަގަމުން ދާ ވާހަކަ ދައްކާ ކިތަން ޕޭރެންޓުންނެއް އެބަ ތިއްބެވި އިނގޭތޯ؟ ދެން އަޅުގަނޑުގެ ސުވާލަކީ، ކައިރީގެ އެހެން ގައުމުތައް ނުވަތަ ދުރުން ވިޔަސް މިކަމަށް މީހުން ތަމްރީނު ނުކުރައްވަނީ ކީއްވެގެންތޯ؟ މި އަޅުގަނޑުގެ އެންމެ ބޮޑު ކޮންސާން ކީއްވެގެންތޯއޭ؟ މިކަމަށް ގާބިލް ވަރަށް މަދު، ވަރަށް މަދު، ވަރަށް ބޮޑަށް ޑިމާންޑް އޮވޭ. އެކަމަކު މީގެ ސަޕްލައި ކުރެވެނީ ވަރަށް މަދު. އެހެންވީމަ އަގުތައް އުފުލަނީ ކަމަށް ނޫނީ ކުލީގެ އަގު ބޮޑުކަމުން ކްލިނިކްތަކުގަ އެ ހުރިހާ އެއްޗެއް އައިޑީ ކާޑް ބޭނުންކޮށްގެން ހަމަ ދައުލަތުގެ ލާރި ނަގަމުން ދާއިރުގަ ކޮބާތޯއޭ ދެން ތިބި މީހުންގެ އޭގެ ޒިންމާއިން އެކަންތައް ބަލާލާ ޕޭރެންޓުން އެވަރަށް އެވާހަކަ ދައްކަމުން ދާއިރު ކޮބާތޯއޭ ޒިންމާއެއް ތިބޭފުޅުންގެ ސިއްހީ ކަންތައްތައް ރަނގަޅުކުރުމަށް ނުކުންނަވާ ޓީމުން އެންމެ ފަހަރަކުވެސް އެ ސުވާލު އުފެއްދެވިތޯ؟ ތެރަޕީގެ އިހުލާސްތެރިކަން ކެނޑިގެން މިދަނީ އެހީ ހޯދާ ފަރާތަކީ ރަންބިސް އަޅާ ކުކުޅުގެ ގޮތުގަ ހަދައިގެން. ދެން ކޮން ޕްރޮގްރެސްއެއްތޯ ކުއްޖާޔަށް ފެންނާނީ؟ އަޅުގަނޑަށް ޑޮކްޓަރ އިޝްތާގް މިކަން ސާފުކޮށްލަދެއްވަ. ކޮން ޕްރޮގްރެސްއެއްތޯ ފެންނާނީ؟ ފުރަތަމަ އަޅުގަނޑު ކްލިނިކަށް ހުޅުވާއިރު އަޅުގަނޑު 45 މިނެޓުން 700 ރުފިޔާ ވަންނަ ކަމަށް ވަންޏާ އަށްގަޑިއިރު ތެރޭ ކިތަން 700 އަޅުގަނޑަށް ލިބޭނެ؟ އަހަރެއްގެ މައްޗަށް އަޅުގަނޑު ނަގާނަންތޯ 2 ލައްކަ؟ މީ ކިހާ ލާރިއެއް؟ އެއަށްވުރެ ގިނަ ނަގަމުންތޯ ދާނީ؟ ކިތައް ކުދިން އެތަނަށް އަހަރެކޭ މިދަނީ މަހެއްގެ މައްޗަށް. މިހާ ވަރަށް ލާރި ނަގަމުން ދާއިރުގަ މިކަމުގެ ވާހަކަ ކީއްވެގެންތޯއޭ ނުދެއްކެނީ؟ އަސާސީ ހައްގެކޭ، މީ ހިއުމަން ރައިޓެކޭ، ބޭސްފަރުވާއަކީ ބައެއްގެ ބިޒްނަސް ހިންގުމަށް ދޫކޮށްލައިގެންނޭ އަހަރުމެންނަށް މި އަޅުގަނޑުމެން އެންމެނަށް ވެސް މި ތިބެވެނީ ހަމަ އެކަމާ އަޅާ ނުލެވި. އާސަންދައިގެ ބޭނުން އެންމެ ޖެހިގެން ދާ މީހާޔަށް ނުލިބޭ އެ ބައެއްގެ ދުލުން ދައްކަމުން މިކަމާ މަޝްވަރާކޮށް ގޮތެއް ހޯދުން އަސްލު ވަރަށް މުހިއްމު. މޮނިޓަރ ކުރުން ވެސް ވަރަށް މުހިއްމު. އަދި ބޭސް ސިޓީއަށް ސަލާން ޖަހަނީ ސޯޝަލް މީޑިއާގަ އެހީ ހޯދުމަށް ދުވާލަކު އެތައް ޑޮކިއުމެންޓްރީއަކާ ބޭސް ސިޓީތަކަކާ ޕޯސްޓް ކުރަނީ. ދެން އަޅުގަނޑު މީގަ ބުނަން ވަކި ބަޔަކަށް ރަނގަޅުވުމުން އެ ރަނގަޅުވީ ތޯއޭ؟ ބޭސްކުރުން ސަލާންޖެހުން ހުއްޓުމަކަށް ގެންނަން އުފަން ކުރި ނޭޝަނަލް ސޯޝަލް ޕްރޮޓެކްޝަން އޭޖެންސީއަކީ ވަކި ބައެއްގެ ބިޒްނަސްއަށް އެންމެ ބޮޑު އިންވެސްޓަރަކަށް ވެގެން މިކަންތައް މިއޮތީ މިހާރު މިހިސާބަށް އައިސްފަ. ދެން ކިހާ ހިސާބަކުންތޯއޭ އަޅުގަނޑުމެން މިކަމަށް ތެދުވެ އެއްޗެއް ބުނާނީ؟ އަޅުގަނޑު މީކީއެއް މި ޕާޓީއަކަށް ނިސްބަތްވާ މީހެއް ނޫން. އެހެންވިޔަސް އަޅުގަނޑަކީ މިއަދު ހާސިލީއަށް ބޭނުންވާ ކުއްޖެއްގެ މަންމަ. އަޅުގަނޑުގެ އަޑު އައްސަވާ ހުރިހާ ބޭފުޅުން ވެސް އަމިއްލަ ގޮތުން ވެސް މި ހުރިހާ ކަމެއް ރަނގަޅަށް ފާރަވެރިވެ ބަލާ މިކަންތައްތައް އަޑު އުފުލަދިނުން އެއީ އަޅުގަނޑު މިއަދު ވަރަށް ވަރަށް ބޮޑަށް އެދޭ އެދުމެއް. މި ހަމަ އަޅުގަނޑަށް މި ފުރުސަތު ދެއްވީތީ ވަރަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިކަމަށް ހައްލެއް ލިބިގެން ދިއުން މީ އަޅުގަނޑުގެ އެންމެ ބޮޑު ދުޢާ. ވައްސަލާމް ޢަލައިކުމް. އާދެ، ޝުކުރިއްޔާ މަރިޔަމް. މަރިޔަމްގެ ވާހަކަ އެބަ ދަންނަވަން. އަޅުގަނޑު އެއްޗެއް ދަންނަވާ، މަރިޔަމް އެ ވިދާޅުވީ އަސްލު އަޅުގަނޑުމެންގެ ދިރާސާތަކުން ވެސް އަދި ވަރަށް ގިނަ ބޭފުޅުންގެ ވަރަށް ބައިވަރު ޝަކުވާތަކާއެކު ހަގީގަތެއް އިނގޭތޯ. އެހެންވެ އަޅުގަނޑުމެންގެ ސިޔާސަތު އަޅުގަނޑު އިންޓްރޮޑަކްޝަންގަ ވެސް ދެންނެވިން، އަޅުގަނޑުމެން ދެކެނީ ހެލްތު މިނިސްޓްރީ އޮންނަން ޖެހެނީ ރެގިއުލޭޓަރީ ބޮޑީއެއް ގޮތުގައި. ހެލްތު މިނިސްޓްރީ އޮންނަން ޖެހެނީ މި ކަންތައްތައް ހަމަމަގަށް އަޅުވާފަ ރައްޔިތުންނަށް ސިއްހީ ނިޒާމް ކަށަވަރު ކޮށްދޭ ބައެއް ގޮތުގައި. އެހެންވީމަ އެވެސް އަޅުގަނޑުމެން ގެންގުޅެނީ ސިޔާސަތެއް، އަޅުގަނޑުމެންނަށް ނޯޓް ކުރެވިފަ ޕޮއިންޓެއް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މަރިޔަމް. މަރިޔަމް އެ ދެއްކެވި އިހްސާސްތަކަށް ވަރަށް ބޮޑަށް ސަޕޯޓް ކުރަން. ސަބަބަކީ މަރިޔަމް އެ ދެއްކެވީ އަސްލު ސޯޝަލް ސަރވިސަސްގެ މުހިއްމުކަން އިނގޭތޯ. މަންމަ ބައްޕަ އެ އިހްސާސްތައް ބެލެހެއްޓުމަކީ ސޯޝަލް ސަރވިސް. އެއީ ހަމަ މި ހެލްތު އޭނަ ދޭ ތެރަޕީއާ އެއްކޮށް ހިނގަން ޖެހޭ ކަންތައް. ބަޖެޓް ބެލެހެއްޓުން، ކޮންކަމެއްތޯ، ކޮންތާކަށްތޯ ރިފާ ކުރަންވީ، ކިހާވަރެއްތޯ ހަރަދުވާނީ. އެހެންމަ ނެޝަނަލް ކަމެއް ގޮތަށް ނެޝަނަލް ބަޖެޓް ހުންނަން ޖެހޭނެ. އެވެރިން އެހެން ނޫނީކާ މީ ވަރަށް ޓެކްނިކަލް ކަމެއް އިނގޭތޯ އޮޓިސްޓިކް ކުއްޖަކު ބެލުމަކީ. އެހެން ނޫނަސް ހުރޭ އެޕިލެޕްސީ ޖެހޭ ކުދިން، ސިކުނޑި އުނި ކުދިން. އެމީހުންނަށް ހުންނާނެ އެހެން އެޕްރޯޗެއް. އާންމު މީހުންނަށް އެޕްރޯޗް ހުންނަ ގޮތަކަށް ނޫން. އެވެރިން ނުތިބެވޭނެ ކިއުއަކު ވެސް. އެ ކުދިންނަކަށް ނުތިބެވޭނެ އާންމު ރައްޔިތުން ތިބޭހެން ހޮސްޕިޓަލަށް ގޮސް ކޮންއިރަކުތޯ ނަންބަރު ޖެހޭނީ. އެ ވަރަށް ވިޔާނުދާ ކަމެއް އެގޮތަށް ލިސްޓް، އެގޮތަށް ކިއުގަ ބެހެއްޓުމެއް. އެހެން ދަންނަން މިއުޅެނީ އެހާ ބޮޑަށް އެޑްވާންސް ވެއްޖެ މި ސިސްޓަމް. އެ ބަލާފަ އެއަށް ހުންނަންޖެހޭނެ ބަޖެޓް ހުރައެޅިފަ. މައިންބަފައިންގެ އެހާ ހިތްދަތި އަނެއް އިހުސާސްތަކާ ހިސާބަށް ދެވުމަކީ އެ އަޅުމެން ދައުލަތުގެ ހަމަ އިހުމާލެއް. ހަލޯ. މި އަޅުމެން ގަބޫލު ކުރާ ކަމެއް ނޫން އިނގޭތޯ. ވަރަށް ކުރީގަ އަޅުގަނޑު ކިޔަވަން އުޅުނު އިރު އިނގިރޭސިވިލާތުގެ އެއީ އޮޓިޒަމާ އެމްއެމްއާރް ވެކްސިންއާ އެސޯސިއޭޝަން ކޮށްފަ ހުރި. ދެން އެވެސް ހަމަ އިނގިރޭސިވިލާތު ޑޮކްޓަރެއް ކަމަށް އޭރު އޭނަ ހުރީ ކެނެޑާގަ. ދެން އަޅުމެން ހަމަ ކިޔަމުން ދިޔައިރު އެންމެ ރިސާޗް ބެލިއިރު 3 އަހަރު ތެރޭގަ ބަލަނީ އޭކުން އެވިޑެންސެއް ނުފެނޭ އެމްއެމްއާރް ވެކްސިންއަކުން އޮޓިޒަމް ވާކަމަށް. އެހެންވީމަ، އެ އަޅުގަނޑަށް ވަރަށް ސާފު އެއްޗެއް. އޭގެ ދަންނަން މިއުޅެނީ، އެ އަޅުގަނޑު ކިޔަވާފަ، އޭގެ އިމްތިހާނުގަސް ބައިވެރިވިން. އެހެންވެ، ރޯޔަލް ކޮލެޖް އޮފް ޕީޑިއެޓްރިކްސް އެ ދުނިޔޭގެ ވަން އޮފް ދަ ބެސްޓް ކުޑަކުދިންގެ ކޮލެޖް. އެ އަޅުގަނޑު އެގްޒާމް ވެސް ހެދިން. އޭގެ އަޅުމެން ހަމަ އެގްޒާމް ހަދާއިރު އަޅުމެން ބުނަން އެ އެމްއެމްއާރަކުން އެ ދިމައެއް ނުވޭ. އެހެންމަ އެ އަޅުން މި ދަންނަވާ އެ ކޮންޓްރޮވަސީ ނެރުން ޑޮކްޓަރާ މެދު ފިޔަވަޅު ވެސް އަޅާފަ ވަނީ. އެ ވަރަށް ނޭދެވޭ ކަންތައްތައް ހިނގާ މުޅި ދުނިޔެ ހަމައެކަނި އިނގިރޭސިވިލާތަކަށް ނޫން. އެގޮތަށް ހަމަ ވަރަށް ގިނަ މީހުން އެގޮތަށް ދައްކާ ވާހަކަ. އެހެންމަ އަޅުގަނޑު ވަރަށް ރަނގަޅަށް ކިޔާ، އަދި އަޅުގަނޑު ވަރަށް ހާއްސަކޮށް އިންޓްރެސްޓް އޮވޭ ކުޑަކުދިންނާ މުސްކުޅިންގެ ހެލްތް ކެއާ. އިނގޭތޯ؟ I have special interest in that. އިނގޭތޯ؟ އެހެން ބަލާއިރު އަޅުގަނޑު އިތުރަށް ވެސް ކިޔަވަން. އިނގޭތޯ؟ ކިޔަވާ ވަރަށް ބޮޑަށް ވެސް ބޮޑަށް ކިޔަވާފަ އަދި އޭގެ ބޮޑަށް ޕްރެކްޓިސް ވެސް ކުރަން. މުސްކުޅިންނާ ކުޑަކުދިންގެ ދާއިރާ. ބަލާއިރު މުސްކުޅިންނަށް ވެސް އަޅުގަނޑު ވެކްސިން ޖަހަމޭ. ފްލޫ އެޕިޑެމިކް އަންނައިރު ނިއުމޯނިއާ ވެކްސިން ޖަހާ. އެމީހުން ލަންގްސް މައްސަލަ ހުންނަ މީހުން، އެގޮތަށް ހާޓް ޑިސޯޑަރ މީހުންނަށް ވެކްސިން ޖަހަން އަޅުމެން. އެ މީހުންނަކަސް ހަމަ އެހެން ދިމާވެފާނެ އިނގޭތޯ. އެހެން އެއްވެސް ބޭފުޅެއް އެއްޗެއް ވިދާޅުވަން؟ އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ ޝިޒްނާ. އަޑު އިވޭތަ؟ ޔާ، މި އަޅުގަނޑުގެ އެބަހުރި ވަރަށް ބައިވަރު ކޮންސާންސް. Just like Mariam said، އަޅުގަނޑު ވެސް ހަމަ މި ޕްލެޓްފޯމް މި ބޭނުން ކުރަނީ ހަމަ ޓޫލެއް ގޮތުގަ އަޅުގަނޑުގެ ހުރި ވަރަށް ބައިވަރު ކޮންސާންސް ހިއްސާ ކުރަން. ސޯ، ދެން މިހާރު މި ޕާޓީގަ ސިޔާސަތު އެކުލަވާލަމުން ދާތީވެ، I'm hoping މި ކަންތައްތަކަށް ބައްލަވާ ތި ބޭފުޅުން ޓެކްނިކަލީ އެކަންކަން އޮތް ހައްލެއް ވެއްޖެޔާމު ހޯދައިގެން ތި ބޭފުޅުންގެ ސިޔާސަތު އެކުލަވާލާނެ ކަމަށް. ފުރަތަމަ ފާހަގަކޮށްލަން ބޭނުމީ އަސްލުގަ މެޑިކަލް ނެގްލިޖެންސް. ރާއްޖޭގަ މެޑިކަލް ނެގްލިޖެންސަށް އެޑްރެސް ނުކުރެވޭތީވެ. އައިޖީއެމްއެޗް ވިޔަސް، އެހެން އެއްވެސް ތަނެއްގަ ވިޔަސް، ސިއްހީ ދާއިރާގެ ބޭފުޅެއްގެ އަތުން ފަރުވާކުޑަ ކަމުން ނޫނިޔާމު އެހެން ގޮތަކުން ވިޔަސް، އާއްމު ރައްޔިތަކަށް ފަރުދަކަށް ލިބޭ އެއްވެސް ގެއްލުމަކަށް އެހެން އެއްވެސް ބޭފުޅަކު ޒިންމާ ނަންގަވަން ނުޖެހޭތީވެ. ހޮސްޕިޓަލަކުން ވިޔަސް ކްލިނިކަކުން ވިޔަސް. ކިތައް ބޭފުޅުންތޯ، ކިތައް ކަންތައް ކިތައް ގޮތަށް ވެގެންތޯ ދިޔައީ. މިހިރަ އައިޖީއެމްއެޗް މީ މާލޭގަ ރާއްޖޭގަ ހުރި އެންމެ ބޮޑު ހޮސްޕިޓަލް. ކިތައް ކަންތައް ވެފަ އެބަހުރިތޯ؟ އަޅުގަނޑު ޕާސަނަލީ ވެސް އެކްސްޕީރިއެންސް ކޮށްފަ އެބަހުރި، އަޅުގަނޑުގެ އާއިލާގެ ކުދިންނަށް ވެސް ހަމަ ކަންކަން ހިނގާދިޔަ. ހަމަ މި ސަރުކާރު އައިފަހުން އަދި ވަރަށް އުއްމީދު ކުރޭ އަޅުގަނޑުމެން އެންމެން ނަގާ އަޑު އުފުލައިގެން ގެނައި ސަރުކާރު ވީމަ ހަމަ އެކަންކަން ހިފައިގެން ގޮސް ޕާސަނަލީ ވާހަކަ ދެއްކިން. ހަމަ އެއްކަންފަތުން ވަދެގެން ގޮސް އަނެއްކަންފަތުން ނުކުމެގެން ގޮސް އެކަން ވެގެން ނިމިގެން ދިޔައީ. އެހެންމަ އެ ޕޭރެންޓްސް ހަމަ މި އެ ބަނޑުގަ އޮތް ދަރިއެއް މަރުވެ، މިއަދަށްވެސް ހަމަ ހިތާމަކޮށްކޮށް އެތިބީ. އެކަމު އެކަންކަމަށް އެޑްރެސް ކުރި ބަޔަކުވެސް ނެތް. އެ ނޫސްތަކުގަ ޖަހާ ހަމަ ވަރަށް ބައިވަރު އިޝޫތަކެއް ރޭޒްވި އޭރުގަ. އެހެންވީމަ އަޅުގަނޑު ބޭނުން ހަމަ މިހިރަ ކަހަލަ ކަންކަމަށް ޖަވާބުދާރީ ވާނެ ގޮތެއް، އެބޭފުޅުން އާންސަރަބަލް ވާނެ ގޮތެއް ބާއްވަން. ދެން އަޅުގަނޑުގެ ވެސް ހަމަ މެއިން ކޮންސާނަކީ ހަމަ ޕާސަން ވިތް ޑިސެބިލިޓީސް. އަޅުގަނޑަކީ ވެސް ހަމަ އޯޓިޒަމް ކުއްޖެއްގެ މަންމައެއް. އެހެންވީމަ އޭގެ އެބަހުރި ހަމަ ވަރަށް ބައިވަރު އިޝޫސް. ދެން މާ ދިގުކޮށްފިއްޔާމު އަދި ތިބޭފުޅުންނަށް ފަހަރެއްގަ މީތި މާ އިންޓްރެސްޓިން ނުވެދާނެ. އެކަމަކު އަޅުގަނޑުގެ ވަރަށް ބައިވަރު ކޮންސާންސް އެބަހުރި މީގަ. So excuse me, please bear with me. އަޅުގަނޑު ހިއްސާކޮށްލާނަން. އިނގޭތޯ؟ މި މަރިޔަމް އެ ދެއްކި ވާހަކަތައް ފަހަރެއްގަ ތަކުރާރުވެސް ދާނެ، ބަޓް އަޅުގަނޑު ޕޮއިންޓްސް ލިޔެގެން އައިމަ ހަމަ އިން ތަރުތީބުން ކިޔާލާނަން. އިނގޭތޯ؟ މި އަނެއް ތެރަޕީތައް މި ދޭ، މި ފުރަތަމަ ކަމަކީ ހަމަ އެ ކުދިން އެކްސްޕްލޮއިޓް ކުރާ ވާހަކަ، ތަންތަނުން ހަމަ ރެވެނިއު ޖެނެރޭޓް ކުރަން އެ ކުދިންގެ މި ޑިސެބިލިޓީސް ހަމަ އެކްސްޕްލޮއިޓް ކުރަނީ. އެ ދެންނެވިހެން ހަމަ އަޅުގަނޑުމެން ހުންނާނެ މި މިސާލަކަށް ދި އެންސްޕާ ތުރޫކޮށް މި އޮންނަނީ އަނެއް ކުރީގަ ވެއްޖާ ކޯޓޭޝަނެއް ލައިގެން ދެން ޕޭރެންޓު ގޮސްގެން އެ ބުނާ މި އަދަދެއް ކޮންފާމް ވީމަ ގޮސްގެން އެ ތަނަކުން މި ދެނީ ތެރަޕީ. 23 ހާހުން، 25 ހާހުން މަހަކު އަޅުގަނޑު ގެންދިޔާނެ. އެއް މަހަށް 23 ހާސް ހަމަ ބަލްކުކޮށް ޖަމާކޮށްލަދޭން ހަމަ އޯކޭވޭ އެންސްޕާއިން ވެސް. ދެން އޯކޭ، އަޅުގަނޑުމެން ވެސް ގެންދާނެ އެ ކުއްޖާއަށް ލުޔެއް ލިބޭނެ ކަމުގެ އުއްމީދުގަ. ދެން އަޅުގަނޑު މި ކަންކަން ބަލާ ހޯދާ މީހެއް ވީމަ އަޅުގަނޑު މިދި އެއްމަސް މިދި ބެލީ އޭގެން އެއްވެސް އިފެކްޓެއް އާދޭތޯ، އޭތި އިފެކްޓިވްތޯ، އެކަން ކުރަނީ ރަނގަޅަށްތޯ، ވަރަށް ހޯދާ ބެލި. ގެންގޮސް ހަމަ ކުއްޖާ ހަވާލުކޮށްލަނީ ވައްދަނީ. ތަނަށް ބަލްކުކޮށް ގެނެސް އަޅާލާފަ މި ތިބެނީ ތަންތަނުން. އަޅުގަނޑަކަށް ނޭނގެ ކިހިނެއް ކިޔާލާނީ ކޮން ގޮތަކަށް އައިސް ތިބޭ ބައެއް ކަމެއް. މިތާ ކާރި ގައުމުތަކުން ވަރަށް ބައިވަރު ތެރަޕިސްޓުން ގެނެސް އަޅާލާފަ ތިބޭ އެތަންތާގަ. ދެން ހަމަ ކުއްޖާ ހަވާލުވެފަ ވައްދާފަ އެއްކަލަ ބެލް ޖެހުނީމަ ނެރޭހެން ނެރެނީ. ދެން ޕޭރެންޓަކާ ވާހަކަ ދައްކާލުމެއް ނޯވޭ، މިކުދިންގެ މައުލޫމާތު ހިއްސާކޮށްލުމެއް ނޯވޭ. އަޅުގަނޑަށް އިނގިފަ އޮންނަ ގޮތުން ވެއްޖާ އޯޓިޒަމް ވިޔަސް މިކަހަލަ ކުއްޖެއްގެ ތެރަޕީ ޕްލޭނަކީ ތެރަޕިސްޓާ، ކުއްޖާގެ ސައިކޭޓްރިސްޓާ، ޕޭރެންޓާ، އެކުއްޖާގެ ޓީޗަރާ، އަދި ދެންވެސް ހުންނަ ޝެޑޯ ޓީޗަރ ވެއްޖާ އެބޭފުޅަކާ މި އެންމެންގެ އެކުލަވާލެވިގެންވާ ޓީމް ވަރކެއް. އެކުއްޖާގެ އެކަންކަމަށް ވަރކް ކުރާނީ އެގޮތަށް. ދެން ތެރަޕީ ޕްލޭނެއް އެކުލަވާ ނުލެވި ގޯލެއް ކަނޑަ ނޭޅި މިތަންތަނުގަ މިހެން ވަރކް ކޮށްގެން މިހާ ބައިވަރު ބޮޑެތި އަދަދުތަކުން ފައިސާ ނަގާއިރު އަޅުގަނޑު އެހަކަށްދުވަހަކު މިއައީ މިތާ ކައިރި ގައުމަކުން އެކުއްޖާ ގެންގޮސްގެން ތެރަޕީއެއް ދީފަ. ބަރާބަރު މަސްދުވަހަށް ދަނީ $100. އެއީ މިތާގެ 1800 ރުފިޔާ އެންމެ ބޮޑު ރޭޓަކުން ކިޔަސް ވެސް. ހަފްތާއަކު ފަސް ދުވަހު ކޮންމެ ދުވަހަކު 3 ގަޑިއިރު ތެރަޕީ ދޭ. އޯޓީ، ބީޓީ، ސްޕީޗް ހުރިހާ އެއްޗެއް އެކުލަވާލެވިގެން ދެވޭ. މިތާގަ ވެއްޖާމު މި މަޑުކޮށްލަން ޖެހެނީ އެއްދުވަހު ސްޕީޗް، އަނެއްދުވަހު ބީޓީ، އަނެއްދުވަހު އޯޓީ. މި ހުރިހާ އެއްޗެއް އެގްރެސިވްކޮށް ދެވެން ޖެހޭ ކުދިން އެބަ ތިބެޔޭ. މި ކުދިންނަށް އަސަރެއް ފެންނަނީ މި ހުރިހާ ކަމެއް އެކުލަވާލެވިގެން ދެވުނީމަ. އެހެންނޫނީ ދެން ޔޫސްލެސް އެއްނު ކީއްކުރަން އަޅާހާ ލާރިއެއް. އަޅުގަނޑަށްވެސް ވަރަށް ފަސޭހަ އެންސްޕާއިން ދެނީ އަޅުގަނޑު ޖީބަކުން ނޫން ދަނީ. އެކަމު މި ޓެކްސް ޕޭޔަރސްގެ ލާރި 23 ހާހުން 25 ހާހުން ދޭއިރުގަ އޭގެ އަސަރެއް ކުރޭތޯ ނުބަލާ ހަމަ ގެންގޮސް ތަނަކަށް ލާރި އަޅާކަށް އަޅުގަނޑު ބޭނުމެއް ނޫން. އެހެންވެ އެމަހުގެ ފަހަކުން ނުގެންދަން އެތާކަށް. އެވަރަށް މަސައްކަތް ކުރޭނެ ގޭގަވެސް އަޅުގަނޑު. އެހެންވީމަ މީ ދަންނަވަން މިއުޅޭ އެއްޗަކީ. ދެން އަނެއް ޕޮއިންޓް ހަމަ މިއާ ރިލޭޓް ވާނެ. އެ ދެން ތިދެންނެވިހެން ރެގިއުލޭޓަރީ ބޮޑީއަކަށް ހެލްތާ މިތަންތަން ނެތި، ރެގިއުލޭޓަރީ ބޮޑީއެއް ނެތި މިތަންތަނުގަ މިދޭ ފަރުވާތަކާ އެއްޗެހި ނުބެލޭ ކަމަށް ވަންޏާމު، އެކަންކަމުގެ ފެންވަރު ނުބެލޭ ކަމަށް ވަންޏާމު ކިހިނެއްތޯ މީތި ވަރކް ކުރާނީ؟ އެ ގެންނަ ތެރަޕިސްޓުންގެ ފެންވަރާ، ތަނުގަ ހުންނަ އިކުއިޕްމަންޓްސްގެ ފެންވަރާ، މި ހުރިހާ އެއްޗެއް އެބަޖެހޭ ބެލެވެ މޮނީޓަ ކުރާނެ ކޮންމެސް ބަޔަކު އެބަ ތިބެން ޖެހެޔޭ. ދެން އަގާ ބަލާފަ މި ލިބޭ ފްރީކުއެންސީ. ދެން އަނެއްކާ މީގެ މަޖާ ކަމަކީ، ދެން މިސާލަކަށް ޕޭރެންޓަކު މި އެދެނީ އެ ކުއްޖާ ގޮވައިގެން ރާއްޖޭން ބޭރަށް މި ތެރަޕީއަކަށް ދާން. އެ ކޮންމެ ޕޭރެންޓަކުވެސް ބޭނުންވާނެ އެ ކުއްޖާއަށް އެ ލިބޭ މި 5 އަހަރު ވުމުގެ ކުރިން މި އިންނަ ޓައިމް ފްރޭމަކީ އަދި ވަކިން އިފެކްޓިވް ޕީރިއަޑެއް ކަމަށް ވަނީ. އެހެން އެ ލިބޭ ދުވަސްކޮޅުގަ ބޭރަށް ގެންގޮސްގެން ފަރުވާ ދޭން މި އެދެނީ. މިސާލަކަށް އެންސްޕާގަ އާކޭ މީނަ ބޭރަށް ގޮވައިގެން ދާންށޭ މިދަނީ، މީނައަށް މިއަށް ލިބޭ ދޭންޖެހޭ ފަރުވާޔަށް އެހީވެދޭށޭ. މިތަނުގެ 23,000 ދޭއިރުގަ އެތާނގަ އެ 100 ޑޮލަރު ހޯދަން އެބޭފުޅުން ފަހަތުން ދުވަން ޖެހޭ ގޮތް އަޅުގަނޑުމެން. އަޅުގަނޑު އުޅެފީމޭ ހާލުގަ. މެއިލްއެއް ލައިގެން އެކުއްޖާގެ އެޓެންޑެންސް ރިޕޯޓް ފޮނުވައިގެން އެތައް މަސް ދުވަހެއް އިންތިޒާރުގަ ތިބެގެން 6 މަސް، 3 މަސް، 6 މަސް ފަހުން އެ ޖަމާކުރަނީ އެއްކަލަ 100 ޑޮލަރު ވެސް. އެކަމު މިތާނގަ ވިޔަ ހަމަ ވަގުތުން ޖީބަށް އެ ވަންނަނީ އެ ތަނުގެ މީހުންނަށާ ދެން އަޑިއަޑީގަ ތިބޭ ކޮންމެސް ބައެއްގެ ޖީބަށް ކަޓާ އެކީގަ. އެހެންވީމަ އެކަން އެގޮތަށް އެ ވަނީ. ދެން މިތަންތާނގަ ހަމަ މިވަރަށް ފައިސާ ނަގާއިރުގަ އަނެއްކޮޅުން މި ސަރުކާރު ބަންދުވި. ބަންދުވީމަ ބަންދުވި. ސްކޫލް ޗުއްޓީއަށް ދިޔައީ. ދެން މިއޮތީ ބޮޑު ބަންދެއް އައިއްސަ. 2 މަސް ދުވަސް ވެގެން މި ދަނީ މިސާލަކަށް ތެރަޕީ ނުލިބި. އެކަމަކު ހަމަ އެންސްޕާއިން އެ މަސް ދުވަހަށް ކަނޑައަޅާފަ އިންނަ އަދަދު އެތަނަށް ޖަމާވެ. މީ ހަމަ މިހާރު މިވަގުތު ހިނގަމުންދާ ކަމެއްގެ ވާހަކަ މި ދެންނެވީ. ދެން އަނެއް ކަމަކީ އޯޓިޒަމް، އޭޑީއެޗްޑީ މިކަހަލަ އިޝޫސް މިހާ ގިނަވެގެން ރާއްޖޭގަ ހަމަ ފާހަގަވާ ވަރަށް ހަމަ ވަރަށް ގިނަ ބޭފުޅުންނަށް އިނގޭނެ ވަރަށް ބޮޑަށް ގިނަވެއްޖެކަން. މިކަންކަން މި ލެވެލްއަށް ގިނަވެގެން ދިޔައިރުގަ މިތަނުގަ ނެތޭ އަނެއް މިކަން ހޯދާ ބަލާލެވިފަ ވެސް ކީއްވެގެންތޯ މިހާވަރަކަށް މި ގިނަވެގެން ދިޔައީ؟ ވަކި ޕީރިއަޑްތަކެއްގަ މިކަން ސްޕައިކްވެފަ ހުރިކަން އެބަހުރި ބަލާ ބަޔަކަށް ފެންނާނެ ގޮތަށް ވެސް. މި ސްޓެޓިސްޓިކްސް އެބަހުރި ތަންތާނގަ ފެންނަން. މީއްޗެހި ބަލާލާފިޔާ ފެންނާނެ މި ކޮން ދުވަސްވަރެއްގަ ކިހިނެއް ކޯޗެއްސެއްތޯ މިއޮތީ ގިނަވެފަ. އެހެން އަސްލު އެ ކީއްވެގެން ކިހިނެއް ވާ ކަމެއްތޯ ވެސް އެބަޖެހޭ ހޯދާ ބަލަން އެބަ. ހަމަ މިހާރު މި ރާއްޖޭގަ އަނެއް އިޝޫއެއް މި ކެންސަރ ކަހަލަ މިކަހަލަ ބޮޑެތި ބަލިތައް ގިނަވެގެން މިދަނީ. މީ ކިހިނެއްވެގެން ވާ ކަމެއްތޯ؟ ކުއްލި މަރުތައް ގިނަވެގެން މިދަނީ ކިހިނެއް ވާ ކަމެއްތޯ؟ ނުފުރާގަ ޒުވާން މީހުން ހާއްސަ ގޮތެއްގަ ހަމަ ވާއެއް ނުވާއެއް ނޭނގި މަރުވެގެން މިދާ ސަބަބުތައް މިވެސް ބަލަން ވެއްޖެ ކަމެއް މި ސިއްހީ ނިޒާމުގެ ތެރޭ. އެކަމު މިކަމާ ކަންބޮޑުވާ ބަޔަކުވެސް މި ދުވަސްވަރަކު އެއްނެތް. ދެން އަނެއްކަމަކަށް މި ތެރަޕީތަކާ މިކަންކަމަށް މި ރާއްޖެ ތެރޭގަ މި ތިބަ ހަމަ ވަރަށް ނިކަމެތި ބެލެންސް. އަޅުގަނޑުމެން މި ތިބީ ފުރަ މާލެ މި ސަރަހައްދުގަ ތިބޭއިރުގަ އަޅުގަނޑުމެން މިހާ ހާލުން މިކަމާގެން ކުދިން ގޮވައިގެން އަރުވާޖަހާ ތަންތަނަށް ގޮއްސަ ތެރަޕީ ސެޝަންއެއް ހޯދާއިރު އެ ބޭފުޅުން އުޅޭނެ ހާލު. އެ ތިބެނީ އެއް އަހަރު ދުވަސް އިންތިޒާރުގަ ސްކޫލް ޗުއްޓީ ލިބުނީމަ އެއްކަލަ ކުއްޖާ ގޮވައިގެން އެ އަންނަނީ މާލެއަށް އައިސް ކޮޓަރިއެއް ކުއްޔަށް ހިފައިގެން ކޮންމެސް ތަނަކަށް ގެންގޮސްގެން ހަމައެކަނި އެއް މަސް ދުވަހު ހަފްތާއަކު ތިން ދުވަހު ތެރަޕީ ސެޝަނެއް ދީފަ އަނެއްކާ އެ ދަނީ އަނބުރާ. އެހާ ހާލުގެ އެ ބޭފުޅުން އެ އުޅެނީ. މީކީއެއް މާ ބޮޑު ކަމެއް ނޫނޭ، މީކީ ރޮކެޓް ސައިންސެއް ނޫނޭ ކުރަން ޖެހޭ މީކީއެއް. މި ތެރަޕިސްޓަކު އުފައްދާކަށް ނޫނޭ، މިތާނގަ ސައިކޮލޮޖީ ކިޔަވާ ކުދިންތައް ވެސް ވަރަށް ބައިވަރު އެބަ ތިބި. ހަމަ މިކަންކަމަށް އެކުދިން އިންޓްރެސްޓް ވާނެހެން މޯޓިވޭޓް ކުރުވައިގެން، މިތަނުން ނޫފެއްދެންޏާ ބޭރުން ގެނެސްގެން ވިޔަސް މި އެބަ ޖެހޭ ތަންކޮޅެއް މި ދަންނަވާ ލާމަރުކަޒީ އުސޫލަކުން މި ފަރުވާތައް ދެވޭނެ، ތެރަޕީ ދެވޭނެ އުސޫލެއް ކަނޑައަޅަން ހަގީގަތުގަ. ދެން ޑިސެބިލިޓީ އެލަވަންސް ކެޓަގަރައިޒް ކޮށްގެން އިހަކަށް ދުވަހަކު މި ރެއިޒް ކުރީނުންތޯ ޑިސެބިލިޓީ އެލަވަންސް. ދެން އޭގަ ވެސް އަޅުގަނޑަށް މި ފެންނަ އަސްލުގަ ހުރިހާ ޕޭރެންޓްސް ވެސް އަޅުގަނޑަށް ހީވަނީ އެދުމަކަށްވީ އޭރުގަ ވަކި 5000 ނަމަވެސް ކޮންމެސް މިންގަނޑެއް ކިޔާފަ އެ އެއްޗެއް އެންމެނަށް ލިބޭ ކަހަލަ ގޮތަކަށް ވުން ކަންނޭނގެ. އެކަމް ފަހަރެއްގަ ވެދާނެ އެ އަންފެއާ ގޮތަކަށް ވެސް. އަޅުގަނޑު ވެސް ގަބޫލު ކުރަން އެއީ ކޮންމެ ގޮތެއް ވިޔަސް މި ދަފްތަރު ތެރޭގަ އެބަ ތިބި އެހެނިހެން ސަބަބުތަކާ ހެދި މީގެ ތެރެއަށް ވަންނަ ބަޔަކު ވެސް. އެއީ ވެސް ވަރަށް މަޖާކޮށް ހިނގާ ކަމެއް އެއީ. މިސާލަކަށް މި އެ ހަމައެކަނި ދުވަސްކޮޅަކަށް ކައުންސިލިން ބޭނުންވި ބޭފުޅެއް. މިސާލަކަށް ޑިޕްރެޝަނެއް ގޯ ތުރޫ ކުރި. އެހެންވެއްޖެ އެ ބޭފުޅާ ވެސް މި ޖެހެނީ އެއްކަލަ ޑިސެބިލިޓީ ދަފްތަރުގަ ޖެހެން. ޖެހިގެން ނޫން، ޖެހިގެން އޭނައަށް ފަރުވާގެ އެހީއެއް ލިބެން އަންނަނީ. އޯކޭ، އޭނައަށް ކައުންސިލިން އެހީއަށް އެންސްޕާއިން ދޭން ޖެހޭނެ ގަބޫލު ކުރަން. އެކަމަކު އޭނަ ދާއިމީ ގޮތަކަށް ޑިސެބިލިޓީ އެ ދަފްތަރުގަ ހިމެނިގެން ދިޔުމަކީ އެއީ އިންސާފެއް ނޫނެއްނުތޯ. އެހެންވީމަ އެ ބޭފުޅުން ވެސް އެބަ ހިމެނެޔޭ އެއްކަލަ ޑިސެބިލިޓީ މި ދަފްތަރުގަ. އެހެންވީމަ ދާއިމީ ގޮތެއްގަ މި އެލަވަންސާ މީޗިން ލިބެން ޖެހޭ ކުދިންނަށް ލިބެނީ އުނިކަމެއް. އެއީ މި ބޯޓަށް ގިނަވެގެން ދިޔަވަރަކަށް ސަރުކާރުން މި ހަރަދު ބަރަދު ބޮޑުވެގެން ދިޔަވަރަކަށް ހަމަ އެ ކޮންސިޑަރ ކުރާލެއް ކުޑަވާނެ ނޫންތޯ. އެހެންވީމަ މިކަހަލަ ކަންކަމަށް ވެސް އެޑްރެސް ކުރައްވަން ވާނެ. ދެން އަދި މި ކެޓަގަރައިޒް ކުރާއިރުގަ ކުދިންގެ މި ޑިސެބިލިޓީތަކަށް ބޭސްކޮށްފަ ކަމަށް ވަނީ އެ ކެޓަގަރައިޒް ކުރަނީ. މިހާރު މި ޕޭރެންޓުން މި ޖެހެނީ ފޯމް ފުރައިގެން އަނެއްކާވެސް މި އެހީތަކަށް އެދެން. ސޯ، މި ޑޮކިއުމަންޓްސްއާ އެކީގަ ހުށަހަޅައިގެން. އަޅުގަނޑުގެ ވާހަކަޔަކީ، ކޮންމެ ޕޭރެންޓަކުވެސް ބުނާ ނޯ، އަޅުގަނޑުގެ ކުއްޖާއަށްވެސް ހަމަ ލިބެން ވާނެޔޭ، ހަމަ އެ ބޭނުން ނުވާނެ ވަކި އެއް ޕޭރެންޓެއްވެސް ނުހުންނާނެ. އެ ޑިސްއެބިލިޓީއެއް ކޮންމެ ގޮތަކުން ހުއްޓަސް ގެންގުޅުމަކީ ފަސޭހަ ކަމެއް ނޫން އެއްވެސް ޕޭރެންޓަކަށްވެސް އެ ކުއްޖަކު. އެހެންވީމަ، އޭއްޗެހި ކަނޑައަޅާ އިރުގަ އެ ބޮޑީތަކުން އެޓްލީސްޓް މި ފެއާ ގޮތެއްގަ މިކަން ނުކުރެވޭ ކަމަށް ވާނަމަ، އެ ކުދިން ކާރިއަށް ވިޒިޓް ކޮށްގެން ނަމަވެސް، ނޫނިޔާމު އެ ކުދިން އެ ތަނަކަށް ގެނެސް އިވެލުއޭޓް ކޮށްގެން ނަމަވެސް، އެ ތަންކޮޅެއް ހަމަހަމަ ގޮތެއްގަ ދެވޭނެ ގޮތެއް އެ ބޭފުޅުން ކަނޑައަޅުއްވަން ވީނުންތޯއޭ. ހަމަ ޑޯ ޓު ޑޯ ހަދަން ވެސް ދެވޭނުންތޯ ގޭގެއަށް. އެހެންވީމަ ހަމަ އެ ޕޭރެންޓުން ކާރިއަށް ވެސް ދެވޭނެ ނޫންތޯ. އެ ކުދިންގެ ހާލު ބަލާ އެތަނުގަ ތިބެގެން ގަޑިއިރެއްވަރަށް ކުއްޖާ މޮނީޓަރ ކޮށްލީމަ އިނގޭނެ މީ ކިހާވަރެއްގެ ސިވިއަރިޓީއެއްކަން މީނަގެ މި ޑިސްއެބިލިޓީގަ މި ހުރީ. އެހެން ނޫންތޯ؟ ދެން ސެން ޓީޗާސް އާ ޝެޑޯ ޓީޗާސްގެ އިޝޫ އައި ތިންކް މޯ މާނެ އެޑިއުކޭޝަން ރިލޭޓެޑް ކަންނޭނގެ. އެހެން ވެއްޖެޔާމުން އޭތި ދެން ބާންދާލާނަން. އެކަމް އަސްލުގަ މި ކުދިންގެ ފަރުވާގެ ތެރެއަށް ވަންނަ އެއްޗެއް އެވެސް. އެއީ ހަމަ ވަރަށް ބޮޑަށް ލެކްވާ އެއްޗެއް މިތާނގަ. ޝެޑޯ ޓީޗާސް އެއް ނުވެސް ލިބޭ ބުންޏަސް ރަނގަޅުވާނެ. ދެން ސެން ޓީޗާސް ވެސް އަސްލު ތިބެނީ ސްކޫލެއްގަ ވެއްޖެޔާމު ސެޝަނަކަށް ތިން ޓީޗަރު. އެކަމު އަނެއް ކްލާސްރޫމެއްގަ ތިން ކުދިން ވަރު މިހާރު ގާތްގަނޑަކަށް އެވަރޭޖްކޮށް ތިބޭ. އެހެން ތިބޭއިރުގަ އެމީހުންނަކަށް އެ ކުދިންނަކަށް އެޓެންޑެއް ނުވެވޭނެ އެޓެންޑް ވާން ޖެހޭ ގޮތަކަށެއް. ދެން އަދި އެއްކަމެއް އެބަ ސްޕެޝަލްޓީ ޑޮކްޓަރސް މިތާގަ މި މާލޭގަ މި ރާއްޖޭގަ މާލެ ކިޔާނެ ކަމެއް ނެތް. ސްޕެޝަލްޓީ ވަކި ބަލިތަކަށް ހާއްސަ ސުޕަރ ސްޕެޝަލިސްޓުން ނޫނިޔާ ސްޕެޝަލިސްޓް ޑޮކްޓަރސް މިގެ އުނިކަން. މިސާލަކަށް ބަލަންޏާމުން، ޕީޑިއެޓްރިކް ނިއުރޮލޮޖިސްޓް ނޫނީ ޕީޑިއެޓްރިކް ސަރޖަން މިހެން ގޮސް ވެސް ކީދާނެ ވަރަށް ބައިވަރު ނަން. މިކަހަލަ މި ނިއުރޯގެ އެންމެ ޑޮކްޓަރެއް ޕީޑިއެޓްރިކް ނިއުރޮލޮޖިސްޓް. ޕީޑިއެޓްރިކް ސަރޖަން ނުވެސް ނެތް. ވިޒިޓިން ޑޮކްޓަރަކަށް މަޑުކޮށްލައިގެން ތިބެން މި ޖެހެނީ. މިކަހަލަ އޭރިއާސްގަ އަޅުގަނޑުގެ ވާހަކަ އަޅުގަނޑު ހަމަ ވަރަށް އެންކަރޭޖް ކުރަން ދިވެހިންނަށް ހުރިހާ ދާއިރާޔަކުން ފުރުސަތު ދޭން. ހަމަ ވަރަށް ރަނގަޅު ކަމެއް. އެކަމަކު ދިވެހިން ޓްރެއިން ވެގެން ޝިޒްނާ، ތިބަހާ ގިނަ ވާހަކަފުޅުތަކުގަ ހުރީ ކްލިނިކަލް އޯޑިޓްގެ ވާހަކަ. އިނގޭތޯ؟ އަޅުމެން ޑޮކްޓަރުންނަކީ ހުދު އަޅުގަނޑުވެސް ކުރާ ޕްރެކްޓިސް އޯޑިޓް ކުރަން ޖެހޭ މީހުން. ކިތައް ރޯގާތޯ އައީ، ކޮން ބޭހެއް ދީގެން ރަނގަޅުވީ ކިތައް މީހުންތޯ، ޑައިގްނޯސިސް އަޅުގަނޑުގެ ރަނގަޅަށްތޯ ހެދީ، ސްޕިއުޓަމް ޗެކް ކުރި ހަމަ އެ ޖަރާސީމްތޯ އިނީ، އެ އަޅުމެން އޯޑިޓް ކުރާނެ. ހުދު ޑޮކްޓަރުވެސް ކޮންމެ 3 މަހުގެ 6 މަހުން އޯޑިޓް ކުރާނެ. އާއްމު ބަލިތައް. މިސާލަކަށް އޯޓިޒަމްގެ ހަމަ އެހެން ހަދާނެ އަޅުމެން. ކިހާ އިފެކްޓިވްކޮށްތޯ އަޅުމެން ޓްރީޓް. އެހެން އެއްވެސް ޑޮކްޓަރެއް ރާއްޖެކޮ ނުކުރޭ. އެހެންވެ ތިމާގެ ހައު ޕްރޮޑަކްޓިވްތޯ ކްލިނިކަލީ އޮންނަ އޯޑިޓް ސިސްޓަމް އެބޭފުޅުން ޓްރޭން ވެފަ ތިބި ނުކުރައްވާ އެކަމެއް. އެހެންވެ ތިމާ އަމިއްލައަށް ނުކުރަންޏާ އަދި އެހެން މީހަކު ކާކުތޯ ކުރާނީ؟ އެހެންވެ އަޅުމެންގެ ސިއްހީ ދާއިރާ ވަރަށް ވަރަށް ދަށް. އިނގޭތޯ؟ ރިސޯސް ވައިސް، ޓެކްނިކަލީ ވެސް. އިނގޭތޯ؟ އެކްސްޕަރޓުން އެބޭފުޅުން ޓެކްނިކަލް ސްކިލް ވައިސް ވަރަށް މޮޅު، ރަނގަޅު ތަންތަނުން ހުންނަން ޓްރޭން ވެ ވަޑައިގެން އައިސް. އެކަމަކުވެސް އޯޑިޓް ނުކުރަންޏާ ކިހިނެއް އެނގޭނެ އަހަރެން މި ހަދަނީ ރަނގަޅަށް ކަމެއް. ދެން ފެންނަ ފެނުމާ އަސްލު ކްލިނިކަލް އޯޑިޓާ، އޯޑިޓް އަޅުމެން ކިޔަނީ މިހާރު ތިބޭ އޯޓިޒަމް ބޭފުޅާއަށް އަޅުމެން ޓްރީޓް ކުރާއިރު ގެންގުޅޭ ޓޫލެއް، އެއީ ސްޓްރަކްޗަރ. އޭތި ކިހާ އިފެކްޓިވްތޯ، ކޮންކޮން އެއްޗެއްސެއްތޯ ނުވެގެން ނުވެފަ ހުރީ، އެ އިންޑިކޭޓަރސް ނުހޯދެންޏަކަށް ނޭނގޭ. އެހެން ތިބޭނާ ގިނަ ވާހަކަފުޅު ހުރީ އެ އޯޑިޓް ސިސްޓަމަށް އިނގޭތޯ. ދެން ކޮމިޝަނިން އަސްލު މި ބޭފުޅުން އަނެއް ސަރުކާރަށް ކުރައްވާނެ. ކޮމިޝަނިންއަކީ އެ ދާއިރާއަކަށް ބޭނުންވާ އަނެއް ފައިސާއާ ހުރިހާ އެއްޗެއް އޯޑިޓަށް ބިނާ ކޮށްފަ ހަރަދު ކުރާނެ. އޭގެ މާނަޔަކީ އެތަނަށް އެކްސްޕަރޓް ބޭނުން ވަންޏާ ކޮންކަހަލަ ސްޓްރަކްޗަރަލް ޗޭންޖެސްތޯ، ފަންކްޝަނަލް ޗޭންޖެސްތޯ ގެންނަންޖެހޭ. އެކަން ނުކުރާ ހިނދެއްގަ ނޭނގޭނެ. ގިނަ ފަހަރަށް ރާއްޖޭގެ ވާގޮތަކީ އަޅުގަނޑު ކޮންމެހެން އެބޭފުޅުން ވީމަ ކަން އެބޭފުޅުން ވެސް ވަރަށް މޮޅު އިނގޭތޯ. އެބޭފުޅުންނަކީ އެކަމް މި ސިސްޓަމެއް ނެހެއްދެވޭ. ނެހެއްދެވޭތީ ޝިޒްނާގެ ތި ޝަކުވާތައް އަދި މަރިޔަމްގެ ޝަކުވާތައް ވެސް ހުންނަނީ. ދެން އަސަފަން އިސާކީހޭ ކުރަނީ ކާކަށްތޯ؟ އިނގޭތޯ؟ އަޅުގަނޑު ހަދާ ގޮތަކީ އަޅުގަނޑު ބަލަނީ އިންޑިއާއަކީ ހަމަ ރާއްޖޭގެ ބައެއްހެން. އިނގޭތޯ؟ އޭގެ މާނަޔަކީ އަޅުގަނޑު ހޯދަނީ ބެސްޓް ތަންތަނުން، އެ މީހުންނަށް އެފޯޑް ކުރެވޭ ޕްރައިސް ހަމަ ތި ވިދާޅުވި އިންސްޕަޔަރ ހުރިހާ އެއްޗެއް ހޯދައިގެން ފޯމް ފުރަނީ އަޅުގަނޑާ އަޅުގަނޑުގެ ޓީމް ނަރސަސް. މައިންބަފައިންނެއް ނޫން އެއްޗެއް. އިނގޭތޯ؟ ވަރަށް ޓެކްނިކަލް ބައެއް އެއްޗެއް. ކޮށްފަ، އެ ހޯދާފަ، އެކޮޅުގެ ޑޮކްޓަރާ ހުދު އަޅުގަނޑުމެން ގުޅައިގެން އެމީހުންނަށް ސަރވިސް ކުރެވޭ، އެމީހުން ބުނާނެ، މި ހިސާބުން ތި ބޭފުޅުންގެ ސައިކޮލޮޖިސްޓްނަށް އަނެކަތި ކުރެވޭނެ. ދެން އަޅުގަނޑު އޯޑިޓް ކުރާނެ އެ ކުއްޖާގެ އެ ގޮތަށް ގެންދެވޭތޯ ސައިކޮލޮޖިސްޓެއް ނޫން. އެ ހުދު އަޅުގަނޑަށް ކުރެވޭ ކަންތައް. އެހެންމަ ވަރަށް އަޅުގަނޑުގެ ލެވެލްގައި އެ ހުންނަނީ ވަރަށް ޑެސްޕަރޭޓް ސިޓުއޭޝަނެއް ދެއްތޯ؟ އެ އަސްލު އެވަރަށް ރަނގަޅު ދުނިޔޭގެ ސިސްޓަމް. ދެން ތިބުނާ އަސްލަފާން މީގެ އައުޓްކަމް ކޮބާހޭތޯ؟ މިއަދު ވާހަކަ ނުދެއްކޭ ކުއްޖެއް ސްޓެލްކޯ ޖޮބެއްގަ ހުންނާނެ، އޭނައަކީ އެޕިލެޕްސީ ކުއްޖެއް. އޭނަ އޮކިއުޕޭޝަނަލް ހެލްތް އެރޭންޖްމަންޓް ވެސް ޚުދު އަޅުގަނޑު ހަދާފަ. އޭނަ މުސާރަ މިއަދު އެ އަޅުގަނޑު އޭނަ 8 އަހަރު ފަރާތް ބެލި ކުއްޖެއް. އެހެންމަ ރަނގަޅު ކަންތައް އެބަ ދިމާވެފަ. އެއްވެސް ސިސްޓަމެއް ނެތް ތަނެއް ހަމަ މިހެން. އޭނައަށް އަޅުމެންގެ ކޮންސަލްޓޭޝަން ހުންނާނެ ހަމަ ސީދާ އައިސް އަޅުގަނޑު ބެލޭ ގޮތަށް. އޭނައަކަށް ނީނދެވޭނެ. އެމީހުން ރެސްޓްލެސް ވާ ތިބެލަން އެނގެންވާނެ އޯޓިޒަމް ކުދިން އެންމެންނަށް ނީންނާނެ 2-3 މިނެޓަށް އިނގޭތޯ. އެހެން އެކަހަލަ ސްޓްރަކްޗަރަލް ޗޭންޖެސް ގެންނަނީ ޕްރައިމަރީ ހެލްތް ކެއާ ސްޕެޝަލިސްޓުން ގެންނަ އެއްޗެއް. އެބޭފުޅުން ޓްރޭން ކޮށްފަ ހުންނާނެ އެއަށް. އެހެން އެބޭފުޅުން ދާ ސިސްޓަމް ހައްދަވާނީ. އެބޭފުޅުން ނޫޅޭ ތަނެއް ކިހިނެއް އޭތިކަން ކުރާނީ؟ އެހެންމަ އަޅުމެންގެ އަސްލު ސިސްޓަމްގެ އިންނާނެ އަޅުމެންނަކީ މަސައްކަތް ކުރަމުން ދާއިރު އޯޑިޓް ކޮށްފަ އަދި ޓްރޭނިންއާ އަދި އިތުރު ސްޕެޝަލައިޒޭޝަން މަސައްކަތް ތެރެއިން ކުރަމުން ދާނެ. އޭގެ މާނައަކީ ފުރައިން ނުދާނެ އަޅުން ޕީޑިއެޓްރިކް ސަރޖަނަށް ވީމަ އެމެރިކާ ފުރައިން ދަނީ ދެން އަޅުން ބޭނުން ވީމަ ރާއްޖެ ވާނެ އެއްޗެއް ވޭ. އެއީ އެ އަންނަނީ ނެގްލިޖެންސް އިނގޭތޯ ތިބޭފުޅާ ދެއްކި އެއް ޕާޓް. ރާއްޖޭގަ ތިބޭފުޅާ ވަރަށް ގިނައިން އަޅުގަނޑަށް ފެނިފަ ހުންނާނެ ނެގްލިޖެންސް އިނގޭތޯ. އަޅުގަނޑު އައިޖީއެމްއެޗްގެ މަސައްކަތް ކުރީ. ޚުދު މިހާރު ސާންޑު ރިޕޯޓެއް ލިޔަމުން މިދަނީ ނެގްލިޖެންސް. ގާޒީންނަކަށް ވެސް ނޭނގެ އަޅުމެން ޓެކްނިކަލް ބަހުން އެއްޗެއް ލިޔުނީމަ އެކަން ގެންދާނެ. އޭތި ސިމްޕްލިފައި ކުރަންޖެހޭ ނެގްލިޖެންސް. އެހެން އަޅުމެން ކުރަމުން ދާ ކަމެއް. އެއީ ކޮންމެ ވަކި މީހަކަށް އަނެކަތި ކުރާ ސިސްޓަމް ރަނގަޅު ކުރަން އަޅުމެން ބޭނުންވާނެ. ނެގްލިޖެންސްގެ އަނެއް ކަންތައް ބަލާއިރުވެސް ދެން ފަހަރު ތަކުރާރު ނުވުމަށް، އެއްވެސް އިންސާނަކަށް އެހެން ދިމާ ނުވުމަށް، މީހަކަށް ޓާގެޓް ކޮށްފަ ނޫން އެއީ. އެހެން ދެން އެކަން ކުރެވުނު ބައެއް ވެސް އެންމެންނަށް ޓްރޭނިން ދޭ ގޮތަށް. އެހެން ބޭފުޅުން އަޅުން ހީކުރަން ޝިޒްނާ ޖަވާބު އެރުވިއްޖެކަން. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ރާޝިދު އިނގޭތަ؟ އަޅުގަނޑު ރާޝިދު. މި އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވޭ، މިހާރު މި ޞިއްޙީ ނިޒާމުގެ ތެރޭގަ މަސައްކަތް ކޮށްދެއްވަން ތިބޭ ޑޮކްޓަރުންނާ ނަރުހުންނާ މިބޭބޭފުޅުން ޒިންމާދާރު ކުރެވޭނެ އެއްވެސް ގޮތެއް ނެތްކަން. މިސާލަކަށް ދެން ބޭފުޅާ ފާހަގަ ކުރެއްވި ފަދައިން ޑޮކްޓަރުން އަތުން ހެދޭ މިސްޓޭކުން އެ ލިބޭ ގެއްލުން ތަހުގީގު ކުރެވޭ އެއްވެސް ނިޒާމެއް ނެތް. ދެން އަނެއްކަމަކީ، ޑޮކްޓަރަކަށް ވީތީވެ ދުވަހަކުވެސް ގަޑިނުޖެހޭ. ގަޑިނުޖެހޭ. ބަލި އެނދުގަ އެމްބިއުލާންސްގަ ގެންދާ މީހާ ޑޮކްޓަރު ވަޑައެއް ނުގަންނަވާތީވެ. މަރުވެ ދާންދެން ވެސް ނުވަތަ ވާކަމެއް ވާން ވެސް އޮންނަން އެބަ ޖެހެޔޭ. އެހެންވީމަ ޑޮކްޓަރުންނަކަށް ވިޔަސް ވެސް ވަޒީފާގަ އުޅެނީ ކަމުގަ ވެއްޖިއްޔާ، މި ގަޑިއަށް ސަމާލުކަމުގެ މައްސަލަ މީ ވަރަށް ބޮޑު މައްސަލައެއް ޑޮކްޓަރުންގެ ތެރޭގަ. ތިބޭފުޅާ ޑޮކްޓަރަކަށް ވީތީވެ ވަރަށް ބޮޑަށް މާފަށް ވެސް އެދެން މި ވާހަކަ ދައްކަން ޖެހުނީތީ އިނގޭތޯ. އާއްމު ކަމެއް. އާއްމު ކަމެއް އެއީ. އެހެންވީމަ އެބޭފުޅުން މި ޞިއްޙީ ދާއިރާގަ މަސައްކަތް ކުރައްވާ ބޭބޭފުޅުން ޒިންމާދާރު ކުރެވޭނެ ގޮތެއް ހޯދަން އެބަޖެހޭ. ދެން މި ފަރަމަސް ބޭފުޅުން އަނގައިން މި ޒަމާނީ ވަސީލަތްތަކާއެކު ޞިއްޙީ ނިޒާމް ތަރައްޤީ ކުރެވިގެން އަންނަ އިރުގަ މި އަޅުގަނޑު ހިތަށް މި އަރަނީ ކިހިނެއް ވާނެތޯއޭ ކޮންމެ 3 މަހަކުން އެއްމަހު މުޅި ރާއްޖޭގެ ހުރިހާ ރަށްތަކުގައި އެކަންކަން ހިންގަވާ ބޭފުޅުން ނުވަތަ ޞިއްޙީ މަރުކަޒު ނަމަވެސް އަޅުގަނޑަށް ހިޔެއް ނުވޭ ދިވެހިރާއްޖޭގެ ޞިއްޙީ މަރުކަޒެއް ކުޑަމިނުން އެންމެ ރަށެއް ވެސް ހުންނާނެހެން. ގޭގެޔަށް ވިޒިޓު ކޮށްލާ ކޮބާތޯ ކިހިނެއްތޯ ބަލާލުން. އަޅުގަނޑުމެން މި ހުށަހަޅަނީ އަޅުގަނޑުމެންގެ ސަރުކާރުން ރައްޔިތުންނަށް އެބަ ޖާމިނު ވަމޭ، އަޅުގަނޑުމެން އެ ޒިންމާ އެބަ ނަގަމޭ، އަޅުގަނޑުމެންނަށް އެކަން ކުރަން ޖެހޭނެ. އެހެންވީމަ، އަޅުގަނޑަށް މި ފެންނަ ފެނުމުގަ، 3 މަހުން އެއްމަހު ގޭގެ ވިޒިޓް ކޮށްލުމަކީ އެންމެ ރަނގަޅު ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެން. ދެން އަނެއްކަމަކީ، ޓީވީގެ ޒަރީއާއިންނާ އެހެނިހެން ވަސީލަތްތައް ބޭނުންކޮށްގެން މައުލޫމާތު، ޞިއްޙީ ދާއިރާގަ މައުލޫމާތު އަބަދުވެސް އެންމެންނަށް ލިބޭނެ ވަސީލަތްތަކެއް ގާއިމު ކުރުން. ދެން އަޅުގަނޑަކީ މި ދާއިރާގެ މީހެއް ނޫންވީމަ، އަޅުގަނޑަށް މާ ގިނަ ވާހަކައެއް ނެތް. މި އާއްމު ގޮތެއްގަ މި އުޅޭ މައްސަލަތަކުގަ އަޅުގަނޑަށް ފާހަގަކުރެވޭ މައްސަލަތަކުގެ ވާހަކަ އަޅުގަނޑު މި ނަންގަތީ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެމޭ މައުލޫމާތު އަބަދުވެސް ލިބޭނެ ނިޒާމެއް ގާއިމު ކުރުމާ، ކާރިއަށް ގޮސްގެން ހާލު ބެލާ މި ވަނީ ކީއްތޯ ދެނެގަނެވޭނެ މެކޭނިޒަމެއް ގާއިމު ކުރުން. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ތިފަރާތުން ނަން އަދި އެއްފަހަރު ތަކުރާރު ކޮށްދެވިދާނެތޯ؟ ނަން އަދި އެއްފަހަރު ތަކުރާރު ކޮށް. އަޙްމަދު ރާޝިދު. އަޙްމަދު ރާޝިދު. އާދެ، އޮންލައިންކޮށް އިން ބޭފުޅާ ފުރުސަތު ދެމާ ދެން. މަރިޔަމް ވަހީދު. އަޙްމަދު އާސިފް ވާހަކަ އަދި އަޅުގަނޑު ޖަވާބު ނުދޭ ޝިޒްނާގެ ވާހަކަ ސެމެން ގޭގެއަށް ދިޔުން. ޕްރައިމަރީ ހެލްތް ކެއާގެ ސްޕެޝަލިސްޓް ޑޮކްޓަރުންގެ ހުދު އަޅުގަނޑުވެސް އެކަން ކުރާތާ މިހާރު 20 އަހަރު ވާދާނެ ގޭގެއަށް ދާ. އިނގޭތޯ؟ މުސްކުޅިންނެއް ނުބެލޭނެ ގޭގެއަށް ނުގޮސް. ނުކުޅެދޭ ކުދިންނެއް ނުބެލޭނެ ގޭގެއަށް ނުގޮސް. އަދި ދަންނަވަންތޯ، އެ ކުދިންނާ ވަހާ ޖެހޭ އެ ހިނގާ ކަންތައްތަކެއް ނުފެންނާނެ ގޭގެއަށް ނުގޮސް. އިނގޭތޯ؟ އަނެއް ޑޮކްޓަރުންނަށް ފެނުމާ، އެކަމަށް އަނެއް އިންޓްރެސްޓް ހުރި ސްޕެޝަލިސްޓުން ގޮސް ބެލުމާ، އާއްމުން ބެލުމާ ތަފާތުވާނެތާ. އެއަށް ބިނާކޮށްފަ އަޅުގަނޑުމެން ޑިސިޝަން ނަގާނެ. އެކަން އަޅުގަނޑު ކުރާތާ 20 އަހަރު ވެދާނެ. އިނގޭތޯ؟ އެހެންމަ ރާއްޖޭގެ ނުވާ ކަމެއް ނޫން. އެކަމް އާސިފް ތި ވިދާޅުވި އަޅުގަނޑު އެކަނި އުޅެނީ މި ރާއްޖޭގެ ކަން ކުރާ. އިނގޭތޯ؟ އެއީ އަޅުގަނޑު އަމިއްލަ އިންޓްރެސްޓް ނަގާ ފެށި ކަމެއް. އެ އަޅުގަނޑަށް ކަންދިމާވި ގޮތުން އަޅުގަނޑު އަސްލަކީ ކުޑަކުދިންގެ ދާއިރާއިން ސްޕެޝަލައިޒް ވާން އިނގިރޭސިވިލާތު ކުޅުނީ. އެކަމް އަޅުގަނޑު މަންމަ ބައްޕަ ދެކެ ލޯބިން އަޅުގަނޑު އައި. އައިސް އެވެރިން ބެލީމަ އަޅުގަނޑު ހިތަށް އެރީ މީ މާ ރަނގަޅު ކަމެކޭ މުސްކުޅިން ބެލުމެކޭ. އިނގޭތޯ؟ ދެން އެހެންމަ އަޅުގަނޑު މުޅި ދާއިރާ ބަދަލު ކޮށްލި. ބެލިއިރު އަޅުގަނޑު މިއަދު ވަރަށް އުފާކުރަން އަޅުގަނޑު މި ގެނައި ބަދަލު. އެ އަޅުގަނޑު ޕްރައިމަރީ ހެލްތް ކެއާ ދާއިރާއިން ގިޔާމަ. ސަބަބަކީ އަޅުގަނޑު ދާ 700 ގެޔަށްވުރެ ގިނަ ގެ ހުންނާ މާލޭ. އޭގެ ތިބެން 100 އަހަރު ވެފަ މީހުންނާ، 80 އަހަރު ވެފަ އިނގޭތޯ؟ ބައިވަރު އެމީހުންނަށް ވާގޮތަކީ އަޅުގަނޑުމެންނަށް ވާނީ މުސްކުޅިވީމަ. މިއަދު އަޅުގަނޑު އަތުގަ ޑޭޓާ ބޭސް އޮވޭ. އަޅުގަނޑު މި ނޭވާލާ ހަމަ އެއާ އެމީހުން ވެސް އެ ނޭވާލަނީ. ކާ އެއްޗެއް ކަނީ. އެހެންމަ އަޅުގަނޑަށް ވާނެ ގޮތް މެޑިކަލީ މިއަދު އަޅުގަނޑަށް ޕްރިޑިކްޓް ކުރެވޭ. އެހެން ތިބޭފުޅުންނަށް ފައިދާ ވާނެ ގޮތް ވިސްނާލައްވޭ. އެހެންމަ އަޅުމެން ހެލްތް އެޑިއުކޭޓް ކުރުމަކީ، މިސާލަކަށް އަޅުގަނޑު 100 އަހަރު ޕޭޝަންޓެއް ބަލާއިރު އޭނަ ކިތައް ޖެނެރޭޝަނެއް ގޭގަ އުޅޭނެ؟ މުނިކާފަ ދެއްތޯ؟ މުނި މުނި ކާފަޔާ ދެއްތޯ؟ އުޅޭއިރު އެވެރިން އަހާނެ މުނި މުނި ކާފަޔަށް ވީހެން ވާނެހޭ؟ އަޅުގަނޑު ސްކްރީން ކުރަން. ކޮށްފަ އެމީހުން އެޑިއުކޭޓް ކުރަން. ދަންނަން މިއިނީ ކޮންމެ އާއިލާއަކީ މުޅި އަޅުމެން ކަލްޗަރ ތެރޭގަ އުޅޭ ސަބް ކަލްޗަރެއް. އެވެރިން ވިސްނާ ގޮތްތަކެއް ހުންނާނެ، ތަފާތު ގޮތްތަކެއް ހުންނާނެ. އެހެންމަ ކޮންމެ ބަޔަކަށް ޓެއިލަރ ކުރަން ޖެހޭ ކަމެއް. އެއީ ޕްރައިމަރީ ހެލްތް ކެއާ ކަމެއް. ޖެނެރަލް ކަމެއް ނޫން. އެމީހުންގެ ޕްރަޔޮރިޓީސް ވެސް ތަފާތުވާނެ، ޖެހިގެން ހުރި ގެޔާސް ތަފާތުވާނެ. އެމީހުންނަށް ލިބޭ އާމްދަނީސް ތަފާތުވާނެ. އެ ހުރިހާ އެއްޗެއް ވިސްނާ ގޮތުމަކީ ޕްރައިމަރީ ހެލްތް ކެއާ ކަމެއް. އެއީ ސްޕެޝަލިސްޓް ދާއިރާއެއް ނޫން. އެހެން ތި ވިދާޅުވި ގެޔަށް ހޯމް ވިޒިޓް އަޅުމެން ކިޔަނީ. އަޅު ނަރސަސް ހޯމް ވިޒިޓް. އެކުދިންނަށް އެ ސްކިލްއާ އެއްޗެއް ޑިވެލޮޕް ކޮށްގެން އެހެރީ ކޮށްފަ. އެކުދިން ވަރަށް އުފާކުރަން. މި ރާއްޖެތެރޭގެ އެންމެ ބޮޑަށް މި ދިމާވާ މައްސަލަޔަކީ، ސިއްހީ މަރުކަޒެއްގަ މި އިންނަނީ އެންމެ ޑޮކްޓަރެއް، އެންމެ ނަރުހެއް، އިދާރީ ފަސް ހަ މުވައްޒަފުން. ތިބޭއިރުގަ މި ހޯމް ވިޒިޓިން ނެހެދޭ. ދެން މިވާ ގޮތަކީ އެބޭފުޅުން ކޮންމެ ގޮތަކަށް ކަންތައް ކުރިޔަސް ވެސް، އެ މޮނީޓަރ ކުރާ ބަޔަކު ނެތީމާ، އެކަށީގެންވާ މިންވަރަކަށް އަސްލު ސިއްހީ ކަންތައްތަކެއް ރާއްޖެތެރޭގަ ނުބެލެހެއްޓޭ. ނުބެލެހެއްޓޭ. ޚާއްޞަކޮށް މި ފަހަކަށް އައިސް މި ފަހުން މިހާރު މި ހިނގަމުން މިދާ ސަރުކާރު އާ ފަހުން ސިއްހީ ގޮތުން ޚިދުމަތް ފޯރުކޮށްދިނުމަށް ވުރެ ބޮޑަށް ރާއްޖެތެރޭގެ ގިނަ ރަށްރަށުގަ އެތަން ހިނގަނީ ސިޔާސީ އައްޑާއެއްގެ ގޮތުގަ. ސިޔާސީ އައްޑާއެއްގެ ގޮތުގަ އެތަންތައް ހިނގަނީ. އަޅުގަނޑުމެން މި ގެންނަން މިއުޅޭ ސަރުކާރުގަ، އަޅުގަނޑުމެންގެ ސަރުކާރުގަ މި ސިޔާސީ ނުފޫޒުން އެތަންތަން އެއްކިބާ ކޮށް، އެއީ ސިއްހީ ތަނެއްގެ ގޮތުގަ އެތަންތަން، ސިއްހީ ހިދުމަތްދޭ ތަނެއްގެ ގޮތުގަ އެތަންތަން މި ހިންގުމަށް އަޅުގަނޑުމެންގެ ޕޮލިސީގަ ޚާއްޞަ ސަމާލުކަމެއް ދެއްވަން ޖެހޭނެ. މިސާލަކަށް ސިޔާސީ ބޭފުޅުން މިހާރު އައްޔަންކޮށްފަ ތިބި ގިނަ ތަންތަނުގަ ސިޔާސީ ބޭފުޅުން އައްޔަންކޮށްފަ ތިބި އިރުގަ ހަމަ ގައިމުވެސް އަޅުގަނޑު ރަށް ގާފްދާލް ގައްދޫ އިނގޭތޯ؟ ހިންގުމާ ހަވާލުކޮށް ހުރީ ޕެނަޑޯލް ވެސް ނޭނގޭ ބޭފުޅަކަށް. އެހެން ވެއްޖިއްޔާ، އެ ސިއްހީ މަރުކަޒު އެ ބޭފުޅާ ހިންގަވާނެ ގޮތެއް އަޅުގަނޑަށް ނޭނގެނީ. މި ތަންތަނަށް ބޭބޭފުޅުން، ސިޔާސީ ބޭފުޅުން އައްޔަން ކުރި ކަމުގަ ވިޔަސް ވެސް، ދާއިރާގެ ބޭފުޅުން އައްޔަން ކުރުމަކީ މުހިއްމު ކަމެއް ކަމުގަ ދެކިގެން، އެކަމަށް އިސްކަން ދިނުމަކީ އެންމެ ރަނގަޅު ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެން. އޭރުން ތަންކޮޅެއް ރަނގަޅަށް އަސްލު މި ކަމާ ރިލޭޓިވްކޮށް ތަން ފަންކްޝަން ކުރާނެ. އާސިފް ވަރަށް ރަނގަޅު އެއްޗެއް ހައިލައިޓް ކޮށްފި. ރާއްޖޭގަ ހޯމް ވިޒިޓް ނުކުރެވޭ އިނގޭތޯ. އެކަމް އަޅުގަނޑަށް އެހެނެއް ނޫން ފެނިފަ ހުރީކީ. ތިބާ އެނގިވަޑައިގަންނަވާނެ ރާއްޖެތެރޭގެ އެކި އަތޮޅުތަކުގެ ރަށްރަށުގެ ސެންޓިމެންޓްސް ވަރަށް ތަފާތުވާނެ. ބައެއް ރަށްރަށުގެ މުސްކުޅިންނަކީ އެންމެންވެސް ގަދަރު ކުރާނެ. އެކަމު އޮންނަންޏާމު ހަމަ ހޯމް ވިޒިޓްސް އެބަ ކުރޭ އެވެރިން. އެކަމު އެވެރިންގެ ޑިސިޝަން ހުންނަނީ ސެކަންޑަރީ ކެއާ. އޭގެ މާނައަކީ ބައްޔަށް ބޭސްކޮށްފަ ދަނީ. އެކަމް ވަހާ ޖެހޭ ކަންތައްތަކަކަށް އެވެރިންނަކަށް ނުފެނޭ. އެހެންމަ މާލެ ވަރަށް ރަނގަޅު ބައެއް ރަށްރަށް. ކޮންމެ ސަރވިސެއް ލިބޭ. ދެން ހަމަ އޮންލައިން ބޭފުޅުން. އާދެ، މަރިޔަމް ވަހީދާ ފުރުސަތު އަރުވާލާނަން. މަރިޔަމް ވަހީދާ އެބަ އުޅުއްވާތޯ؟ އައްސަލާމު ޢަލައިކުމް މަރިޔަމް ވަހީދާ. ކުރިއަށް ގެންދަވާ. ވަޢަލައިކުމް އައްސަލާމް. އަޑު އިވޭތަ؟ އާދެ. އާދެ، ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑުވެސް ވަރަށް ބައިވަރު ކަންބޮޑުވުންތަކެއް އެބަހުރި ތިބޭފުޅުންގެ ސިޔާސަތާ ދޭތެރޭ އެއްކޮށްލާ. ދެން އިއްތިފާގެއް ކަންނޭނގެ، ކުރިން ވާހަކަ ދެއްކި ދެބޭފުޅަކުވެސް އެއީ ހަމަ ވިދާޅުވި އޮޓިސްޓިކް ކުދިންގެ މަންމައެއް. އަޅުގަނޑަކީ ވެސް އޮޓިސްޓިކް ކުއްޖެއްގެ މަންމައެއް. އެހެންވީމަ އަޅުގަނޑު ވާހަކަތަކަކަށް ނުދާނަން. އަޅުގަނޑުގެ ވަރަށް ގިނަ އިހުސާސް އެބޭފުޅުން ހިއްސާ ކުރައްވާ އިނގޭތޯ. އެހެން އަޅުގަނޑު ބޮޑަށް ޖެހިލާނީ އާންމު ސިއްހަތާ ގުޅޭ، ވަރަށް ފަހުން ރާއްޖޭގަ ކުރެވުނު ދިރާސާއެއް، ގައިން ގަޔަށް ނާރާ ބަލިތަކާ ބެހޭ ގޮތުން، ޑަބްލިއުއެޗްއޯއާ، އެމްއެމްޔޫއާ، މި އެޗްޕީއޭއާ ގުޅިގެން ހެދި ދިރާސާގެ ނަތީޖާގެ ވާހަކަ އަޅުގަނޑުމެންގެ ތެރޭގަ ނުދެއްކޭތީ އަޅުގަނޑު ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް އިނގޭތޯ. ދިރާސާގަ މި ގާތްގަނޑަކަށް މި 3700 ވަރު މީހުން ބައިވެރިކޮށްގެން ހެދި 15 އަހަރާ 39 އަހަރާ ދެމެދުގެ މީހުންގެ ގައިން ގަޔަށް ނާރާ ބަލިތައް ހުރި ގޮތުގެ މިންވަރު ބަލަން ހެދި ދިރާސާއެއްގަ މި އޭގެ ތެރެއިން ތިން މީހުންގެ ތެރެއިން އެކަކު ލޭމައްޗަށް ދާކަމަށް ނަތީޖާ ދައްކާފަ އޮތީ. ގާތްގަނޑަކަށް އޭގެ މި ދިރާސާގެ ދެބައިކުޅަ އެއްބައި މީހުންނަކީ އިސްކޮޅާ ބަލާއިރު ބަރު މީހުން ކަމަށް އެ ދިރާސާގެ ނަތީޖާ ދައްކާފަ އޮތީ. އިނގޭތޯ؟ ރާއްޖޭގެ އާބާދީގެ މި އާބާދީ ކަމަށް ބަލާފަ އޮތީ އެ އިންސައްތަ. މި އެ ދިރާސާގަ ބައިވެރިކުރި މީހުންގެ ގާތްގަނޑަކަށް ދެބައިކުޅަ އެއްބައި މީހުންނަކީ މި އެކަށީގެންވާވަރަށް ހެލިފެލިވެ ނޫޅޭ މީހުން ކަމަށް. ދެން ހަމަ މި އާބާދީގެ ކޮންމެ ތިން މީހުން އެކަކީ ކޮލެސްޓްރޯލް މަތި މީހެއްކަމަށް، ހަތަރު މީހުން އެކަކީ ލޭމައްޗަށް ދިޔުމުގެ މައްސަލަ ހުންނަ މީހެއްކަމަށް، 40 އަހަރުން ދަށުގެ ތިން މީހުން ތެރެއިން އެކަކީ ސްޓްރޯކް ޖެހުމުގެ ފުރުސަތު އޮތް މީހެއްކަމަށް. އިނގޭތޯ؟ ދެން އަނެއް 13%، އޭގެ ތެރެއިން 13% މީހުންނަކީ ހިތުގެ ބައްޔެއް ހުރުމުގެ ޗާންސް އޮތް މީހުން ކަމަށް އެ ދިރާސާގެ ނަތީޖާގަ ދައްކާފަ އޮތީ. ދެން މީގެ ސަބަބުން، ޑޮކްޓަރ ޝީނާ ވިދާޅުވީ، މީގެ ސަބަބުން ދިވެހިންގެ ކުރިއަށް އޮތް 10 ވަރަކަށް އަހަރު ތެރޭގަ ދިވެހިންގެ އުފެއްދުންތެރިކަމަށް ވަރަށް ބޮޑު އަސަރެއް ކުރާނެ ކަމަށް، އެކަންކަމަށް ކުރަންޖެހޭ ޚަރަދު ވަރަށް ބޮޑުތަން އިތުރުވެގެން ދާނެ ކަމަށް، ސިއްހީ ދާއިރާއަށް މީހުން ތަމްރީނު ކުރަން ޖެހޭނެ ކަމަށް، ބޭސްފަރުވާއަށާ ފެސިލިޓީސްއަށާ އެހެނިހެން ކަންކަމަށް ޚަރަދު ކުރަން ޖެހޭނެ ކަމަށް، އަދި އެއީ ގައުމުގެ މަސައްކަތު އާބާދީ ކަމަށް ވީމަ، ގައުމުގެ ތަރައްގީއަށާ އުފެއްދުންތެރިކަމަށާ އިޤްތިޞާދަށް ވަރަށް ބޮޑު ގޮންޖެހުމަކަށް ވާނެ ކަމަށް. އެހެންވީމަ އަޅުގަނޑުގެ ހަމަ ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް ވީމަ، އަޅުގަނޑު ހިތަށް އެރީ ޑިމޮކްރެޓްސްގެ ސިޔާސަތުތައް ހައްދަވާ އިރުގަ މިކަންކަމަށް ވަރަށް ބޮޑަށް ރިއާޔަތް ކުރައްވަން އަޅުގަނޑު ވަރަށް ބޭނުންވޭ އިނގޭތޯ. އަނެއްކޮޅުން އިހަށްދުވަހު އެ ނެރުނު މި ބޯހިމެނުމުގެ ނަތީޖާ ދައްކާ ގޮތުން މިހާރު ރާއްޖޭގަ ވިހަނީ، އުފަންވާ ނިސްބަތަށް ބަލާއިރުގަ ވިހަނީ އެވްރެޖްކޮށް އަންހެނަކު އެއްފަހަރު ކަމަށް. އެހެންވީމަ މަޑުމަޑުން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ރަށްރަށުގަ ވެސް މަޑުމަޑުން މުސްކުޅިން އެބަ ގިނަވަމުން އާދޭ. އަންނައިރުގަ، މިސާލަކަށް ގާތްގަނޑަކަށް މި އަޅުގަނޑުގެ ރަށުގަ ދިރިއުޅެނީ ގާތްގަނޑަކަށް 250އެއްހާ މީހުން. އަޅުގަނޑު މި ހެލްތް ސެންޓަރު ހިންގަން ހަވާލުވެ ހުންނެވި ބޭފުޅާ އަޅުގަނޑު ގާތު ވިދާޅުވި ގާތްގަނޑަކަށް މި އާންމުކޮށް މިދެންނެވީ ދިގު މުއްދަތަށް ބޭސް ބޭނުންކުރާ މީހުންގެ ނިސްބަތް ގާތްގަނޑަކަށް 80އާ ހިސާބުގަ މިހާރު އުޅެނީ. 250އެއްހާ މީހުންގެ ތެރޭގަ. އިނގޭތޯ؟ އަޅުގަނޑަކީ ގާތްގަނޑަކަށް ސިއްހީ ދާއިރާގަ 10 ވަރަކަށް އަހަރު އުޅުނު މީހެއް. ބޮޑަށް ޕަބްލިކް ހެލްތް ދާއިރާގަ އުޅުނީ. ވަރަށް ގިނަ ވޯކްޝޮޕްތަކުގަޔާ ވަރަށް ގިނަ ތަންތަނަށް ދެވި، މީސްމީހުންނާ ދިމާވެފަ ހުރި މީހެއް ވީމަ އަޅުގަނޑު ވަރަށް ގިނަ މީހުން ކައިރީ ވަރަށް ގިނަ ރަށްރަށުގެ މިބާވަތުގެ ކަންކަމާ ބެހޭ ގޮތުން އަހާ ހަދާތީވެ އަޅުގަނޑު އެނގޭ ހަމަ މިހާރު ހަމަ ގާތްގަނޑަކަށް 40އަކަށް 30 އަހަރު ވާއިރު ކޮންމެސް ބައްޔަކަށް، ހަކުރު އެހެން ނޫނީ ޕްރެޝަރަށް އެހެން ނޫނީ ހިތުގެ ބައްޔަށް ބޭސް ކާން ނުޖެހޭ މީހަކު އަޅުގަނޑުމެންގެ އާބާދީގެ ވަރަށް މަދު. މީ ކަމަށް ޚާއްޞަ ސަމާލުކަމެއް ތިބޭފުޅުންގެ ސިޔާސަތުތަކުގަ ދެއްވުން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. އިނގޭތަ؟ ދެން ހަމަ އެއާއެއްކޮށް އަނެއްކަމަކީ މި ދަރިމައިވުމުގެ ސިއްހަތު. ވިހާ އުމުރުގެ އަންހެނުންގެ ތެރޭގަ ދަރިމައި ނުވާ ބަލިވެ ނީންނަ އަންހެނުންގެ ނިސްބަތް ވަރަށް ގިނަ. ކުދިކުދި އާބާދީތަކުގަވެސް ވަރަށް ގިނަ. އެކަމަށްވެސް އަޅުގަނޑުމެން އެބަ ޖެހޭ ޚާއްޞަކޮށް، ދެން ހަމަ އެގޮތަށް މި ފަހުގެ މި ހިސާބުތަކަށް ބަލާއިރުގަ، ގާތްގަނޑަކަށް މި ސަރުކާރު މައި ހޮސްޕިޓަލް އައިޖީއެމްއެޗްގަ ޑޮކްޓަރަށް ދައްކަން އެޕޮއިންޓްމަންޓް ހައްދާ މީހުންގެ ނިސްބަތަށް ބަލާއިރުގަ، 6000 މީހުން މި ޑޮކްޓަރަށް ދައްކަން އެޕޮއިންޓްމަންޓް ހައްދާފަ އޮތްއިރުގަ، އޭގެ ތެރެއިން 2500 3000އާ ކައިރިކުރާ އަދަދެއް އެބަހުރި ނަފްސާނީ ޑޮކްޓަރަށް ދައްކަން އެޕޮއިންޓްމަންޓް ހައްދާފަ. މީ ވަރަށް ސީރިއަސް މައްސަލައެއް ގޮތުގަ ހަމަ ތި ސިޔާސަތު ތެރޭގަ މިކަންކަމަށް ރިއާޔަތްކުރަން އަޅުގަނޑު ބޭނުންވާ ކަންތައް. މި އާބާދީގަ މިހާރު މިއޮތް އާބާދީގަ މެންޓަލް ހެލްތުގެ ވާހަކަ ޚާއްޞަ ގޮތެއްގަ. ދެން ހަމަ އެގޮތަށް މި މުސްކުޅިންނަށް ޚާއްޞަ އެހީތެރިކަމެއް އެމީހުން، މިދެންނެވި އެމީހުންނަށް ދޭ ފަރުވާޔާ މިސާލަކަށް، މި އަޅުގަނޑު އުޅުނީ ހުޅުމާލޭގަ. ހުޅުމާލޭގަ އުޅުނުއިރު އަޅުގަނޑަށް ވަރަށް ގިނައިން ފެނޭ ދެ މީހުން ތިން މީހުން އަތުލަފިކޮށްގެން އޭގެ މަންމަ އެހެން ނޫނީ ބައްޕަ މޫދަށް ގެންދަން އުޅޭ ގޮތް. އިނގޭތޯ؟ އެމީހުން ވެސް މިސާލަކަށް އެމީހުންނަށް ވެސް މޫދަށް އެރިލާ މި ދުޅަހެޔޮ ސިއްހަތެއްގަ ތިބުމަށްޓަކާ އެ ބޭނުންވާ ކަހަލަ ވެއްޓެއް ހޯދަދިނުން ވެސް އެއީ ސަރުކާރަކުން ސިއްހީ ނިޒާމުގެ ތެރެއިން ކަށަވަރު ކުރެވޭ ކަމެއްގެ ގޮތުގަ އޮތުން އަޅުގަނޑަށް ވަރަށް މުހިންމު ކަމެއް ވީމަ އެ ވާހަކަ ވެސް ދަންނަވާލީ. ދެން ހަމަ އެއާ އެއްކޮށް މި ސިއްހީ ދާއިރާގަ ބޭކާރު ވަރަށް ގިނަ މުވައްޒަފުން އެބަ ތިބޭ. މިސާލަކަށް މި 500 ހަމަނުވާ އާބާދީއެއްގަ މި ހުންނަނީ ސިއްހީ މަރުކަޒެއް ނޫނީ ހެލްތް ސެންޓަރެއް ހުންނައިރުގަ އެތަނުގަ މި ހުންނަނީ އެންމެ ޑޮކްޓަރެއް، ދެން ގިނަވެގެން ދެ ނަރުހުން ތިބޭއިރުގަ އެތާގަ އެހެނިހެން މުވައްޒަފުން އެބަ ތިބޭ 20 30. އެކަމަކު މި މީހަކު ބޮޑު މިދެންނެވި އަނިޔާއެއް ވެގެން ބޭސްގަނޑެއް އަޅާލަން ޖެހުނަސް ފުރައިގެން ދާން މި ޖެހެނީ ކޮންމެސް އެހެން ރަށަކަށް، ކުޑަކުޑަ ޓެސްޓެއް ހަދާލަން ވެސް ޖެހެނީ ފުރައިގެން ދާން، ކުޑަކުޑަ ކަމެއް ވިޔަސް އެންމެ ކުޑަވެގެން ވިހަން ބަނޑުގަ ރިއްސިޔަސް ޖެހެނީ ފުރައިގެން ދާން. އެކަމަކު މިތަންތަނުގަ ވެސް އެބަ ތިބޭ 20 30 މުވައްޒަފުން. އަޅުގަނޑަށް ވަރަށް ބޭކާރު ޚަރަދެއް ގޮތުގަ އެކަންކަން ފާހަގަ ކުރެވޭނެ. އިނގޭތޯ؟ ދެން އަނެއްކަމަކީ، މި އަޅުމެން މި ކައިބޮއެ މި ހަދާ އެއްޗެހި، ޚާއްޞަކޮށް އަޅުމެންގެ ތެރޭގަ މި އުފައްދާ ދަނޑުވެރިކަމުގެ ބާވަތްތައް މި ވަރަށް ބޮޑަށް އެވެސް ހަމަ އެއްވެސް ލިމިޓެއް ނެތް. ދެން ހުރިހާ ކަމެއް އެވްރެޖްކޮށް ބޮއްސުންލާފަ އޮންނާތީ މި ހުރިހާ ކަމެއް މި ގޮތަށް ދަނީ. ހަމަ ބޭނުން މީހަކު ބޭނުން ވަރަކަށް ބޭސްތައް އަޅައިގެން އެއްޗެހި ހައްދަނީ. އަޅުގަނޑު ކައިރީގަ ވަރަށް ގަދަޔަށް ދަނޑުވެރިކަން ކުރާ ރަށެއްގެ މީހަކު ބުނި، ތިމަންނަމެން ކޮފީފަތް ހައްދާއިރު ހަމަ ކޮންމެ ދުވަހަކު މިވެނި އެއްޗެއް އަޅައިގެންނޭ ފަތްތައް އެހާ ބޮޑެތިވެފަ އެ ހުންނަނީ. އިނގޭތޯ؟ ދެން އެ އެއްޗެހި ބާޒާރަށް މި ނެރެނީ، ނެރުނީމަ އަޅުގަނޑުމެން ހުރިހާ އެންމެން ގަނެގެން ކަނީ. ކައިގެން ދެން މި އާދަޔާ ޚިލާފަށް ކެންސަރ ބަލި އިތުރުވަނީ. އެންމެ ފަހު ދާދި ފަހުން ވެސް އަޅުގަނޑުމެން ތެރޭގަ އާއްމުކުރި ދިރާސާއެއްގަ ރާއްޖޭގަ އެންމެ ގިނައިން މީހުން މަރުވާ ސަބަބުތަކުގެ ތެރޭގައި އޮތީ ކެންސަރ ހިމަނާފަ. ހިމަނާފަ އޮތްއިރުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ ކެއިން ބުއިމުގެ ވައްޓަފާޅި ހުރީ ވަރަށް ހިތާމަވެރި ހިސާބެއްގަ. އަނެއްކޮޅުން އަޅުގަނޑުމެންގެ އަމިއްލަ އުފެއްދުންތައް، ޚާއްޞަކޮށް ދިވެހިރާއްޖޭގަ ހައްދާ އެއްޗެހި ހައްދާއިރު ދަނޑުވެރިން އެކަންކަން ކުރާކަށް ލިމިޓެއް ނޯވޭ. އެ ބޭސް އެއްޗެހި ބޭނުން ކުރާކަށް ލިމިޓެއް މިންވަރެއް ނޯވޭ. ލިބުނު އެއްޗެއް އަޅަނީ. ދެން ހުރިހާ ކަމެއް އޮންނަނީ ކޮރަޕްޓްވެފަ. ދެން އެ ޓެސްޓު ކުރެވޭނެ ނިޒާމެއް ރާއްޖޭގެ އެކި ހިސާބުތަކުން، ޚާއްޞަކޮށް އަޅުގަނޑަށް ރަނގަޅު ދަނޑުވެރި މި ބޮޑެތި ރަށްރަށުގަ ވިޔަސް އެ ދަނޑުން ހައްދާ ކާނާގެ ބާވަތްތައް ޓެސްޓު ކުރެވޭނެ ގޮތެއް ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ވިޔަސް އޯކޭ. އެހެންވެސް އެކަންކަން ކުރެވޭނެ ގޮތެއް ވުން ހަމަ ތި ސިޔާސަތުތަކުގެ ތެރޭގަ ހިމެނިގެން ދިއުން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. ދެން ހަމަ މި ކުރީގެ ފާހަގަ ކުރެއްވި ބޭފުޅުން ފާހަގަ ކުރެއްވި މެންޓަލް ހެލްތާ މި ދޭ ފަރުވާ ހަމަ ވަރަށް ބޮޑު އިސްރާފެއް އިނގޭތޯ. އިންތިހާޔަށް ބޮޑު އިސްރާފެއް. އަޅުގަނޑު 2020 ވަނަ އަހަރު މި ސަރުކާރު ބަދަލުވެގެން މި އަޅުގަނޑު ހެދިން މި ނުކުޅެދޭ ޚާއްޞަ އެހީއަށް ބޭނުންވާ ކުދިންގެ ބެލެނިވެރިންގެ ގްރޫޕެއް. ގްރޫޕެއް ހަދާން ދުވަސްކޮޅެއް ވީއިރު އެ ގްރޫޕުގަ ތިބޭ 3000 ކޮންމެސް ވަރަކަށް މީހުން ބެލެނިވެރިން އިނގޭތޯ. އެ އެންމެންގެ ޝަކުވާތައް ހިފައިގެން އަޅުގަނޑު ދިޔައިން މި ރައީސް އޮފީހަށް އަޅުގަނޑުމެން ދިޔައިން ބެލެނިވެރިންގެ ފަރާތުން މަޖްލިސް ރައީސާ ބައްދަލު ކުރިން، އެޑިއުކޭޝަން މިނިސްޓަރާ ބައްދަލު ކުރިން، ހެލްތް މިނިސްޓަރާ ބައްދަލު ކުރިން، ޔޫތް މިނިސްޓަރާ ބައްދަލު ކުރިން، އަޅުގަނޑުމެންގެ މި ކޮންސާންތައް ހިފައިގެން އިނގޭތޯ. އެކަމަކު ނަތީޖާއަކީ އަޅުގަނޑު ވެސް އަޅުގަނޑުގެ ދަރިފުޅަށް މި ތެރަޕީއެއް ހޯދާށޭ ކިޔާފަ، އަޅުގަނޑު ގޮސް ހުޅުމާލޭގަ އުޅުނިން ދަރިފުޅަށް ހަފްތާއަކު އެންމެ ދެ ސެޝަން، 45 މިނެޓުގެ ދެ ސެޝަން. އެ ދެ ސެޝަނަށްޓަކާ އަޅުގަނޑު ޚަރަދު ކުރިން މަހަކު 40,000 ރުފިޔާ. އެތަނުގެ އެޕާޓްމަންޓަށާ ދެން ހުރި ކަންކަމަށާ. އެކަމަކު ނަތީޖާއަކީ އެތާގަ އުޅެގެން އަޅުގަނޑުމެން އަތަށް މި ކަތިވަޅި ގެއްލި، މަރިޔަނބު ގެއްލި، ކޮށިދަނޑު ގެއްލި، އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ހުރިހާ އެއްޗެއް ގެއްލިފަ ފުރައިގެން އަންނަން ޖެހުނީ އަޅުގަނޑުމެންނަކަށް އެއްވެސް ނަތީޖާއެއް ނުފެނުނު. އިނގޭތޯ؟ އެ ހަމަ ކުރިން ބޭފުޅުން އެ ފާހަގަކުރެއްވި ގޮތަށް އަމާ ބުނީމަ ފަރަށްދާހެން ހަފްތާއަކު ދެ ދުވަހު އެންމެ 45 މިނެޓުގެ ދެ ސެޝަން އިންނަނީ. އިނގޭތޯ؟ އަޅުގަނޑު ވަރަށް ކުރުކޮށްލާނަން. އެހެން މި ދެންނެވީ އެގޮތަށް މި ރައްޔިތުން ފެލަން ސަރުކާރުން ހިތްވަރު ނުދޭ. އެ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. ވަކިވަކި ޖަމާއަތް ހަދައިގެން، ގްރޫޕް ހަދައިގެން، ކުންފުނި ހަދައިގެން، ކްލިނިކް ހަދައިގެން ނިކަމެތިން ފެލަން އެ ފެލާ ފެލުން ސަރުކާރުން ހުއްޓުވަން. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މަރިޔަމް ވަހީދާ ނިސްބަތްވަނީ ކޮން ރަށަކަށްތޯ؟ އަޅުގަނޑު ރ. އަތޮޅު ފައިނު. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހުރިހާ ބޭފުޅުން ވެސް މައުޟޫޢާ ގުޅޭނެހެން ޚުލާޞާކޮށް ވާހަކަ ބެހެއްޓުމަށް އިލްތިމާސް ކުރަން ވަގުތު ކުޑަތަން ވަމުންދާތީއާ އެކީގަ. މަރިޔަމް ވަހީދާގެ ވާހަކައިން އެއްވެސް އެއްޗެއް ވިދާޅުވާން ބޭނުންފުޅުވޭތޯ؟ މަރިޔަމް ވަހީދާ ހަމަ ބޮޑަށް ދެއްކެވުނީ ދިރާސާތަކާ އެއްޗެހި އަޅުގަނޑުމެން އިތުރަށް ކޮށްދެއްތޯ އަނެއް އެކަން ކޮމިޝަނިން ކުރުން. އެއީ އަޅުގަނޑުމެން އެ ވާހަކަ ދެކެވިފަ އޮތީ. ދެން އަނެއް ދަންނަވަން ވަރަށް ޓެކްނިކަލް ކަމެއްވީމަ، އާންމުންނަށް އެމީހުންގެ އިހްސާސުން އެ ބަލައިގަނެ ލެވެލުން މަރިޔަމް ވަހީދާ ކިޔައިދެއްވި އަޅުގަނޑުމެންނަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މަރިޔަމް ވަހީދާ. އަޅުގަނޑުގެ ވާތް ފަރާތުން މި އިންނެވި ބޭފުޅާއަށް ފުރުސަތެއް ދެއްވާނެ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ނަމަކީ އިބްރާހިމް ލަތީފް. އަޅުގަނޑު ހަމަ މި ފާހަގަކޮށްލަން ބޭނުންވަނީ، މިސާލަކަށް އަޅުގަނޑު ހަމަ ކިނބިދޫގެ މިސާލެއް ނަގާނަން. ސްޓްރޯކް ޖެހޭ މީހާ ކިނބިދޫ ސިއްހީ މަރުކަޒުން، ވޭމަންޑޫ އަތޮޅު ހޮސްޕިޓަލުން، ދެން ލާމު އަތޮޅުގަ ހުންނަ ރީޖަނަލް ހޮސްޕިޓަލުން، ދެން މާލެ އަންނައިރު އެ ހަތަރު އިންސްޓިޓިއުޝަންގެ ތެރެއިން އަންނައިރު އެމީހާގެ އޮންނަނީ ވަރަށް ހަގީގަތުގަ ވާންޖެހޭ ވަރަށްވުރެ ބޮޑަށް ހާލު ގޯސްވެފަ، އެ ވަރަށް ދިގު ދަތުރުތަކެއް ކުރަން މި ޖެހެނީ ކަނޑުމަގުގަ. އެހެންވީމަ، އެކަހަލަ ބޮޑަށް ލާމަރުކަޒީ ކޮށް، އެހެން ނަމަވެސް، ތަންކޮޅެއް ކައިރި، މިސާލަކަށް ސްޓްރޯކް ޖެހޭ މީހާ އެއަށް ފަރުވާ ދެވޭ، އެ އޮންނަ ޓައިމް ފްރޭމްގެ ތެރޭގަ ދެވޭނެ ކަހަލަ ގޮތަކަށް އިންތިޒާމްތައް އަސްލު ވަރަށް މުހިންމުކަން އަޅުގަނޑު ފާހަގަކުރޭ. މި ހަމަ އަޅުގަނޑުގެ އަމިއްލަ ތަޖުރިބާގެ ތެރެއިންނާ އެއްކޮށް ފާހަގަކުރެވޭ. ދެން ދުވަސްވީ މީހުން މި މާލެ އަންނަން މި ޖެހެނީ، މި މަހަކު ދެފަހަރު ދައްކަން އައިސް ބައެއްފަހަރު އެޕޮއިންޓްމަންޓް ނުލިބި މި ދާން ޖެހެނީ. މާލެ މި އަންނަން ޖެހޭ ޖެހުން އައިސް މާލޭގަ ހުރުން ހާއްސަކޮށް ދެން އެމީހުންގެ ބައެއްފަހަރު ކޮންމެސް ދަރިއެއްގެ ކައިރީގަ ދެން ކުޑަކުޑަ ތަންކޮޅެއްގަ ވަރަށް ހާލުގަ އުޅެ ޖެހޭ އުޅުން ނޫނީ ކޮޓަރި ކުއްޔަށް ހިފުން އާސަންދާގެ ތެރެއިން ނަމަވެސް ކޮންމެ ގޮތަކަށް އެ ކަވާ ވާނެ ގޮތެއް. ބައެއް މީހުން ބަލި ބޮޑުވެ އެބަ ތިބޭ ހަމަ ރަށުން ނާންނަން ވެގެން އެ މާލެ އައިސް. އަނެއްކާ މާލެ އަންނަ އެޕޮއިންޓްމަންޓެއް ނުލިބޭނެ. އަޅުގަނޑު ދެކޭ ގޮތުގަ ރަށުގެ ސިއްހީ މަރުކަޒުން ދެން ހުންނަ ތަނަކަށް އެޕޮއިންޓްމަންޓްތައް ނިމިފަ ހުންނަން ޖެހޭނީ. ޓެސްޓެއް ހަދަންޏާ މާލެއަށް އައިޖީއެމްއެޗަށް އޭނަ އަންނަން ޖެހޭ ކަމުގަ ރިފާ ކޮށްފިއްޔާ، ސިއްހީ މަރުކަޒުން ޖެހޭނެ މާލޭގަ ހުންނަ އެޕޮއިންޓްމަންޓްތައް ހަމަޖެހެން. އޭނަ އައިސް އެތައް ދުވަހަކު މަޑުކޮށް ހިނގާ މަޖިލިސް މެމްބަރު ކައިރިއަށް ދާންޖެހިގެން ނުވާނެ އެޕޮއިންޓްމަންޓްތައް ހޯދަން. ދެން ވަރަށް ހާލުގަ މާލެ އައިސް އެ އުޅެން ޖެހެނީ. އެހެންވީމަ ދުވަސްވީ މީހުން ރަށްރަށުގެ މީހުން ވަރަށް ހާލުގަ އެ އުޅެނީ. އެއީ އަޅުގަނޑު ވަރަށް ވިސްނާލަން ޖެހޭ ކަމެއް. ދެން ކުރިން އެހެން ބޭފުޅުން ފާހަގަކުރިހެން މި ސިއްހީ ދާއިރާ ވެސް އަދި އެހެން ދާއިރާތައް ވެސް އަޅުގަނޑު ވިސްނަން ޖެހޭނެ ލާމަރުކަޒީކޮށް އެ މިސާލަކަށް ސްޓްރޯކް ކަހަލަ ބަލިތަކަށް ބައިގަޑިއިރު ތެރޭގަ އެ ބެލޭނެ ހިސާބެއްގަ ޑިސްޓެންސްކޮށް ކަންނޭނގެ އަޅުގަނޑުމެން ބޮޑަށް އަޅުގަނޑު ދެން ވިސްނޭ ގޮތުގަ ބަލަންވީ. އެހެން މިކަހަލަ ކޮންސާންތައް ރަށްރަށު މީހުން ވަރަށް ހާލުގައި އުޅެނީ. ހާއްސަކޮށް ދުވަސްވީ މީހުން އެބަ އުޅޭ ވަރަށް ހާލުގަ މަހަކު ދެފަހަރު އަންނަން ޖެހޭ މީހުން. ހަމަ ހިތަށް އެރި ވަރަށް މުހިއްމޭ އަޅުގަނޑުމެން އެޑްރެސް ކުރަން މި ސިޔާސަތުތައް ތެރޭގަ. ދެން އަދި ހަމަ ކުޑަކުޑަ ޕޮއިންޓެއް އެއީ ކިނބިދޫ ކަހަލަގެ އަދި އެހެން ރަށްރަށް ވެސް އެބަހުރި. މިހާރު ދެ އަހަރު މިވަނީ އެ ރަށުގެ ސިއްހީ މަރުކަޒު ހަދާދޭން ތަޅާލާފަ، ސިއްހީ މަރުކަޒު ޒުވާނުން މަރުކަޒުގެ ގޮޅިއަކަށް ލާފަ އިންނަތާ ކިނބިދޫގެ މިހާރު ދެ އަހަރު މިވަނީ. މި އަދި އެ ސިއްހީ މަރުކަޒު ބިނާކުރަން އޮތް ތަން އަދިވެސް އޮތީ ބިމު އަޑީގަ ކޮނެފަ އޮތްގޮތަށް އޮތީ. އެހެންވީމަ މިކަހަލަ ކަންތައްތަކަށް ވެސް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުކަން ދީ، ހެލްތު ދާއިރާއަކީ އާޖެންޓްކޮށް ކަންކަން ނިންމޭން ޖެހޭ ތަނަކަށް ދާއިރާއަކަށް ވާތީ އެކަންކަމަށް ސަމާލުކަން ދިނުން ވަރަށް މުހިއްމު ކަމެއް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ލަތީފް. ތިބާ ދެއްކެވި ވާހަކަފުޅުގަ ބޮޑަށް އޮތީ ހެލްތް އިނީކުއަލިޓީ އިނގޭތޯ. އަޅުމެންގެ ހަމަ މި ބަޖެޓް މި ހުންނަނީ ތަނެއް ދޮރެއް ނުބަލާ ހަމަ އެއްގޮތަށް ވާނެ ބަހާލާ. މި ތަނެއްގެ އެ އޭރިއާ އިން ނީޑް އަޅުމެން ކިޔަނީ އިނގޭތޯ. ވަކި އޭރިއާއެއްގެ ހުންނާނެ ޔުނީކް ނީޑްސް އެއަށް ބިނާކޮށްފަ އަޅުމެން ހެލްތް ޑިސްޓްރިބިއުޝަން ހަދަން ޖެހޭނެ. އެހެން ނުވާތީ އެހެރީ އިނގޭތޯ އެ ޑިވެލޮޕްމަންޓް އަނެއް ނޭދެވޭ ގޮތަށް އައިސް. ދެން އަނެއް މި މުސްކުޅިން ބަލާ ތަނެއް ވަރަށް ގިނައިން އެ ވާހަކަ ދެއްކެވިއްޖެ ދެއްތޯ. އަޅުގަނޑު ތިޔަ ތާއީދު ކުރަން އިނގޭތޯ. ރާއްޖޭގަ ހުންނަން ޖެހޭނެ ރީޖަނަލް އޭރިއާސް މުސްކުޅިން ބަލާ ތަންތަނެއް. އެއީ އަނެއް އެކަމް މިހެން ދެންނެވިޔަސް މީގެ ގިނަ ހަމަ އެމެރިކާގެ އެންމެ ގިނައިން ބަލަނީ ގޭގަ އިނގޭތޯ. ހަމަ އާއިލާ އެ އަންހެން ކުދިން ބަލަނީ. އެކަމް ފިލްމުތަކުގެ ތަންތަނުން ފެންނާނެ އަބަދުވެސް މުސްކުޅިން ބަލާ ތަންތަން. އެތަން ބޮޑުވީމަ ހީވާނެ އެތާ އޮންނަނީ ހުސް މުސްކުޅިން ބަލާ ތަނެއް. އެކަމް އަޅުގަނޑު ތާއީދު ކުރަން މުސްކުޅިން ބަލާ ތަނެއް ހެދުމު. އޭގެ ސަބަބަކީ ވަރަށް ޓެކްނިކަލް ކަމެއް މުސްކުޅިން ބެލުމަކީ. އަނެއް ކެއަރއިން އުޅެން ޖެހޭ. އެއީ ކެއަރއިން ޓްރޭން ކުރަން ޖެހޭނެ. އެމީހުންގެ ފުޑު ތަފާތުވާނެ. ކޮންމެސް ބޭފުޅަކު ވިސްނާ ވިދާޅުވި އޯގެނިކް ފުޑާ މިކަހަލަ އެއްޗިއްސަށް ވިސްނާފަ އެގޮތަށް ބަލާ. އަނެއްކާ މުސްކުޅި ދުވަސްވީ މީހުން، އަޅުމެން ކިޔަނީ ދުވަސްވީ މީހުން އިނގޭތޯ މިހާރު މުސްކުޅިން ނުކިޔާ. ދުވަސްވީ މީހުންނަށް އަނެއް އޮންނާނީ ވަކި އެކްސަސައިޒްތަކެއް އިނގޭތޯ. އޭގެ އަޅުގަނޑަށް ފެންނަ ފެނުމުގަ އަތޮޅު ތެރޭގަ މާ ރަނގަޅު ހަދާ. ސަބަބަކީ ޕެޓް ތެރަޕީ، ގާޑްނިން، މި ހުރިހާ ކަމެއް މާލެއަކު ނުކުރެވޭނެ އިނގޭތޯ. މީގެން ވަރަށް ވަރަށް ރަނގަޅު އަސަރު ކުރާ ކަމެއް އެއީ. އެމީހުން ގާޑްނިން ކަންތައް، މިހެން ގަހެއް އިންދަން އުޅުނަސް، އެހެން ނޫނީ ދޫންޏެއް ގެންގުޅުނަސް، އެ މީހުން ޑިޕްރެޝަން އިޝޫން ދުރުވޭ އިނގޭތޯ. އެހެންވީމަ މާލޭގަ ވަރަށް އުނދަގޫ އެކަހަލަ ކަންތައް. އެކަން ރަށްރަށުން ކުރަން މާ ފަސޭހަވާނެ. އެހެންވީމަ އެބަހުރި އަސްލު ވަރަށް ރަނގަޅު ކަންތައް އަތޮޅު ތެރޭ. އެހެންވީމަ އެ ސްޓަޑީތަކެއް ހަދާފަ ވީހާވެސް އަވަހަކަށް ކުރަން ޖެހޭ. ދެން އަޅުމެން ވެސް ނިކަން ހަމަ މުސްކުޅިވެދާނެ އިނގޭތޯ. އެހެންވީމަ އަޅުމެން ތައްޔާރުވާން ޖެހޭނެ އެކަމަށް. ޝުކުރިއްޔާ. އަޅުގަނޑު ނަމަކީ އިބްރާހިމް ރަޝީދު އިނގޭތޯ. އަޅުގަނޑު މި ދުވާފަރަށް ގޮއްސަ އިނގޭތޯ. ދެން އަޅުގަނޑަށް އެތަނުން ސާފުވީ ދުވާފަރު ރައްޔިތުން، ވަރަށް ގިނަ ރައްޔިތުން ބައްދަލުވި އަޅުގަނޑަށް. މި ރަށުގެ އުމުރުފުރާގެ 20 އަހަރާ 40 އަހަރާ ދެމެދުގެ އާބާދީގެ 90% އޮތީ މަސްތުވާތަކެއްޗަށް ގޮސް. މަސްތުވާތަކެތީގެ ވަބާގަ ޖެހިފަ. އާބާދީގެ 20 އަހަރާ 40 އަހަރާ ދެމެދުގެ އުމުރުފުރާ މަސްތުވާތަކެތީގެ ވަބާގަ އޮތީ. އަޅުގަނޑު ސާފުކޮށްލަން ބޭނުންވަނީ، އަޅުގަނޑު މި ސިޔާސަތު އެކުލަވާލާއިރުގަ، ޕްރައިމަރީ ހެލްތް ކެއާ ސިސްޓަމް އެކުލަވާލާއިރުގަ، ފަރުވާއަށް އެކްސެސް ނުވެވި، އެ ރަށުގަ އެބަ ތިބި، އެ ރަށުގަ ރިހެބިލިޓޭޝަން ސެންޓަރެއް ވެސް ނެތް، ފަރުވާ ދެވޭނެ މަރުކަޒެއް ވެސް ނެތް. މުޅި ރަށް އޮތީ ޑްރަގް ވަބާގަ. އެހެންވީމަ މި ޕްރައިމަރީ ހެލްތް ކެއާ ސިސްޓަމެއްގެ ތެރޭ ކުރީގަ ވަރަށް ރަނގަޅަށް އޮތް ރާއްޖޭގެ ނިޒާމް. ދެން އެކަމު އެއީ 60ގެ އަހަރުތައް، 80ގެ އަހަރުތައް ވަރަށް ރަނގަޅަށް އޮތީ އޭރު. މިހާރު މި ޕްރައިމަރީ ހެލްތް ކެއާ ސިސްޓަމް އެކުލަވާލާއިރު އެޑްވާންސް ވާނެތޯ މި ދެންނެވި ކުދިންނަށް ފަރުވާ ދޭން ހެލްތް ވޯކަރުންގެ އޭރުގަ ފޫޅުމާ ގޮތުގަ ނުވަތަ އެހެނިހެން ގޮތްގޮތުގަ ތިއްބެވި ބޭފުޅުން އެގޮތަށް ކޮންމެސް އެހެން ބަޔަކު ބަލަހައްޓަން، މަސްތުވާ ކުދިން، ތަކެތި ބޭނުންކުރާ ކުދިން ފަރުވާއަށް އެކްސެސް ވޭތޯ، އެމީހުންގެ ސިއްހަތު ކިހިނެއްތޯ ދަނީ، ބަލާ ބެލޭނެ ނިޒާމެއް އޮންނާނެތޯ ޕްރައިމަރީ ހެލްތް ކެއާ ސިސްޓަމްގެ ތެރޭ؟ އެއީ އެއް ސުވާލު. ދެވަނަ ސުވާލަކީ، ހަމަ އަނެއްކާވެސް ކުރީގަ ވަރަށް ރަނގަޅަށް އޮތީ މާބަނޑު މީހުން ތުއްތު ކުއްޖާ ގަރުބަ ގަތީއްސުރެން ގޮސް ބޮޑުވަންދެން ބަލަހައްޓާ ނިޒާމެއް އޮތް. އަދި އޭރުގަ މާލޭގަ މިހާރު އޭޑީކޭ ހޮސްޕިޓަލަކީ އޭރުގަ ވިކްޓޯރިއަން ސްޓައިލް، އެންމެ ޒަމާނުގެ ޒަމާނަށް ފެތޭ މާލޭގެ ސެންޓްރަލް ހޮސްޕިޓަލް ގޮތުގަ އޭރުގަ އޮތީ. އޭރުގަ މާލޭގަ މުޅި ދިވެހިރާއްޖޭގަ ފައިލޭރިއާޔާ، މެލޭރިއާޔާ، ލެޕްރަސީއާ، މިހެން ގޮސް ވަރަށް ބޮޑެތި ޕެންޑަމިކް، އެންޑަމިކް، އެޕިޑަމިކް މި ހުރިހާ އެއްޗެއް ގައިން އަރާ ބައްޔާ އެއްޗެހި ފެތުރޭ. އޭރުގަ ވަރަށް ބޮޑަށް ހޭލުންތެރިވެސް ކުރުވި، ފަރުވާވެސް ދިން. އެކަމް އެ ޒަމާނެއް ނޫން މީކީ މިހާރު. އެ ބައްޔެއް ވެސް ނޫން އޮތީކީ. ޑްރަގު ވަބާގެ ބަލި މިހާރު އެންޑީއޭ ކިޔާ ތަނެއް އެބަހުރި ހިފަހައްޓައިގެން. ކުދިން ފަރުވާއަކަށް އެކްސެސްއެއް ނުވޭ. އަޅުގަނޑު ވަރަށް މަސައްކަތް ކޮށްފި މަޖިލީހުގަވެސް. އެ އެންޑީއޭ ކިޔާ ތަން އުވާލާފަ ރަށުގަ މި ދެންނެވި ސިސްޓަމްގެ ތެރޭ މަސްތުވާތަކެތި ވިއްކާ ބަޔަކީ އަދި އެހެން ބައެއް ޑީލަރުންނަކީ. މިހާރު ޑީލަރުންނަށް މިތިބެނީ ބަލި ޖެހިފަ. ރާއްޖެއަށް އަންނަ ޑީލަރުން، މަސްތުވާތަކެތި ހިފައި އަންނަ ޑީލަރުންނަކީ އޭޑްސް ޖެހިފަ ތިބި މީހުން ކަމަށް ބުނެ ފޮނުވާލަނީ އެ މަސްތުވާތަކެތި އަތުލާފަ. ދެން އެކުދިން ބޮނީ. އަދި އަނެއް އެހެން ކަމެއް، މިދެންނެވި އާބާދީގެ 20 އަހަރާ 40 އަހަރާ އާބާދީގެ ގިނަ މީހުންނަކީ ދަނޑާ މަސްވެރިކަން ކުރާ ބައެއް. ހުއިފިލަނޑާގެ މަސްވެރިކަން ކުރާ ބައެއް. މިދެންނެވި ވަބާގެ ޖެހިގެން ފައިސާގެ ބޭނުމުގަ 80 މީޓަރު، 90 މީޓަރު އަޑީގަ އޮންނަ ލަނޑާ ނަގަން ވެސް އެބަދޭ. ރަށުގަ އޮތީ ޕެރަލައިޒް ވެފަ ތިބި ކުދިން. ޗެމްބަރެއް އެއްޗެއް ވެސް ނެތް. އެހެން މުޅި އާބާދީ ނެތިގެން މިދަނީ. އެއީ އެހެންވީމަ އެއަށް ރަށު ފެންވަރުގަ ދެވޭނެ ފަރުވާއެއް ވަގުތުން އެކުދިން ފަރުވާ ހޯދަން މަސައްކަތް ކުރޭތޯ ނުވަތަ މެތަޑޯން މިކިޔާ އެއްޗެއް ބޭނުންކޮށްގެން އެކުދިން ހަމަޔަކަށް އެޅޭތޯ މުޅި މުޖުތަމަޢުގަ މައިމީހާ އަތުގަ އޮންނަ ފައިސާ ފޮތިވެސް ނަގާ ގޮސް ކޮންމެސް އެހެން ކަމެއް ކުރާ ރަށުގަ ވައްކަން ގިނަވަނީ. އެހެންވެ މީ ޕްރައިމަރީ ހެލްތް ކެއާ ސިސްޓަމްގެ ތެރެއިން އެކުދިންނަށް ފަރުވާ އެއީ ޕްރައިމަރީ ހެލްތް ކެއާގެ ތެރޭގަ ހިމެނޭ ފަރުވާއެއް ކަމަށް ހަދާނަންތޯ؟ އެއީ ވިސްނުމެއް އޮތްތޯ؟ ދެވަނައެއް އޮތީ އަޅުގަނޑުމެން އަނެއްކާވެސް ފާސްކޮށްފި، މަރިޔަމް ވެސް އެ ވިސްނި ހަމަ އެ ވާހަކަ ދެއްކި. ރަށްރަށުގަ މިހާރު ދަނޑުވެރިކަން ކުރާ އިރުގަ ފާޑު ފާޑުގެ ކެމިކަލްތައް ބޭނުންކޮށްގެން މި ދަނޑުވެރިކަން ކުރަނީ. ދެން މާބަނޑު މީހާ ބޭނުންކުރާ ވެސް ހަމަ އެ ކާނާ ކުރީގަ އަޅުގަނޑުމެން އެގޮތަށް ވިހަ ކެމިކަލް ވިހަ އެކުލެވިގެން ވަނީ ފެނުގެ ނިޒާމު ކިހިނެއް ބޮޑެތި ދަނޑުވެރި ރަށްރަށުގަ އޮތީ މުޅި ފެނުގެ ނިޒާމު ގޮސް އޮތީ ވިހަ ކެމިކަލް ހުރީ. ވެލީގެ ދެން ރާއްޖޭގެ ޓެސްޓް ކުރެވޭ ގޮތަކަށް ނެތް. އެގޮތަށް ރަށްރަށުގަ އެޖެންޓުން ބައިތިއްބާނަންތޯ މި ސިސްޓަމްގެ ތެރެއިން. އެ ކުރީގަ ފޫޅުމަ އެބަ ބަލާ ބަލި ޖެހެނީ ކިހިނެއްތޯ، ކޮން ވަސީލަތެއް ކޮން ކަމެއް އޮންނާނެތޯ. ދެން އިތުރަށް އަދި މިހާރު ފަރުވާގެ ނިޒާމު އަޅުގަނޑަށް ފާހަގަކުރެވޭ، އެ ފަރުވާގެ ނިޒާމުގަ އެހެން ބޭފުޅަކު ވެސް ފާހަގަކުރި، މިތަނުން އެހެން ބޭފުޅެއް ވެސް. މި ވިޔަފާރިއަށް މިހާރު މާކެޓް އިކޮނޮމީއަކުން ފައިސާ ހޯދަނީ. އެކަމު މާކެޓް ސޮސައިޓީއަކަށް ބަދަލުވީ. އަޅުގަނޑުމެންގެ މި ސޮސައިޓީއަކީ މާކެޓެއްކަމަށް ވިޔަފާރި މުދާގަނޑެއް ގޮތަށް އޭގެ ފައިދާ ނަގަން ކްލިނިކްތަކާ އެއްޗެހި ހިންގުމާ މިކަންތައް މި ސޮސައިޓީ ކާޓެލްއަކަށް ވެއްޖެ. ހަމައެކަނި ބޭސް ވިއްކުމާ ނުވަތަ ފަރުވާ ދިނުމަކީ އެއީ ބޮޑު ވިޔަފާރިއަކަށް ވެއްޖެ. އެހެންވީމަ އެ ނައްތާލެވޭނީ މި ކާޓެލް އެއީ ޕްރައިމަރީ ހެލްތް ކެއާއަކުން ނޫން. އެންމެންގެ އެއްބާރުލުމާއެކު އެ ކަރަޕްޝަން އިންތިހާއަށް ވަދެފަ އޮތީ. އިނގޭތޯ؟ އެކަމަށް އަޅުގަނޑުމެން އެޓެންޑް ކުރާން. އެއީ އެކަން ކުރެވޭނީ މި ސަރުކާރު ބަދަލުކޮށް. އެކަން އަޅުގަނޑު ކުރާނަން ސަރުކާރު ބަދަލުކުރާން. އެހެންވެ ކުރިން އަޅުގަނޑު ދެންނެވި މި އެ ދެ ކަންތަކާ ގުޅޭ ގޮތުން ޕްރައިމަރީ ހެލްތް ކެއާ ސިސްޓަމް ތެރެއަށް މި ދެންނެވި ދެ ކަންތައް ވައްދާނަންތޯ. އެހެން ނޫނީ މި ގައުމެއް ސަލާމަތެއް ނުކުރެވޭނެ. އަޅުގަނޑު ފޮނުވީ ދަ ޑިމޮކްރެޓްސް ފަހުން މި އުފެއްދި ޕާޓީން ފޮނުވީ ވިޔަފާރި ލޯންޗް ކުރަން. ވިޔަފާރި، ފަސޭހަ ވިޔަފާރި ލޯންޗް ކުރޭ. އެކަމު ވިޔަފާރި ކުރާނެ ބަޔަކު ނެތް. އެތާ އާބާދީއެއް ނެތް. ދުވާފަރެއް ނެތް، މަޑުއްވަރިއެއް ނެތް. ގޯސް ދުރަން އޮތީ. ވަރަށް މަސައްކަތް ކުރެވިއްޖެ މަޖިލީހުގަވެސް އެކި ގޮތްގޮތަށް. އެހެންނަމަވެސް، އެ ވިޔަފާރިއަކަށް ވާތީ އެމީހުން އޮތީ ހިފަހައްޓާފަ، މުޅި ރާއްޖެ ޑްރަގު ވަބާގަ ޖައްސާގެން ޒުވާނުންނަށް ވޯޓު ހޯދަނީ ވެސް ޑްރަގު ބަހާގެން. އެހެންވީމަ، އިސްތާގެ ވިސްނުން އެބަހުރިތޯއޭ މީ އަސާސީ ސިއްހީ ފަރުވާއެއްގެ ތެރެއިން މި ދެންނެވި އާބާދީ ސަލާމަތް ކުރުމުގެ. ޝުކުރިއްޔާ އިނގޭތޯ. ވަރަށް ރަނގަޅު ސުވާލުތަކެއް. އަޅުގަނޑުމެން ރޭގަ މި މަސްތުވާތަކެއްޗާ ބެހޭ ގޮތުން ސިޔާސަތެއް އެކުލަވާލިއިރު ތި ވާހަކަތައް ފާހަގަކޮށްލިން. އަޅުގަނޑުމެން އާދެ، މި ވަރަށް ރަނގަޅު ވާހަކަ. އަޅުގަނޑުމެން މި ބަލާލިއިރު އެންޑީއޭގެ ގާނޫނުގަ ވަރަށް ސާފުކޮށް އެބަ ބުނޭ އެންޑީއޭ ރެގިއުލޭޓަރީ ބޮޑީއެއް ގޮތުގަ ހަރަކާތްތެރި ވާން ޖެހޭނެ. އިނގޭތޯ؟ އެހެންވީމަ، އަޅުގަނޑުމެން ރޭގަވެސް ހަމަ ދެންނެވިން އަޅުގަނޑުމެން މަސްތުވާތަކެއްޗާ ބެހޭ ކަންތައްތައް ހިންގާނީ ހެލްތްގެ ސިސްޓަމް ނިޒާމުގެ ތެރެއިން. އޭގެ މާނައަކީ ރަށްތަކުގަ ހުންނަ ހެލްތް ސެންޓަރ ގްރޭޑް 1، 2، 3 ބޭނުންކޮށްގެން ރަށްތަކުގަ ހުންނަ އަތޮޅުތަކުގެ ހޮސްޕިޓަލްތައް ބޭނުންކޮށްގެން. އެހެންވީމަ މި ކޮންމެ ރަށަކުން ވެސް އެ ހެލްތް ސިސްޓަމްގެ ތެރެއަށް މަސްތުވާތަކެތީގެ ކަންތައްތައް އެއްކޮށްލީމަ ހަގީގަތުގަ ބޭނުންވާ ޓްރީޓްމަންޓްގެ ހިދުމަތްތައް އެ ރަށަކުން އެމީހަކަށް ލިބެން ޖެހޭނެ. ލިބޭނެ. އެ ނިޒާމް އަޅުގަނޑުމެން ގާއިމް ކުރާ ގޮތަށް މި ވިސްނަނީ. ދެން ތި ވިދާޅުވިހެން އެގްރިކަލްޗަރގަ މި އެހެން ބޭފުޅުން ވިދާޅުވިހެން މި ބޭސް ބޭނުން ކުރާ މައްސަލަ. އިނގޭތޯ؟ އެ މައްސަލައިގަ ހަގީގަތުގަ ބަލާލައިފި އެޗްޕީއޭ، އެފްޑީއޭގެ ގާނޫނުގަ އެކަންތައްތައް ލާޒިމް ހަގީގަތުގަ ކުރޭ. މަސައްކަތް ނުކޮށް އޮންނާތީ މި މައްސަލަ މި ދިމާވަނީ. އަޅުގަނޑުމެން މި ހެލްތް ސިސްޓަމްގެ މިރޭ އިޝާގަސް ވިދާޅުވި އަޅުގަނޑުވެސް ދެންނެވިހެން ހެލްތް ސިސްޓަމް، ޕްރައިމަރީ ހެލްތް ކެއާއާ ޕަބްލިކް ހެލްތާ ދެ ގުޅުވާލައިގެން ހުރި ރިސޯސަސްތައް ހުރިހާ ރަށެއްގަ ބޭނުންކޮށްގެން އެ ރަށަކުން އެ ޚިދުމަތެއް ދެވޭ ގޮތަށް ކުރާ ގޮތަށް އަޅުގަނޑުމެން އެ ޑިމޮކްރެޓްސްގެ ހިޔާލު މިހިރީ. އެހެންވީމަ ކޮންމެ ރައްޔިތަކަސް ގާތުން އެ ޚިދުމަތް ލިބޭނެ. ދެން ބޮންޑާ ވިދާޅުވި ގޮތަށް މީގެ ދިމާވާ އެންމެ ބޮޑު މައްސަލައަކީ އެންމެ ފަހުން ޕޮލިޓިކަލީ ތި ވިދާޅުވި ވާހަކަ ކޮރަޕްޝަންގެ މައްސަލަ. މި ޑްރަގް، މަސްތުވާތަކެތީގެ ގާނޫނުގަ މިކަން ހައްލުކުރުމުގެ ގޮތުން އެންމެ މަތީ ވުޒާރާއަކަށް ނޫނީ މުއައްސަސާއަކަށް މިއިންނަނީ ނެޝަނަލް ޑްރަގް ކޮންޓްރޯލް ކައުންސިލް. މި ކައުންސިލްގެ މި ތިއްބަވަނީ ދައުލަތުގެ ވަޒީރު. އިނގޭތޯ ގާނޫނުގަ ކަނޑައެޅިގެން ބަޔާންކޮށްފަ އޮވޭ ދައުލަތުގެ ވަޒީރުން ތިއްބަވަން ޖެހޭ ގުނަވަނެއް ކަމަށް އެއީ. އަޅުގަނޑު ހިތުން އެ ގުނަވަން އެގޮތަށް އުފައްދާފަ އޮންނަނީ އެ ހުރިހާ މުއައްސަސާއެއްގެ އެއްބާރުލުން ލިބިގެން އެކަން ކުރުމުގެ މަގުސަދު. އެހެންނަމަވެސް އެހެން އޮންނައިރު ވާގޮތަކީ އެހެން މާއްދާއަކުން މި ޚިދުމަތްތައް ފޯރުކޮށްދޭ. އުފައްދާއިރު އެ އެންޑީއޭގެ ސަނަކާ މި ތިއްބަވަނީ ހަމަ އެބޭފުޅުން. އެކަން އެހެންވީމަ، އެއް މުއައްސަސާ އަނެއް މުއައްސަސާއަކަށް ފާރަވެރިވެ އެކަންތައް ކުރުވަން އޮތް ދެ ގުނަވަން ވަކިވަކިން އޮންނައިރު، އެއް ބަޔަކު ތިބީމަ ހަގީގަތުގަ މިއޮތީ އެ ދެ މުއައްސަސާ އެއްމޭޒުމަތިން ހިސޯރު ކުރެވި. ދެން ވާނެގޮތް އެނގިވަޑައިގަންނަވާ ދެއްތޯ އެއްތަނަކަށް ހުރިހާ ބާރެއް ހިސޯރު ކުރެވުނީ. އަޅުގަނޑުމެން ސިޔާސަތުގެ ތެރޭގަ މި ހުށަހަޅަނީ، ހުށަހަޅަން އަޅުގަނޑުމެން މި ޓެކްނިކަލް ޓީމްތަކާއެކު މަސައްކަތް މި ކުރަނީ އެންޑީއޭގެ ބޯޑު އެގޮތަށް ނުބޭއްވުމަށް ފުރަތަމަ ކަމަކީ. އެއީ ސަރުކާރުގެ ވުޒާރާތައް މުހިންމު ވުޒާރާތައް ތިއްބެވި ނަމަވެސް އެންޖީއޯތަކަށް ކުރީ ސަފުން ފުރުސަތު ދެހެރޭ. އެހެންވީމަ އެ ބޯޑުގެ އެންޖީއޯގެ މޭޔަރުންގެ ބާރު އޮންނަންވާނެ، ސްކޫލްތަކުން ނޫނީ އެ ރެޕްރެޒެންޓޭޓިވް ތިބެން ޖެހޭނެ. އެހެންވީމަ މިގޮތަށް އެ ބޯޑުތައް އެކުލަވާލެވިއްޖާ، އަޅުގަނޑުމެން އެ ސިޔާސަތުގަ ދެކޭ ގޮތުގަ އެއްބަޔަކު އަނެއްބަޔަކަށް ފާރަވެރިވާނެ، އެ ޒުވާބު ކުރާނެ. އެހެންނޫނީ އެއްބަޔަކު އަނެއްބަޔަކަށް ހިމާޔަތްކޮށްގެން ކޮރަޕްޝަންގެ ތެރެއަށް ދިޔުމުގެ ވިސްނުމެއް ނޯންނާނެ. އެހެންވީމަ ބައެއް ކަންތައްތައް އިސްލާހު ކުރުމުގެ ގާނޫނުގަ ހުރި ގޮތުން ބައެއް ކުދިކުދި ކަންތައް އެބައާދޭ، ބައެއް ކަންތައްތައް ވިސްނުމާ އެ ނިޔަތުގެ މައްސަލައެއް ވެސް އެބައާދޭ. އެހެންވީމަ ތި ކުރެއްވި ސުވާލުގަ އިނގޭތޯ މި ޑިމޮކްރެޓްސްގެ ސިޔާސަތުތަކުގަ އެކަންތައް އެބަ ފެނޭ ވަރަށް ބޮޑަށް. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޖެ އެކަންތައް އެކުލަވާލާނެ، އެކަންތައް ސަލާމަތްވާނެ ގޮތަކަށް. އިޝާ. ރިޔާޒް ވިދާޅުވި އެއްޗެއް އެޑްކޮށްލާނަން. ބޮންޑާ، މި މެމްބަރ އިއްޔެ ވަޑައިގެންނެވި ނަމަ، މި އަސްލު ތި ކުރެއްވި ސުވާލަށް ޖަވާބު ލިބިވަޑައިގެންފި. މިހާރު މި އޮންނަ އުސޫލަކީ އެންޑީއޭ އިންނަނީ ޑްރަގު ނަގާހަރޭ، ނަގައިގެން އަންނާހަރޭ. އެހެންތާ މި ވަނީ. ޑްރަގު ނެގިޔަ ނުދޭކަށް އެންމެން ނޫޅެ ދެއްތޯ. ސާފުވެއްޖެ ދެއްތޯ. ދެން ތިބުނާ ސްޕެސިފިކްލީ ޕްރައިމަރީ ހެލްތް ކެއާ ބިނާކޮށް ތި ވިދާޅުވަނީ އާދެ، އޭގެ އިންވޯލްވް ވާން. ޕްރައިމަރީ ހެލްތް ކެއާއަކީ ކުޑައިރުއްސުރެ ބޮޑުވަންދެން ބިހޭވިއަރސް ބަލާ، އެ ބަދަލު އަންނަންޏާމު އެ ކީއްވެތޯ ސަބަބުތޯ ބަލާން، އަނެއްކާ އޯޕިއޮއިޑް ސަބްސްޓިޓިއުޝަން ތެރަޕީ އަޅުމެން ފަށާން، ތި ވިދާޅުވާ ހަމަ ތެރަޕީތައް ފަށާން. އެކަމަ އަޅުމެންނަށް ހަޔަރ ސްޕެޝަލިސްޓް ސެންޓަރ ފޮނުވާން ކަޓް ޕޮއިންޓްތަކެއް ހުންނާނެ އަޅުމެން. އެ ހިސާބުން ފޮނުވާން. އެހެންވެ ލޯކަލީ އެހެރަ ފަށަނީތާ ޓްރީޓްމަންޓް. ހަމައެކަނި ޑްރަގާ ރިލޭޓެޑެއް ނޫން. މިސާލަކަށް ހަރުކަށި ފިކުރަށް ބަދަލުވަންޏާސް އެޔަށް ހުރޭ ހަމަ ކައުންސިލިން އެއްޗެއް ހުރޭ މިޒަމާނު. އަދި ހަމަ ކުޑަކުދިންނަށް އަންނަ ބަދަލުތަކާ އެ އަންނަ ކަންތައްތައް އަޅުމެން ސްކްރީން ކުރާނެ. އެހެންވެ އެބަ ހުރިތާ ގައިޑްލައިންތަކެއް ކަޓް ޕޮއިންޓް. އެހެންވެ ތިބުނާ މެމްބަރަކަށް ވެ ހުންނާން ކުރައްވަންވީ ކަމަކީ ވީހާވެސް އަވަހަކަށް މެންޓަލް ހެލްތް އެކްޓް ފާސް ކުރައްވަން. އެހެންނޫނީ ޕޮލިހަކަށް ވެސް، ޑޮކްޓަރަކަށް ވެސް، ނަރުހަކަށް އިންޓަވެންޝަނެއް ނެހެދޭ. އެ ގާނޫނުގެ ދަށުން އަޅުމެން އެކަން ކުރާނެ. ދެން އަނެއް ޕޮއިންޓަކީ، ތި އައްސަވަނީ ކެމިކަލް އެންޑް ޕޮއިޒަންސްއާ ބެހޭ ދެއްތޯ. އެއީ ބޮޑަށް އަނެއް މެޑިކަލްއަށްވުރެ އަޅުމެންނަށް އިންޑިކޭޓަސް ދެވިދާނެ. މީ ކެމިކަލްއަކުން ދިމާވެދާނެ. މިސާލަކަށް އޯގަނޯ ފޮސްފޮރަސް އިނގޭތޯ، ވަރަށް ގިނައިން ފާޓިލައިޒަރަށް އަޅާ އެއްޗިހި މީ އިނގޭތޯ. އެހެން ކަހަލަ އެއްޗިސް ހުންނާނެ. އޭގެ ނޭދެވޭ އަސަރު އަޅުމެންނަށް ފެންނަންޏާ މިސާލަކަށް ކެންސަރ ކޯސިން އޯގަނޯ ފޮސްފޮރަސް އެކަހަލަ އެއްޗެއް ފެންނަންޏާމު، އެ ލޯކަލިޓީ މާ ގިނައިން ފެންނަންޏާ އުޅެނީ މައްސަލައެއް. ތިބުނާ އެނގިވަޑައިގަންނަވާ ކޮންމެސް ރަށެއް ނަން ދަންނަވާކަށް ބޭނުމެއް ނޫން. ކޮންމެސް ރަށެއްގަ ވަރަށް ގިނަ މިހާރު ކެންސަރ. އެ ރަށަކީ ކާޕެންޓްރީ ވޯކް ވަރަށް ދޯނި އެއްޗިހި ބަންނަ ރަށެއް. އެ ރަށުގަ ކެންސަރ ގިނަވެއްޖެ. އެހެންވީމަ ވަރަށް ޗާންސް އޮވޭތާ އެކަހަލަ ކަމެއް ހިނގަނީ. އެހެންވީމަ އެޔަށް ހުންނަން ޖެހޭނެ ހަމަ ޓާގެޓެޑްކޮށް އެޗްޕީއޭ އެހެންނޫނީ އަޅުމެން ގޮސް އެ ޗެކް ކުރާ. އެކަމަ އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ޕްރައިމަރީ ހެލްތް ކެއާގަ ތި ވިދާޅުވި ޑްރަގް އެޑިކްޝަން އެއްޗިހި އަޅުމެން އައިޑެންޓިފައި ކޮށް ތެރަޕީސް ފަށާން. އެޓްލީސްޓް ފަށާން. އެހެންވީމަ ވަރަށް މުހިއްމުތާ. ދެން އަޅުމެން އެމީހުން ރިފާ ކުރަންވީ ކަޓް ޕޮއިންޓްތަކާ އެއްޗިހި ޑޮކްޓަރުންނާ މީހުންނާ ރިފާ ކޮށްފަ އަނެއްކާ އެމީހުން މިކޮޅުން ދިޔައިމަ އެކޮޅުން ބޭސް ކުރާނެ. ދެން ވަރަށް މުހިންމު ޕޮއިންޓެއް އަދި ދަންނަވާފާނަން، މިގޮތަށް ހަމައެކަނި ޑްރަގް އެޑިކްޝަނެއް ނޫން މިއުޅެނީ. އެބަ އުޅޭ ގޮނޑު ހޮވާ ކުދިން ވެސް. އެޔަށް އަޅުމެން ކިޔަނީ މާޖިނަލައިޒްޑް ޕީޕަލް އިނގޭތޯ. އެމީހުންނަށް ހެލްތް ކެއާއަކަށް އެކްސެސް ވެވޭ. އެމީހުން ނުވެސް އުޅޭ ޑޮކްޓަރަށް ދާކަށް ވެސް. އެކަމަ އެމީހުންނަށް އިންނަންޖެހޭނެ ހެލްތް ކެއާ އިންސާނުން ވިއްޔާ. އެހެންވީމަ ދައުލަތެއްގެ ހުންނަ އިންސާނިއްޔަތުކަން އިނގޭނީ އެމީހުންނަށް ކެއާ ކުރާ ޑިގްރީއަކުން ދެއްތޯ. އެންމެ ނިކަމެތި މީހުން މިހާރު ތިބޭނެ ސަލާން ޖަހާ މީހުން ދުވަހަކު ނުދާނެ ހޮސްޕިޓަލަކަށް ވެސް. އެމީހުން ތިބޭނެތާ. އެހެންވީމަ އެމީހުންނަށް ވެސް އަޅުމެންނަށް އެކްސެސް ވެވެންޖެހޭ. އެހެންވީމަ ޕްރައިމަރީ ހެލްތް ކެއާއަކީ ވަރަށް ކޮމްޕްރިހެންސިވް، ވަރަށް ފުޅާ ދާއިރާގަ އެންމެނަށް އެކްސެސް ވާ، އެއްވެސް އަނެއް ޑިސްކްރިމިނޭޝަނެއް ނެތި، ވަކި ބަޔަކަށް ވަކި ގޮތެއް ހަދަން އޮންނަ ސިސްޓަމެއް ނޫން. ދެން ތިބާ ތި ދެއްވި މެޑިކަލް ޖަރީމާ އަޅުމެން ކިޔަނީ ދެއްތޯ. މިހާރު ބައެއް ތަންތަން ހަދާފަ، އެތަނުގެ ހީވަނީ އެފަދަ ކަމެއް ޝިޒްނާސް ވިދާޅުވި. ބޮޑެތި އަގު ކިޔާ، މިކަންތައްތައް ތިބާ އަސްލު ވިސްނެވިނަމަ އަޅު ފެށިއިރު ދެންނެވީމެންތޯ އަޅުމެން ރިފަރ ކުރާނެ ޓާގެޓެޑް ބަޔަކަށް. އެހެން ވަންޏާމު ވިއްސިވިހާލި ވެގެން އުޅޭކަށް ނުޖެހޭނެ ދެއްތޯ. އެ ޕްރައިމަރީ ހެލްތް ކެއާ ޓީމްތައް ފޮނުވަނީ ވަކި ބައެއްގެ ކައިރި. މިދެންނެވި އެއްޗެއް އެނގިވަޑައިގަންނަވަންތޯ؟ އެ ނެޝަނަލީ އަޅުމެން އައިޑެންޓިފައި ކޮށްފަ އޮންނާނެ މީނި ބައެއް ކާރިހޭ އޮޓިޒަމް ކުދިން ދާނީ ތެރަޕީއަށް. ދެން އެމީހުން އަންނާނެ އަޅުމެން ކާރި ޕްރައިމަރީ ހެލްތް ކެއާ ތެރެއިންނޭ ދެން އޮންނަ ބައި ކަން ކުރާނެ. އެހެންވެ އެބަހުރިތަ ޕްލޭނެއް ކުރުކޮށް ދަންނަވަންޏާ. އެހެން އެކަހަލަ ކަންތައް ކުރަންޏާމު ކިހިނެއްތޯ ވާނީ؟ އަޅުގަނޑަށް ހީވަނީ ތި ވިދާޅުވާ އަނެއް ހިނގާ އެއްކަލަ ނޭދެވޭ ޕްރެކްޓިސްތައް ގެއްލޭނެ. އެމީހުންގެ ކާރިއަކަށް ނުދާނަންތޯ ނެޝަނަލީ ވިއްޔަ މި ހުރިހާ ކަމެއް މި ޑިސައިޑް ކުރަން. ޕްރޮޓޮކޯލަކާ އަދި ގައިޑްލައިނެއްގެ ތެރޭ. ދެން އަދި އަޅުމެން އޮޑިޓް ކުރާނެ އަޅުމެން މި ކުރާ ކަންތައް ކިހާ އިފެކްޓިވް. ދެން އެ ގެންނަ ބަދަލުތައް ވެސް އަޅުމެން ބަލާނެ. އޭގެ މާނަޔަކީ އަޅުމެން އިންޑިކޭޓާސް ދިނީމަ ޓްރޭނިންއަށް ފޮނުވަންވީ މީހުންނާ، މިހާރު ތިބި މީހުންނާ، އެހެން ބޭރުން ގެނެސް އަޅުމެންގެ ކަލްޗަރއަށް އެ ވަރަށް މުހިންމު ޕޮއިންޓެއް އިނގޭތޯ. ހާއްސަކޮށް އޯޓިޒަމް އެންޑް ބިހޭވިއަރަލް ޑިސްއޯޑަރ، ވަރަށް ގިނަ ޕާސަނަލިޓީ ޑިސްއޯޑަރ ހުންނަ ވަކި ކުޑަކުދިންގެ ކެންޏަށް ނޫން، ވަރަށް ބޮޑެތި މީހުންގެ ތިބެން ފެންނާނެ. އެހެން ހުރެފަ އާދަޔާ ހިލާފު އެއްޗެއް ބުނެލާނެ، ހަމަ ޓަސްލާ ހީވާނެ ދެން މީނަ މިދަނީ އެހެން ދިމާޔަށް ކަރޭ. އެއީ ހަމަ އުޅޭ ޕާސަނަލިޓީ ޑިސްއޯޑަރ ވަރަށް އާއްމު ކަމެއް ރާއްޖެ. އިނގޭތޯ އެކަމް އެ މީހުން ގިނައިން އަންނާނީ ތަންކޮޅެއް ބޮޑު ބައްޔެއް އުފެދެނީ. އެކަމް ރަނގަޅު ކުރީމަ ބުނާނެ ކުރިންވެސް އޭނަ އެހާ ރަނގަޅެއް ނޫނޭ އުޅޭ. އެހެން އަޅުމެން އައިޑެންޓިފައި ކުރާނެތޭ އެމީހުން ކޮށްފަ އެމީހުން ކުރިން ދުރާލާ ސޮސައިޓީ ތެރޭގަ އެމީހުން އެގޮތަށް ވިއްސިވިހާލި ދިއުމުގެ ކުރިން އަޅުމެން އެކްޝަން ނަގާދާ. އެހެން ޖުމްލަކޮށް މިހާރު މި ފެންނަ ކަންތައްތަކަށް ވުރެ މާ އަޅުމެންގެ ސިނާރިއޯތައް ބަދަލުވެގެން އަންނާނެ. އޭގެ ތެރޭގަ ހިމެނޭނެ ބޮޑަށް މެންޓަލް ޑިސްއޯޑަރސް، ސަބްސްޓެންސް އެބިއުސް، ޑްރަގް އެބިއުސް، ދެން އަދި ވަރަށް މުހިންމު ވާހަކަ ދަންނަވަން ޗައިލްޑް ޕްރޮޓެކްޝަން އިޝޫސް. އިނގޭތޯ ކުޑަކުދިންނަށް ޖިންސީ ގޯނާ ކުރުމާ، ފިޒިކަލް އެބިއުސް، އެ އެއްޗިހި ވަރަށް ބޮޑަށް ކޮންޓްރޯލް. އެ މިހާރު އެކުދިން ބަލާ ބަޔަކު ތިބެންޏާ ވަރަށް އެކަން ނުކުރުމުގެ ޗާންސް ކުޑަވެގެން ދާނެ. އިނގޭތޯ އެ މިހާރު ބަލާ ބަޔަކުވެސް ނެތޭ. އިނގޭތޯ އޭގެ މާނައަކީ އަޅުމެން ސަވޭލަންސް ދެން ހެލްތީ ޗައިލްޑް ޕްރޮގްރާމެއްގެ ތެރޭގަ ޕްރައިމަރީ ހެލްތް ކެއާ ތެރެއިން އަޅުމެން ގެންނާނެ އެކުދިން 21 އަހަރު ވަންދެން އެކުދިން ބަލާނެ. ދެން ހަމަ އެގޮތަށް މުސްކުޅިން ވެސް، މުސްކުޅިންނަށް ނޭދެވޭ ބަސް ބުނުމާ، ފިޒިކަލް އެބިއުސް ހިނގުމާ، އެމީހުންނަށް ކާން ނުދިނުމާ، މިކަހަލަ އެއްޗިހި އަޅުމެން ދުރާލާ އައިޑެންޓިފައި ކޮށްގެން އެމީހުންނަށް އެ އޮންނަންވީ އުސޫލުތަކަށް. އެހެންވީމަ މި ޓާގެޓް ވަނީ ކިހިނެއްތޯ؟ ވަރަށް އެމްޕަތެޓިކް، އޭގެ މާނަޔަކީ ވަރަށް އިންސާނިއްޔަތު ކަމަށް ޓާގެޓް ކޮށްފަ ހުންނާނެ. އެ ޑައިރެކްޝަން ދާނެ. ޖަވާބު ދެވިއްޖެތަ؟ އަދި އަޅުގަނޑުމެންގެ އަނެއް މި ބައްދަލުވުމަށް ކަނޑައެޅިފަ ވަގުތު އަސްލު ހަމަވެފަ ވަނީ. އެހެންނަމަވެސް އަބްދުﷲ ހައިޝަމްއަށް ފުރުސަތު އަރުވާފަ އޯޑިއެންސުން އަދި އިތުރު އެއްބޭފުޅަކަށް ފުރުސަތު އަރުވާނެ އިނގޭތޯ. އަބްދުﷲ ހައިޝަމް. އަބްދުﷲ ހައިޝަމް ކުރިއަށް. އަޅުގަނޑު އަބްދުﷲ ހައިޝަމް. އަޑު ލިބޭތޯ ސާފުކޮށް؟ އަޅުގަނޑު އަޑު ލިބޭތޯ ސާފުކޮށް؟ އާދެ، އާދެ. އަޅުގަނޑު އަބްދުﷲ ހައިޝަމް އިނގޭތޯ. މި ހެލްތްގެ މި ބައިގަ މިރޭ އަސްލު ކުޑަ އެއްޗެއް އެޑްކޮށްލަން ބޭނުންވީ މި ކޮވިޑަށްފަހުގަ މި ވިޝުއަލް އަނެއް އެންޖީއޯއިން ހަދައިގެން ތަފާތު އެކި އެކި ލެވެލްގަ މި މެޑިކަލްގެ އެކި އެކި ޕާޕަސްތަކުގަ އަހަންނަށް މަސައްކަތް ކުރެވިއްޖެ. މި ވޮލަންޓިއަރލީ މީހުންނަށް މި މެޑިކަލް ޕާޕަސްގަ އެހީ ހޯދަ ދިނުމަށް މި މަސައްކަތް ކުރެވެނީ. އަނެއް އަހަރެމެން ރާއްޖޭގަ މި ބޭސް ފަރުވާއަށް ސަލާން ޖަހާ ޖެހުން އަސްލު މި ނުހުއްޓޭ އެއްޗެއްކަން. ދެން މީހުންނަށް ބަލި ހާލަތެއް ދިމާވީމަ މިއަންނަ މަޖުބޫރީ ހާލަތު އެ މަގުމައްޗަށް ނިކުމެ ސަލާން ޖަހަން ޖެހޭ ހިސާބަށް ދާ ދިއުމާ، މިކަންތައްތަކަށް އަސްލު މި ކުރިއަށް މި އެކުލަވާލެވޭ ސިޔާސަތުގަ މިކަންތައްތަކަށް ވަރަށް ބޮޑަށް ބަލާލަދިނުން އެދޭ. ދެން ކުއްލި ހާލަތެއްގަ މީހަކަށް މި ދިމާވާ އަނެއް ބަލި ހާލަތު، މިސާލަކަށް އިންސިޑެންޓެއް ދިމާވެގެން، މި އަހަރެން ފަންޑްރައިޒް ކުރި ކޭސްއެއް އެއީ ތުއްތު ކުއްޖެއްގެ ލޮލަށް ވަޅިއެއް ވަދެގެން، 4 އަހަރު ކުއްޖެއްގެ ލޮލަށް. މި ވަރަށް މަޖުބޫރީ ހާލަތެއްގަ އާއިލާ އޮތީ. ވަޅި ހެރުނިއިރު ހަމައެކަނި ބައްޕަގެ އަތުގައި އިނީ 1500 ރުފިޔާ. އަހަންނަށް ހީވަނީ މިކަހަލަގެ ސީރިއަސް ކޭސަސްތަކަކީ އިމީޑިއެޓްލީ މި އެރަށެއްގެ ކައުންސިލް ނޫނީ ހެލްތް މިނިސްޓްރީން ވެސް އެކަންތައްތަކަށް އެޓެންޑް ވާންޖެހޭވަރު ކަންތައްތައް ކަންނޭނގެ އެއީ. ދެން އެއާއެކު އަހަރެން މި ލާސްޓް 3 އިޔާސް ވަރު މި ފައިޓް ކުރަމުން ދަނީ ތެލެސީމިއާ ކުދިންގެ ރައިޓްސްގެ ކަންތައްތަކުގަ. ރާއްޖޭގަ ޕްރޮޕާ ބްލަޑް ބޭންކިންގެ ނިޒާމްތަކެއް ނެތް ރާއްޖޭގެ ގިނަ ހިސާބުތަކެއްގައި. މި ބައެއް ތެލެސީމިއާ ކުދިންނަކީ ރާއްޖެތެރޭ ރަށްރަށުގަ އަދި އެކަނިވެރި މައިން ގޮވައިގެން އުޅޭ ކުދިން. ރަށްރަށަށް އެ ދާން ޖެހޭއިރު އެއަށް އެދާ ޓްރާންސްޕޯޓާ މި ދެން އެ ސްޓްރަގަލް ލޭ ހޯދަން ހަމަ މި ސަލާން ޖަހަން ޖެހޭ ޖެހުން. ދެން އަދި އަހަންނަކަށް ހީނުވޭ ދިވެހިރާއްޖޭގަ އެއްވެސް މި ވުޒާރާއަކުން ވެސް ހެލްތް މިނިސްޓްރީން ވެސް މި ރާއްޖޭގެ ބޮޑެތި ކުންފުނިތަކުގަ 2000 3000 މުވައްޒަފުން މަސައްކަތް ކުރާ ކުންފުނިތަކުގަ ވެސް ވަޒީފާއަށް ވަންނައިރު ވެސް ލޭގެ ގުރޫޕު ބަލާލާފަ، އެ ލޭގެ ގުރޫޕުތައް ވަކިވަކިން ލިސްޓެއް ހަދާލާފަ، އެ ލިސްޓުތައް ޕަބްލިކް ކޮށްލާފަކާ ވެސް ނެތްކަންނޭނގެ. ނޫންނަމަ ގިނަ ވުޒާރާއަކަށް ގުޅާލައިގެން އަރޖެންޓްލީ ލޭ ބޭނުންވެގެން ބަލާލާއިރު ވެސް އެ ލިބޭނެ ފަސޭހަ ގޮތެއް ނޯވޭ. އެ ލޭ ނުލިބި މީހުން މަރުވެގެން ވެސް ގޮއްސި. އަހަރެން މި މަސައްކަތް ފަށައިގެން މި ހިސާބަށް އައިއިރު ހަތަރު މީހެއްގެ މަރު ލޭ ނުލިބި ލަސްވެގެން ވެސް ގޮއްސި. އެހެންވީމަ މި އަހަރެމެން އަތުގަ އެބަހުރި ވަރަށް ބައިވަރު މި މަސައްކަތަށް މި ލޭގެ އެހީތެރިކަމަށް ބޭނުންވާ ވަރަށް ބައިވަރު ކޮންޓެކްޓްސް، ޑޯނާސް، އަހަރެމެން އާ ޑޯނާސް ކްރިއޭޓް ކުރަން ވެސް މަސައްކަތް ކުރެވިއްޖެ. ދެން މި ހިސާބަށް އައިއިރުގަ މިހާރުގެ މި ސަރުކާރުގެ އެކި އެކި ވުޒާރާތަކަށް މިކަމުގަ އަހަރުމެން މި ބޭނުންވާ ވަރުގެ ނިޒާމެއް ލުއި ފަސޭހަ ގޮތެއް ރައްޔިތުންނަށް މިކަމުގަ ހޯދަދިނުމަށްޓަކާ ދެވިއްޖެ. މި ވަރަށް ވާހަކަވެސް ދެކެވިއްޖެ، ވަރަށް ބައިވަރު ބައްދަލުވުންތަކަށް ވެސް އެޓެންޑް ވެވިއްޖެ. އަދި އަހަރުމެންނަކަށް މިކަމުގަ އެހީތެރިކަމެއް ސަރުކާރުން ފޯރުކޮށްދޭކަށް ނޫނީ މިކަމަކީ މުހިއްމު ކަމެއްކަމަށް ދެކިގެން ސަރުކާރުން މިކަމަށް އަދި އެއްޗެކޭ ބުނެފަކާ ވެސް ނެތް. ދެން އަދި މިކަމުގަ ހުރި ބައެއް ޑިފިކަލްޓީސް ތަކާ ގުޅިގެން ހެލްތު މިނިސްޓްރީގެ ބައެއް ބޭފުޅުންނާ ވެސް ވާހަކަ ދެކެވިއްޖެ ހަމަ. އެކަމު އޭގެން އެއްވެސް ކަމަކަށް ވެސް އަނެއް މި އޭގެ މިހުރި ޑިފިކަލްޓީތަކަށް ލުޔެއް ލިބޭނެ ކަމަކަށް ވެސް ބުނެފަކާ ނެތް. ދެން ވަރަށް ހައި ހޯޕަކާ އެއްކޮށް މި ޑިމޮކްރެޓްސްގެ މި ސިޔާސަތުގަ ހަމަ މިރޭ ބައިވެރިވެލަން ބޭނުންވީ މި ޑިފިކަލްޓީސްތައް މި ޕާޓީގެ ބިގިނިންނޭ، މި ފެށުމެކޭ. އަނެއް އެހެންވީމަ މި ޑިމޮކްރެޓްސްގެ ސަރުކާރެއް، ޑިމޮކްރެޓް ޝާމިލްވާ ސަރުކާރެއް އައިކަމުގަ ވިޔަސް، ހެލްތްގެ ސެކްޓާގަ ތެލަސީމިއާ ކުދިންނަށާ އަދި މި ލޭގެ ކަންތައްތަކުގަ ރާއްޖޭގަ މިއޮތް އާބާދީ ހަމަ މި ސްޓްރަގަލް ކުރާ ސްޓްރަގަލް ކުރުމަށް. ދެން އެއާއެއްކޮށް ދެންމެ ބުނިހެން އިންސިޑެންޓެއް ދިމާވެގެންދާ ހާލަތުގަ އެ އާއިލާޔަކަށް، އެ އަދި ކިތަންމެ ނިކަމެތި އާއިލާޔަކަށް ވިޔަސް، އެއީ ރާއްޖޭގެ ކޮންމެ ހިސާބެއްގަ ތިބި ބަޔަކަށް ވިޔަސް، އެމަޖެންސީ ރެސްޕޮންސް، އެ ލިބެން ޖެހޭ ރެސްޕޮންސް ލިބެން އެބަ ޖެހޭ. މި ހޯދަދޭން މަސައްކަތް ކުރާނެ ސަރުކާރަކަށް ޑިމޮކްރެޓް ޝާމިލްވާ ސަރުކާރު ވުން އެ އަހަރެން ވަރަށް ބޮޑަށް އެދޭ އެދުމެއް. އެއީ މިބުނި ކޭސްގަ އެ ކުއްޖާގެ ބައްޕަ އަތުގަ 1500 ރުފިޔާ ޖެހިގެން ރަށަށް ލޯންޗެއްގަ ދެވެނީ 2500އަށް. އެއްކަލަ 2500 ހަމަނުވީމަ، އެ ލޮލުގަ ތުއްތު ކުއްޖާގެ ލޮލުގަ ވަޅިއާ އެއްކޮށް އެރަށަށް ނުދެވިފަ. ސީ އެމްބިއުލެންސެއް އެރަށުގަ ނެތީމަ، އެ ވަޅިއާ އެއްކޮށް ނުދެވި، އަމިއްލަ މީހެއްގެ އެހީތެރިކަމެއްގަ ހިސާބަށް ދެވި އެ ވަޅި ލޮލުން ނެގުނީ. އެހެންވީމަ މިވަރު ހާލަތްތައް ދިމާވެގެން ދާއިރުގަ އެބަ ޖެހޭ. ދެން އަދި ވަރަށް ކޮމަންކޮށް އެބަ ދިމާވޭ ބޭސްފަރުވާއަށް ފުރައިގެން މި ގޮސް އަނެއް އަވަށްޓެރި އިންޑިއާގަ ތިބޭ މީހުން އެމީހުންގެ ފައިނޭންސް ހުސްވެ އެތާގަ ބޭސް ނުކުރެވި އެ ކުރަންދިޔަ ކަންތައް ނުވެ އަންނަން ޖެހޭ ހާލަތް. ދެން އަދި އާސަންދަ ހަމައެކަނި އަޅުގަނޑަކަށް ލިބުނަކަސް ނުވޭ. ދެންވެސް އެބަ ދޭ ވަރަށް ބައިވަރު ހަރަދުތައް. ހުރިހާ އާއިލާއަކީ އެ ހުރިހާ ކަމެއް އެފޯޑް ކުރެވޭ އާއިލާއަކަށް ނުވޭ. އެހެންވީމަ ހެލްތުގެ ކަމެއްގަ، މެޑިކަލް ކަމެއްގަ ފުރައިގެން ދާ މީހާޔަށް އާސަންދަ ނޫނީ އެންސްޕާއިން ވެސް ހަމައެކަނި އެދޭ ފައިސާކޮޅާ އެހީތެރިކަމުގެ އިތުރުން އެބަ ޖެހޭ އަހަރުމެންގެ ދިވެހިންނަށް ވީތީވެ ފުރައިގެން އެހާ ދުރަށް ދާތީވެ އަހަރުމެން ބަލާލަން. އެކަންތައްތަކަށް އަސްލު މި ޑިމޮކްރެޓްސްގެ ސަރުކާރެއްގަ ބަލާލަ ދިނުން ހަމަ ވަރަށް ބޮޑަށް މިދެން އަދި މި ސިޔާސީންނަ ކަމެއް. އާދެ، އާދެ، ޝުކުރިއްޔާ ހައިޝަމްގެ އަޑު މިކޮޅަށް ލިބެނީ ކަނޑަ ކަނޑައިގެން އެހެންމަ. ތިކޮޅުން އެއްޗެއް ވިދާޅުވާން ބޭނުންފުޅު. އަނެއް މި ތީ އެ ވިދާޅުވި ވަރަށް ގިނަ މައްސަލަތައް ހައްލުވާން ޕްރައިމަރީ ހެލްތް ކެއާ ތެރެއިން އިނގޭތޯ. އެއީ ޕާތްވޭތަކާ އެއްޗިހި ދެއްތޯ، އަނެއް ގައިޑްލައިނާ އެއްޗިހި ލިޔެވުނީމަ އެ އިންސިޑެންޓް ދިމާވީމަ ގެންދަންވީ ގޮތްތަކެއް ހުންނާނެ. އެހެންވީމަ އެ ބޭނުންވާ ފަންޑިންނާ އެއްޗިސް ހުންނާނީ އެގޮތަށް. ދެން އެ ބޮޑަށް އެ ވިދާޅުވީ އެއްކަލަ ކްރައުޑް ފަންޑިން އަޅުމެން ކިޔަނީ އެއްކަލަ އިންޓަނެޓް ބޭސްކޮށްގެން އިތުރަށް ފައިސާ ހޯދުމާ ކަންކަމަށް. އެވެސް އެއީ އިންޑިޕެންޑެންޓްލީ ބަޔަކު ކުރާ ކަމެއް. ދެން ގޮސް މި ތަލަސީމިއާ ކުދިންނަށް ހާއްސަ އެ ތަލަސީމިއާ ސްޕެސިފިކަލީ އެ ބައްޔަށް ހުންނަ ޕްރޮޓޮކޯލްތަކާ އެއްޗިސް ބިނާކޮށްފަ އަޅުމެން އެ ސެޓަޕް ހަދަނީ. އެހެންމަ އެއަށް އަސްލު ފަންޑިން ބޭސް ވާނީ ބޮޑަށް އެއަށް އެ އޮންނަ ޕްރޮޓޮކޯލާ ޕްލަސް ރިސާޗް ބޭސް އެމީހުންނަށް އެ ބޭނުންވާ ކަންތައްތައް. އަނެއް ފަންޑުކޮށްގެން އެ ހަމަޖެހޭނެ. އެކަމް އަނެއް ތިބޭފުޅުން ތި ވިދާޅުވާ، ހައިޝަމް ވިދާޅުވާ ޕޮއިންޓްތައް ވަރަށް މުހިއްމު. އެއީ ވަރަށް މުހިއްމު އަޅުމެން ކޮމިއުނިޓީ ތެރެއިން މިގޮތަށް އަނެއް އެނގުން. އަޅުމެން އެގޮތަށް ހައިޝަމް ވިދާޅުވާ ގޮތަށް ނުދައްކާނަމަކާ ނީވޭނެ އިނގޭތޯ އަނެއް މި ޕޮލިސީ މޭކަރސް އަށް. އެހެންވީމަ ވަރަށް މުހިއްމު އެ ބޭފުޅާ ކުރައްވާ ކަންތައް. އަޅުގަނޑު ވަރަށް ތާއީދު ކުރާ ކަމެއް ކުރައްވަނީ. އަދި އޯޑިއަންސުން ޝަފިއްޔާ ފުރުސަތު ދޭނަން. ވީހާވެސް ކުރުކޮށް ވާހަކަ ބެހެއްޓުމަށް އިލްތިމާސް ކުރާ އަޅުގަނޑުގެ ވަގުތު ހަމަވެފައިވުމާއެކީ. ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު މެސެޖެއް ފޮނުވާލިން ޑޮކްޓަރ އިޝްރާޤް ޝަފީޤަށް. އަޅުގަނޑު ތަންކޮޅެއް ލަހުން މިރޭ އައީ. އެހެންވީމަ މި އަޅުގަނޑު ދައްކަން އޮތް ވާހަކަ އޭގެ ކުރިން ދެއްކިފައި ކަމަށް ވަންޏާ މި ވިދާޅުވާތީ އަޅުގަނޑު ހުއްޓާލާނަން. އަޅުގަނޑު މި ހޮލިސްޓިކް ނެޗުރަލް މެޑިސިން ޕްރެކްޓިޝަނަރެއް. އެހެންވީމަ އަޅުގަނޑުމެންގެ ފިލޯސޮފީއަކީ ބަލި ނުވުން. އެހެންވީމަ އަޅުގަނޑުމެންގެ މި ދަންނަވަނީ ނެޗުރަލް މެޑިސިން ޕްރެކްޓިޝަނަރސްގެ ފިލޯސޮފީއަކީ ނެޗުރަލް ލޯސް، އަޅުގަނޑުމެން އުޅެން ގުދުރަތީ ގޮތުން ﷲ އަޅުގަނޑުމެންނަށް ދެއްވާފަ މިވާ ހަށިގަނޑު، އެ ހަށިގަނޑު ބޭނުން ކުރަންވާ ގޮތަށް އަޅުގަނޑުމެން ބޭނުން ކޮށްފި ކަމަށް ވަންޏާ، ބޭނުން ކުރާނަމަ، އަޅުގަނޑު ބަލަހައްޓާ ނަމަ ބަލި ނުވާނެ. އެއީ އަސްލުގަ އެ ފިލޯސޮފީއަކީ. މިސާލެއް ގޮތުން ދަންނަވަންޏާ، މި ޑީސަލް އަޅާ ކާރަކަށް ފެން އެޅީމަކާ ކާރެއް ނުހިނގާނެ ދެއްތޯ؟ އެހެންވީމަ، އަޅުގަނޑުމެންގެ ފިލޯސޮފީގަ، އަޅުގަނޑުމެންގެ ޕްރެކްޓިސްގަ އެންމެ ބޮޑަށްވެސް އަޅުގަނޑުމެން ނަސޭހަތް ދެނީ، އެޑްވައިސް މި ކުރަނީ ޕޭޝަންޓުންނަށް، އަޅުގަނޑުމެންގެ ކާ ތަކެތި، we are what we eat. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ކާ އެއްޗެހިން އަޅުގަނޑުމެންނަށް މި ހަށިގަނޑަށް ލިބެންވާ ނިއުޓްރިޝަން އަޅުގަނޑުމެންނަށް ނުލިބެންޏާ، އަޅުގަނޑުމެންގެ ހަށިގަނޑު ބަލިކަށިވާނެ. ދެން ހަމަ އެފަދައިން ދެން ނިދި، ދެން ކަސްރަތު، ދެން އެކްސަސައިޒް، މި ހުރިހާ އެއްޗެއް އޮވޭ. އެހެންވީމަ މި ދަންނަވާ އެއްޗަކީ އަޅުގަނޑުމެންގެ މުޅި މެނިފެސްޓޯގެ ހުރިހާ ކަމެއް، ހާއްސަކޮށް ގެދޮރުވެރިވުން، އިންސާނާ ދިރިއުޅޭ ފަދަ ގެދޮރެއް ނެތިއްޔާ، އެފަދަ މާހައުލެއް ނެތިއްޔާ، މީހާ ބަލިވާނެ. އެހެން ނޫންތޯ؟ އެހެންވީމަ ރަނގަޅު ނިދި ނުލިބޭނެ. 15 މީހުން އުޅޭ ކޮޓަރިއެއްގަ ރަނގަޅަކަށް ނުނިދޭނެ. އެހެންވީމަ އަޅުގަނޑުމެންގެ އަސާސީ ޚިދުމަތްތައް، އިންސާނާ ދިރިއުޅެވޭ ފަދަ ގެދޮރެއް އިންސާނާއަށް ލިބުން، މީ އަޅުގަނޑުމެން ރަނގަޅު ސިއްހަތެއްގަ އުޅުމަށްޓަކާ ބޭނުންވާ އަސާސީ ހައްގެއް. އެހެންވީމަ އަޅުގަނޑުމެން އުއްމީދު ކުރާނަން، އަޅުގަނޑު އުއްމީދު ކުރާނަން އަޅުގަނޑު ގެދޮރުގެ އަނެއް ޕޮލިސީ އަނެއް އޮންނަ ރޭ އަޅުގަނޑުމެން ވެސް އަންނާނަން އިރާދަކުރެއްވިއްޔާ. ދެވަނަ ކަމަކީ، ކާއެއްޗީގެ ވާހަކަ މި ދަންނަވާއިރު، އެވިޑެންސް ބޭސްޑްގެ ވާހަކަ މި ދައްކަން އަޅުގަނޑު ވަރަށް ހިތްހަމަޖެހޭ ޑޮކްޓަރ ޝަފީޤް ތަކްރާރުކޮށް ތި ދައްކަވަނީ، މި ރާއްޖޭގެ އެބަތިބި ވަރަށް މައްޗަށް ކިޔަވާފަ ތިބި ޑޮކްޓަރުން، މެޑިކަލް އެކި އެކި ޕްރޮފެޝަންގެ ބޭފުޅުން އެބަ ތިއްބެވި. އެހެންވީމަ، އަޅުގަނޑު މި ދަންނަވާ ވާހަކައަކީ، މިހާރު މިސާލަކަށް ވެޖިޓަބަލް އޮއިލް، މިހާރު ދުނިޔޭގެ ވަރަށް ގިނަ ރިސާޗް ޑޮކިއުމަންޓްސްގަ އެބަހުރި ހާމަކޮށްފަ ވެޖިޓަބަލް އޮއިލަކީ ހަށިގަނޑަށް ވަރަށް ގެއްލުން ހުރި ތެލެއްކަން. އެހެންވީމަ ބައެއް ގައުމުތަކުގަ ވަރަށް ހައި ޓެކްސް އެބަ ހުރޭ ވެޖިޓަބަލް އޮއިލަށް. އެހެންވީމަ މި އަސްލުގަ ހަގީގަތުގަ މި އަނެއް މި ގެރިބަކަރި އެއްޗެހި އަނެއް މާރކެޓަށް ގެންދިއުމަށްޓަކާ ފަލަކުރުމަށްޓަކާ ޓަސްލާފަ 3 މަސް ތެރޭގަ ބަރުދަން އިތުރުކުރުމަށްޓަކާ ވެޖިޓަބަލް އޮއިލް މި ފޯކޮށްފަ ކާއެއްޗެހި މި ކާންދެނީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ގައުމުގަ ވަރަށް އަގުހެޔޮ، ވަރަށް އަގުހެޔޮ ތެލަކަށް ވާތީވެ މި ގަނެވެނީ. އަދި ރިސޯޓްތަކުގަ މިދަނީ ރެސްޓޯރެންޓްތަކުގެ ތަންތަނުގަސް މި ހުންނަނީ ވެޖިޓަބަލް އޮއިލް ގިނައިން. އެހެންވީމަ ކާކުތޯއޭ މިކަންތައް ބަލާނީ؟ ކޮން މުއައްސަސާއެއްތޯއޭ؟ އަޅުގަނޑުމެން އެބަ ބަލަން އެބަ ޖެހޭ، ޑިއުޓީ އެބަ ބޮޑުކުރަން ޖެހޭ، އަޅުގަނޑުމެންގެ ހަށިގަނޑަށް ގެއްލުންވާ ތަކެތި. އިނގޭތޯ؟ ދެން އަނެއްކާ އޯގެނިކް ކާއެއްޗެހި. އޯގެނިކް ކާއެއްޗެއްސަކީ މުޅި ދުނިޔޭގަ ވެސް އެންމެ އަގު ބޮޑު އެއްޗެހި. މުއްސަނދިންނަށް މިހާރު އަސްލުގަ އެފޯޑް މި ކުރެވެނީ އޯގެނިކް. އަޅުގަނޑުމެން ކުޑައިރުއްސުރެން އަޅުގަނޑު ހަމަގައިމުވެސް އަސީބް ގަދަ އަޅުގަނޑުމެން ބޮޑުވީ، އަޅުގަނޑުމެންގެ ހަމަ ވަރަށް ފަޓިލައިޒަރސް ތަކާއި ކެމިކަލް ފަޓިލައިޒަރސް އެއްޗެހި ބޭނުން ނުކޮށް ހައްދާފަ ހުރި ކާއެއްޗެހި، ސިމްޕަލް ސިމްޕަލް ކާއެއްޗެހި ކައިގެން. އެހެނަސް މިއަދު އެހެނެއް ނޫން. ހަމަ އަޅުގަނޑަކަށް ނޭނގެ މާރކެޓްގަ ހުންނަ އެއްޗެތީގަ ހުންނަ ކެމިކަލް ފަޓިލައިޒަރސް ސްޕްރޭކޮށްފަ ހުރި ވަރެއްވެސް އަޅުގަނޑު ހަށިގަނޑަށް ވަންނަނީ ކޯއްޗެއް ކަމެއް ވެސް އަޅުގަނޑަކަށް ނޭނގެ. އެހެންވީމަ މިކަން ބަލަން އެބަ ބޭނުންވޭ، ދަ ފުޑް އެންޑް ޑްރަގް އޮތޯރިޓީ އެބަ އޮވޭ. އެކަމަކު ހަމަ އެހެންވެސް ހަމަ ފަދަ ޕްލެޓްފޯމްސްތަކުގަ މި ފަންޑު މުއައްސަސާތައް އޮންނަނީ އެކަންތައް ނުބެލިފަ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެމޭ މި އަނެއް ސިއްހަތާ ބެހޭ ކަންތައް ހާއްސަކޮށް ޕްރައިމަރީ ހެލްތް ކެއާގަ މިދަންނަވާ އަޅުގަނޑުމެންގެ ކާބޯ ތަކެތީގެ ސަލާމަތް އަޅުގަނޑުމެން ސަލާމަތްތެރިކަމަށްޓަކާ އަނެއް ގައިޑްލައިންސްތަކާ އަދި އެހެން ވެސް އެކަންޏެއް ނޫން، ގާނޫނީ ގޮތުން މިއަށް ބަދަލުތައް ގެންނަން. އަޅުގަނޑުމެން ގަބޫލު ކުރައްވާ ގާނޫނެއް ނެތި އެއްވެސް ކޮންސިކުއެންސެއް ނޯންނާނެ. އެއީ އަޅުގަނޑު ދަންނަވަންވީ ވާހަކައެކޭ. ޝުކުރިއްޔާ ދެއްވުމަށް ފުރުސަތަށް. ޝުކުރިއްޔާ ޝަފިއްޔާ. މި އަޅުމެން ޓްރީޓްމަންޓް އެހެން ތެރަޕީ ވެސް އަދި ދޭއިރު ބަލާނެ، ކޮންމެ އިންސާނެއް ކައިރި އަހާނެ އޭނަ އެންމެ އުފާވަނީ ކޮން ކަމެއްހޭ، އެންމެ ހިތްހަމަޖެހެނީ ކޯޗެއް ކެއީމަހޭ، އެންމެ މީރީ، އެ ހުރިހާ އެއްޗެއް އަޅުމެން އަހާނެ. އޭގެ މާނައީ ކޮންމެ އިންސާނަކީ އަމިއްލަ މީހެއް. އޭނަގެ އަމިއްލަ ޗޮއިސްތަކެއް ހުރޭ. އޭނަ އުފާވާ. ވަރަށް ވިސްނަވާތި އުފާ އަޅުގަނޑު ވަރަށް ގިނައިން ބޭނުން އެބަ ކުރަން. އިނގޭތޯ؟ އެއަށް އަޅުމެން ބަލާނެ އެއީ އެވިޑެންސް ބޭސްޑުން އެންމެ ރަނގަޅު އެއްތޯ. އޭގެ ތެރޭގަ ތި ވިދާޅުވި ނެޗުރަލް ތެރަޕީ އަޅުމެން ހަމަ އެ އެސޯސިއޭޓް ކުރާނެ އެ ޕާޓް އޮފް އަޅުމެން ޓްރީޓްމަންޓް ހަމަ. އިނގޭތޯ؟ އަޅުމެން އެކަށް ދެކޮޅެއް ނުވާނެ. އެއީ އޭނަ ވެސް ރަނގަޅު، އޭނަ އެ އިހްސާސްތައް ވެސް ރަނގަޅު، ޕްލަސް އަނެކެއްގެ ގެއްލުމެއް ލިބެނީކީ ނޫން. އިނގޭތޯ؟ އެއީ އެވިޑެންސް ބޭސްޑުން އަޅުމެން ބަލަނީ. އެހެންމަ އެ އަޅުމެން ދެކޮޅު ހަދާ ކަމެއް ނޫންކަން ވަރަށް ވިސްނަވާތި. އެ ރާއްޖޭގެ އެކަން ފެންނަ އަބަދު ބޭސް، ބޭސް، ބޭސް ދޭ ތަން. ދެއްތޯ؟ އެހެންމަ ހީވަނީ ނެޗުރަލް ތެރަޕީއާ ވަރަށް ދެކޮޅު ބައެއްހެން. އެހެނެއް ނޫން. އިނގޭތޯ؟ އަޅުމެންނަކީ އެކުޕަންޗާސް ހަމަ ބޭނުން ކުރާނެ ކްރޮނިކް ބައެއް ޕެއިން އިޝޫސް ހަމަ އަޅުމެން ހަމަ ގަބޫލު ކުރާ އަޅުމެން ރިފާސް ކުރާނެ. އެއީ ހަމަ ޕްރައިމަރީ ހެލްތް ކެއާގަ އޮންނަ ކަމެއް. ދެން ތިބާ ތި އެއްސެވި އަނެއް މި ކޮންބައެއްތޯ މި ޓޮކްސިކް އެއްޗިހި އެނަލައިޒް ކުރަނީ؟ އެއީ އަޅުގަނޑު ދާއިރާއެއް ނުވީމަ ރިޔާޒް ވިދާޅުވާނެ. ދެން އެކަމަށް އެމްއެފްޑީއޭއިން އަސްލު އަޅުގަނޑަށް ހީވަނީ އެކަން ކުރަން އެ ބޮޑީހެން ރާއްޖެ މިހާރު މިހާރަސް. ދެން އޯގަނިކް ފާމިންއަށް އަޅުމެން ވަރަށް އެންކަރޭޖް ކުރާނެ އޯގަނިކް ފާމިން އިނގޭތޯ؟ އަޅުމެން ގަބޫލު ކުރާ ކަމެއް އިނގޭތޯ؟ އަނެކަ ރާއްޖޭގެ އުނދަގޫ ކަމެއް ނޫން އެއީކީ އޯގަނިކް ފާމިން ކުރުމަކީ. ދެން އެކަމް ރާއްޖޭގެ މި ރެގިއުލޭޝަން ގޯސްވެގެން ގޮސް މި އޮންނަނީ ޝޯޓްކަޓް ސިސްޓަމެއް. އެއީ ކެމިކަލް އަޅަން އަވަހަށް ވެތިގެން އަނެކަ ވަރަށް ރަނގަޅުވޭ، ކުލަ ރީތިވޭ. އެހެމަ ވަރަށް ސުޕަރފިޝަލް ލެވަލްއެއްގަ މިދަނީ ފެންނަ ފެނުން އަރާ ވަހުން އެއަށް އެޓްރެކްޓް ވެގެން މީހުން ގަންނަ ގޮތަށް މި ހުންނަނީ. ތަންތާގަ އެބަހުރި ވަރަށް ރީތިކޮށް ލައިޓް ސިސްޓަމް ހަރުކޮށްފަ އެކަމް ގެޔަށް ގެންދާއިރު އޮންނަނީ ކުލައެއްގަ އޮރެންޖް. ތިބޭފުޅުންވެސް ފެނިވަޑައިގަންނަވާނެ. އެހެންމަ ވަރަށް ޓްރިކީ އެ މީހުން އެކަން ކުރާލެއް. އެ ބަލާ، އެ އަޅުގަނޑުވެސް ގަބޫލު ކުރޭ އެއްޗިތައް އެބަ ބަލަން ޖެހޭ ކަމަށް. ހަމަ އެ ކޮލިޓީއަކީ ހަމަ ލެބް ލެވަލްއުން ހަމަ ޗެކް ކުރަން ޖެހޭ އެއްޗެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރޭ. އަޅުގަނޑު މާ ބޮޑަށް އެއްޗެއް އެޑް ކުރާކަށް ނެތް. އެހެންނަމަވެސް އިނގޭތޯ، ޝަފިއްޔާ ފާހަގަކުރެއްވި ފަދައިން ގާނޫނުގެ ތެރެއިން މި ކަންތައްތައް ނުކުރާ ކަމަށް ވަންޏާ މިކަމެއް ނެތް ކުރެވޭ. މިހާރު އެޗްޕީއޭއާ އެފްޑީއޭގެ ގާނޫނުގަ މި ކަންތައްތައް ކުރަން ޖެހޭ ކަމަށް ކަނޑައަޅާފަ އެބަ ވަރަށް ކުރީއްސުރެ. އިނގޭތޯ؟ އެކަމު ކޮށްފަކައެއް ނުވޭ. ހާއްސަކޮށް އެފްޑީއޭގެ އުފައްދަން ޖެހޭ ގާނޫނުތަކާ ގަވާއިދުތަކާ މަޖްލިސްގަ ތާރީޚު އޮންނަތާ އަށެއްކަ އަހަރު ވެދާނެ. ހަގީގަތުގަ އެއްވެސް ނިޒާމެއް، ނޭޝަނަލް ފްރޭމްވޯކެއް ހަދާފަކައެއް ނެތް. އެހެންވީމަ އަޅުގަނޑުމެން ޑިމޮކްރެޓްސުން މި ނިޒާމު ރަނގަޅު ކުރުމަށް ދާއިރު ތި ވިދާޅުވިހެން ގާނޫނީ ގޮތުން ވެސް ބަލާނެ. އަދި މިހަތާ މި ދެއްކުނު ވާހަކައެއް ގޮތުން ސިސްޓަމެޓިކް އެޕްރޯޗަކުން އަނބުރާ ނާދެވޭނެ ގޮތަކަށް މިކަން ބައްޓަން ކުރަން އިރާދަކުރެއްވިޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ކަނޑައެޅިފައިވާ ވަގުތު ހަމަވުމާއެކީގަ މިއަދު ނިންމާލަންވީ. ދެއްތޯ؟ އަރީފް އިންނެވި. އޯކޭ ކަދާ؟ އަރީފް އިންނެވި ވަރަށް ގިނައިރު. ފުރުސަތު ދޭންވީތޯ؟ އަރީފް އިންނެވި އަތްޕުޅު ނަންގަވާ ވަރަށް ގިނައިރު. ކޮބާތޯ އަރީފް؟ އާދެ، އެހެންވީމަ ނިންމާލާނީ. ދެން މިއަދުގެ މަސައްކަތު ބައްދަލުވުން މިހާ ހިސާބުން ނިންމާލާނަން. ހުރިހާ ބޭފުޅުންގެ ހުރިހާ ވާހަކައެއް ވެސް އަޅުގަނޑުމެން އަޑު އަހައިފިން. މިއަދު މި ހަމަ ހިއްސާކުރެވުނު ހުރިހާ މައުލޫމާތަކަކީ ވެސް އަޅުގަނޑުމެންގެ ސިޔާސަތު އެކުލަވާ